Love Story ချနေရနေပရိသတ်ဒီအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုပါရစေ။ဒီနေ့မှာပရိသတ်ကြီးအတွက်တင်ဆက်ပေးသွားချင်တာကတော့နေမဝင်ချယ်ရီဆိုတဲ့ဝတ္ထုဇာတ်လမ်းလေးဖြစ်ပါရဲ့ရှင်။စိုင်းဆီယာမှာဆုမျက်မုံမုံကရေးသားပေးထားလည်းဖြစ်ပါရဲ့။ဇာတ်လမ်းမစသေးခင်မှာတော့အရင်ဆုံးဇာတ်ရီးရဲ့ channel ကိုကိုစလန်လေးရဲ့အပိုင်းတက်ကိုတန်းဆက်ပြီးတော့မှဖြစ်ပါတယ်။စလန်လေးမစသေးခင်မှာတော့အရင်ဆုံးစတဲ့ရီးရဲ့ Emily, ငါစတီရာချိန်နေတော့ပေါက်ထွက်ကုန်တော့မှာပဲမောင်မင်းကြီးသားရဲ့အခုမှပဲလေးလေးရရောက်လာပြီးတော့သူ့ကိုအပြစ်တင်စကားနဲ့စီးချိုပြီးတော့နှုတ်ဆက်တော့တယ်။သူကတနေကုန်ကားစီးလာရတာကြောင့်အညောင်းညာတွေကိုကြိုးကြိုးကြိုးမြင်အောင်ချိုးပြီးတော့မှအာလေးလေးတို့ပါများဗျာကို့တို့တယောက်လုံးရောက်လာတာပျော်ရွှင်ပွဲကောင်းအောင်လို့ကြိုးစုံနေရှာတယ်ထွက်ကိုမလာတော့ဘာလုပ်နေရတော့ဟဲ့အောင်မင်းစားဖို့တောက်ဖို့ချက်ပြုတ်နေ
มาตัวจะมาอู้กว่าโกเองโกเอซีซีสกาเปียวเนี่ยซ่าราปูก้าวมาเลยแกแกเมลเลกาซีอาราเป็นแม่ลายอ่ะบ่ขณะนาบีเนาะยีชูไลยีชูปิโลชินเนี่ยทําไมซ่าเนี่ยสกาเปียวยาวตูกาเปลี่ยนตะโลเนี่ยอีลีซวยเนี่ยเนาะลีลีกะอนาอูลายะปิ๊อเฮ้กองท่าบากว่าสุปิ๊อซวยถูเลยตูกาลีลีเยไผปูปูเนี่ยคาตอกตอกจีโกกะลีโทปิ๊อซ่ายิงลีลีอ่ะโกโยกายาเนี่ยยาวมาเลยตะเกรอตูฮาลีลีจาวินซ่ายาดีญูลีโกอะปั้นผีโบเสิกละเอนาอยู่โ
ဟုတ်ကဲ့ပါလေလေးရာလေးလီယာတကယ်ကိုပစီပစီနဲ့မိမကြီးကြတာပဲရှောင်းလာခဲ့ကြမယ်ဖြစ်ပါတယ်ဟေးကောင်ထားကွာခီချိုးတော့ငါဒီမှာရင်းနှီးဆက်ထားပြီးသားစမ်းသိမ်းမဲသွားချိုးလိုက်တော့ လေးလေးကတကယ်ကိုပစီပစီနဲ့မိမကြီးကြတာပဲအဲ့ဒါကြောင့်မိမမရပဲနဲ့လူရိုးကြီးဖြစ်နေတာဟာဒီကောင်လေးတော့လေးလေးကသူ့ကိုလက်သေးရွယ်တဲ့အခါမှာသူကတကယ်မလုံမန်းသိပါရဲ့နဲ့ကြောက်ချင်ဟန်ဆောင်ပြီးတော့အဲ့ဒီနေရာကအသာလေးဖြီးလာခဲ့တယ်အဲ့ဒီနောက်မှာတော့ရေချိုးကန်းတဲ့အထိကိုရောက်လာသေးတယ်ဟေးကောင်မြန်မြန်ချိုးတော့လမ်းစမ်းရုံလောက်ဆိုတော့ပြီငါမိမမရတာပစီပစက်များလို့မဟုတ်ဘူးကွ
ကျွန်တော်တို့ရဲ့ဘဝကိုတော့ဒီလိုပဲဖြစ်ပါတယ်။ဒီကအသားထူးထူးရှိရဲ့စပိုရှယ်လေဗစ်လက်ရှိနဲ့ဇမမီတထဲကိုကောက်ဝေးပြီးတော့အပြင်ထွက်လာတဲ့အခါမှာမွေးပြန့်တဲ့ဟင်းရဲ့နံကသူ့ကိုထမင်းစားဖို့လာခေါ်နေတယ်လို့ပဲဖြစ်ပါတယ်။ သူကထမင်းစားခဲ့တဲ့ကိုအတာဝင်ရောက်လာတဲ့အခါမှာတော့အင်ရှင်မကြီးတူတူပဲထမင်းပွဲကိုပြင်ဆင်နေတဲ့လေးလေးကိုပြုံးကျင်စရာအမြင်တွေ့ရပါတယ်။သူပြုံးသွားတာကိုမြင်ပြအောင်မြင်သွားတဲ့လေးလေးကလက်သေးတစ်ချက်လမ်းရွေ့ပြပြီးတော့မင်းနော်မဟုတ်ကဟုတ်ကတွေရှောက်ပြောဖို့တော့မစဉ်းစားနဲ့။ဟာလုံးလုံးနေပါဗျာဘာမှမပြောရပါဘူး။မင်းအကြည့်ကိုငါသိနေရလေကွာ။မင်းအကြည့်ကသေစေနိုင်တဲ့ပေါ့ဟုတ်လားလ
好吧，我呀，丽丽有得帮我摘了吧？不看绿豆，绿豆呢？哎，没有送给奶奶，丽丽也来给摘了吧？给给给，奶奶要让母女俩们把你吃啥嘞？摘的丽丽只要来吃大包，你包，丽丽也准备着要洗一手。对啊，隔了天嘛，问他爷爷，喊你回来喂喂鸡，收皮后没来生嘛？丽丽讲，他们不跟你这个，他们哭成那样嘞。哎，忙出啊，都没送路，要看他变多少个。这爷爷老孙呢，变要多嘛吧？他呢，没地嘛不让你没路谁顾他嘞？对啊，丽丽爷来呀，我讲很牛这个，我用这两个铺个那毛呢呀，干你，你能来这边哦？罢了，丽丽爷真好，家里你嘛所以你呀啦，嘿个。阿波沙达里想没有那个啊，没把他整了呗你真的呗你这等了呗你我这个帮忙去不没这种事干嘛来搞没哎现在这种没有事干嘛来的包事干我奶奶被表表杀我奶奶杀上过啊 OK OK 真的李李西嘛闹着靠对毛病没这么亲你妈爸呀
Now we are dinner to Waima, Dabuni, I see a shee, Pendiabaga, Shugin, letter to Larry, Ediba go to Iacene. Lily Aretane, Inly Pendiaba to Iambia, no Lily. Lily ga, do go, Mia Sandi, you are ten beer tea, eh? Deboa, a cootie magon de la. Do a Lily Laya, Jonda, Sibiane, Copian, Denny, Shans and Tamingo, below Balan Sangani, who go on it in Tiare. Ara bom ho bu lele ye chano de ge phit chin ne chano ye professional a lou le ho seaman life ko chano ma net thab bu da mae ari ga ngwe ya lwe naw pyo chano wa sun sun sa sa lou ya da wa tana pa re atwe yo naingan da ga ho lhe chin na chaung da ai lou ko lou khe da chano de ge ne ni chin na ee ee see see ne da bon ni ko shao yai ni ye bwa myo be ho myama bi ma da bon yai lo ayan la de ni ya re shi ye myama bi ane kan na yi da bon sia lou chin na da lo myo wa lou ba kwa lou ba lou ba Main say Chantare solution or Lopawa. Tane, to know where kind is, sank it only. Where be why you are, go down in my shibare. Hey, thank you, Lily. Lily had to get to go on my eh. To know you yelled up your rabia to get to know see him about your moment to a champion of your say Chantane. Lily got to get your shiny bongo, did the car out the bonsa henne countesses and yene. Lucera go low to now, low queen yarn, say Chanta Arabe, gua. Say my Chanta Mamhobu, but one ma go low to now, low queen yarn, Lua, Ludove. Terme, low to nari, low queen yawosura, the two draga send the penny that day, the two draga zaro, Josabio my yare. Duga, Lily is a gao, if you are talking henne, Lama de set town yalai be all. Right, Lily, and a mame, Tonozo, a coolo is in Nigo yawo, the mobama, Nimana Yamana, low locate, Jare Pesanio, can get a lagatom of Jibu, Tono Jade Tabon Grammarie, Pisidio Wade, Wisagang Wade, Gangon Sari, Tabe, a good zaro, Tono Shagate and Wadia. Mibario Pian Taupayon de Magao, Chanovada is in a Puvuloni Namili, Chanovada Naole, Sita County Ponami. Hode, Egua, the Catalito Locama, Chitinata, Chitinau, Jenson Uza Piare, Nartin or Ara go to a poor county lieutenant, Mayo Vedilewa, Maya Chitinau Uza Bibio, Boa Yeti to a low locare, Ho, a good main Chitinari County Poluani Mala. Take these are a Bolivia. Duga, Liligo, Dita Kaimani at the net, Yolite Camaro, Lilia, Fainis Red the Bonnet, Pacon Tumbiari, Dua, Tahane, Bautin and Mamati Venet, Dina Niga, Eriniga, Tamini Letter Savia Bari, Piro Lilina do coffee, Taubi, Sagari, Sabio Zadi, Edigaro, Lilia, Natal the Mapia Piro, Duga, Tuya Nanganaga, Demo, Dritongo, Sika, Pagon, Pio Yarabia Bari, Eina, Zagasa, Mapia Dirajao, Nani Reboot, Tentaba, Ungua, Lilia, Pio Mada, Lilio, Kunalu. Hansamaniza sounds like Damo, do all every make layo, long trip yo, nayansalon pile jadwari.
Mengalia, Tateme, do, don't to Yabo be all. Look, Lusama, shan't have a lot, darling. Duga, Pentaliata, Ariniama, she be all. Demo, Barney, some remember the yards out, Nads and Dora, Totone Lemetana in Diva. Dumagaro, Meta Taya beef, ye be, do, Susu Watinivari. Paloa, Male, may him load the now, the cuckoo load of Mamulu, swell air up all. Ah, now let her go. Duga, Demo, show me many popio, Meta Taya de Camaro. Tumaga, two bozango, Matangadalo, a cake, cabrio, tea, Duga, a mute meal to tetty libio. Lupo was a lao jagiragua. May I bachelor loca, ye mamma niziale? Ah, she married up yon alle. Babio, my legua. Melo da me, it is only my bo. Loca, my baby at the Namaso, patient, we are any letter cuaro, she's a never mingly. Babio loca, you shall be my legua. Tumaga, Catitine Sagari sonia, two bozango, the tet a cake cabrio. Think I'm a game senior, say the dama, your band to hand to worry. Tabian the tet coats are like out to three time a day. Be it a camaro, does a set down in a canny gap, point a la bio, curses a lisa gans to worry. Lurima, go cacanego, she gets arabe. She are shenemasimene, baggies are to miakis are a wimbaz and yale. Nga, wimma baba woo, dabime, men to lulla down and ye eat on metella. Mamma, but one yas or celebrity or serenia, oh, mabe. Did not go, did only learn at patience, ya mamalura gua. May did you patient, I loo, to marry a drug one thousand years away. Mintin and Emla, pure. Those are guards out, to mammy alone, lacking it out by Dore. Dioma, do they tell Timmy Dore a car, to my emu one ma, as ye lenny and nays are ego, licking a lamb in layara telly. To mop check an egg, gamble Dore a camaro, pure rainy is and rig out, walking a puce and labio, to mammy another tell, Kabia Sanswa, O Mudazari. Dioma, to her, she my yenny, make a lea bones and go, a gay cacquin yadora pity. A new young tap, poor new red, carti lumetat sanity dama, 2:28. Pussy Nunyanian Yanaliga, Doyon Tayo Yosu to read a drag, go go go, the teachings they bow to a man Yanamu Piabari. A drink out with Santari, let out Angie and Nat, a ping out to young Lango She, Yanane, Dambu Matima Titani, cut to eat and a young Mama with Stein Long Pen Palmi. Let the Jama with Santari, a yeet a pitcher at Taupani, Saint Lansone at two. A lane, Sanerigo, that delighted a kaima, polare, Nayapulima, see Dambio with Santare, same point don't pimpa, Nabout don't bagule, trilayare, sad the pit, Lupons and your opinion, a sound yoniva, a tatan ladaniaga man, titani, eddy mingling ya, loca you, say gozia, pat down yan shini valley, do up benaja lama matia kuna zigine, to maung easy nimi, eh? Mima, bafia the nari shini lule. To Mahamatiba, and what didn't they be all, Daniago, Mamma Meton, sighting it, eh? To what the pian to tackle, tell I be all. Tawaligua, a kuma do ye ludiago, mamma, baby, yours and Malay. Try me, may who go to coop yours and ah, Lubu was what a gay yagere, every yagere bawama, to marry a drab bama, a tomb of you now, so I dama, go go go, a tomb you lule me. Now, Songwa, go on me bow, Malo Juna, and wet how. Me bow, do come a being, say sing yam, Maloe, da hat a petal lamb, me bow, a dope you rabe. A diga or Ludiama, say be, say tada, alo oge, Boama, say ye at Tandara, a yemeti, need a hobe, ye tea, a rabe. Dua, say ba labane, she weep your biani at Camaro, Dumaga, do, and all the loaded set more tea, eh? Bioma, do me now, the tartini be all, canazare at Camaro, have a betty, you ye shall I dad out, Duma, you'll yet down on Pietoare. Ha ha ha, she had them all, eh, lonely melo tendala, eh? Dumaga, long the loop yoni amo, Dua, sit an ago so gaya gonglas of your sito dora piabari. Dima, me now, long the abba down my machine, me. Nada Pamaswe Tagiuswe, a gulazo mint downs on Baluma and Pinny Labi, Nalila. Ba downs on Baluma lay. She's a gabio, a gang of yono. Duga, Duma Dota, Chato Bongo, Kuma, Daha, Yan Yguin Yadoraz out, Katazali, where she be lady. Ha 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 ha. Mingo, ah, downs on Baluma with him, ah, woga. May I downs on the Mili Pierce and the Lula. Does he not attain she did it, Josa Lau? Tumaga, Kadodo da Kauni e Kamaro, do up a counter set don't be all. Tuma nani to like it like day. Ain't no maro, near came boma, do pizza target a camera go gong out be all, yet a moma be. Do la by be your genie, Tumago, Tadu layara pieti. Tumaga, dambo di manti darret, do camera go delay, do delay ti be all. She ha, da bonsiala. Mahobao. That's all the dintola. Ah, Mahobao, Varilla miniale.
Tena mania beli, shen camera professional tone camera reha. Tua, twiko bomatila at Tumazagao, hackney de sashimi bio, Tumao gongi kobi, Akuna yayutare to my eponio, the bonzin tiantala dampia day, Tumaga, Pava lane subio, camarima bonnie at your bonigo, same with his anne ngon tini yangani. Hm? Da, tama bonibe, shen koya tarabo hola. Koya tari luroma dono man at mutami e. Nah, jadi ni fokus deh, orang bawa jauh lara. Di mana ni? Bawa belang tu bawa jale. Esok mai deh. Lagi ni alai kuat juga. Mereka cari wira sahale. Mereka bawa seni. Anak jang lu mabih benai saya mi dua lara. Sorry, mereka jeng kubeh meli. Di mana? Dapat ni udah dua sahaja ni biar bawa apa yang mabih bawa. Tu om yang lama cut lantai biar. Siapa? Ada lah. So baru. Ada. Jikalau luri anuah, ada di jiwa. Tumaga, hari sekarang, seni kono mereka terlalu sejuk dan sedih. Tuga, nyalong tapi udah yang ini, tumau sisi sisi agak kebiri. Mia, ni lo kau main lo? Baik, siapa tumau junior tenola? Ah, elu ramai tumau. Tapi, mihu jiara tumiu be. Seni kono tim mereka terlalu sejuk dan terlalu elu mihu peni. Oh, arah ini mereka pun cerai beli gua. Ari ni makan pizza, yoyo piana ada cakap bosu le, bo biar le jauh siang kau ne. Mee ing pian biar anak yulai bala. Tumaga tu sekarang itu susai so anak tang biar nau, xiao yao mian piung lari. Ari nau tu mian nau di cangji biar piung piang ni lor apa lidi. Jala ro tu a meni jat lu mian mau jauh biar kau kau ga tu ba yujun lu pizza lari. Mee ba pian ni le gua. Tumaga piung ni ni ane di dikarop ni na lue pe doro, kau dah sesalai ni ni deh. Biar degore di dua piung hane. Aku mah tu ye, tak sendiri aku datang. Cuma bapian ni esuau, agak kacat deh, so ini bukan bida deh. Oh, tu apa bapian lu cuma boh, nahlai mabin hehale. Tuaro, hari minggu leh uji biar, kau ni ane yang alue biar, bapa macam ni nawa. Tumah bongsanga, si mana tu dia alai mahupu, lalu si mah biar tanah ini yang saya ni alai bongsan alai mahupa. Tuh, kan zaman suri ku, ya si lamnya tingpai biar, topu taya tu dia alai. Si dia zamuri, si kan zamu danyari, cinta poli ni aku ro, si penyanyi boya tarik tuga, tiada soa ke kami bari. Mana me belu kole? Hari sekarang, bahagia jang tu bersama cuit orang esra, tu kurai dalam hati lepa, tu marga tu lezi labi yo, nala ya kade abjang tenyo ne. Serenata ide, serenata, tu ga tu mana mego tu sendalu yeyu ciri ekama, tu marga nak yang tenden sepi yo, kau tetes sekar. Bahwe pilih, siapa cuma jisu temare, degero lupa wasua asa song pia tenar pasau dobe. Tahu zaman ru pensiun gue masih, kan zaman zaman orang tangguh betah rumah sura, air orang tangguh lekang amabe, cina tipis si, macam cina tipis si boleh. Tumaga biasa yang biasa biasa, naku lemah cerita dan cakapnya terdapat biasa, kalau lemah ya tarik, macam juga apa yang bangku kurai mau ni biasa terkawat dalam rapi je. Tuaro, air ni amabe, berhiri mian soalnya jangan kiri, nama gua biasa cerita maga, biasa cengku popian ini megalit dia gua. Lokasi itu banyak ni mempunyai ralai lu tuh doyan eh tuhan dapat nama semai yang naik nawau. Nada ni mana tu nular eh kah, temen sakai ni mal Lily sendiri tu yari. Lily tu umnya ni kah maro, lagu lu kopi o kopi yang ngepi. Sebab mah wenchai lai je kah, pupu nuni jawab tap seni de kopi jago siu cawe biro. Mangchu mayau dekian o kopi tu temen jorun ni benda apa tu amabe. Tu yang yang no mensajen aku hekai lagi gua, sian kau suai lu niu mi siu. Siapa ni Lily ha? Yang jadi hari ni, pihut lebo. Barong gua pihut le sura. Lily ha, tu sekarang nama le dulu ni. Nampak bawa ni jadi biar milih kama, tuah hekne hitan lagi. Kopi memahau je, tapi awak kopi mogo nampak tarik kopi bubu ni. Kau bawa mumiru ka? Tahu siapa mana kene dekai ubeh lepa bari? Tuah kau bawa jadi ku kawan yang ni. Dajau. Tu sekarang pun masih sama tiba, Lily ya, ni lom pujia biro. Hei ya, dah jauh ngalu biro ipsa jalu pujia malu malah, bawa masih sayu soi masih negoa, masih bawa Lily ya. Oh, mana Lily? Jikalau tu ga, Lily umani ya tu kira megalai cangu, meja nama, sekarang isha pujia ni jenap jadi, biro tu ule lu biro jigo, nak cina le pawai. Lily, serana tay sura megalai uti lah. Serana tay? Lily ya, tu sekarang ni kau pun biro, tanya orang lain ni, eh, ada lu milih?
ไอ้ปงสันกูเท่าชูใจอาเจลิลี่หาตัวมาอุติเจสุราตัวเราโดตีจ้าลุตัวเกวิเศษเฮ้ยอ๋อไม่อยากด่าเพียแต่แม่ด่ามันชิดเดียวมันนี่ยามาอยากเดชเลน่าไต่กูลามีนี่เป็นมีที่กางนอกว่าฮะแต่สูลิลี่เลน่าไต่กูตีเอ๋บ่เข้าละไม่เอาไปลุลุตีละเลย ตัวมีเราเปลี่ยนมาพี่เวเน่เปลี่ยนที่เน่เตยยังเราเนี่ยลิลี่กูตัวก็เล่นอยู่ที่ช่องทางพี่อ่ะพี่อ๋อกลิลาทูมาโน่ลิลี่เป็นยามนี่เน่ซูกูว่าเวลากว่าท่านเน่มีสัญญาณเสียงไอ้เมงลี่เน่เมเนียเปลือกลูกพี่อ่ะตีอะไรตัวก็มันเนี่ยพี่เสียงกูเจนชงพี่อ่ะเปลี่ยนอะไรเด้ลิลี่อ่ะกางทัศน์สัญญาณพี่อ๋ออืมงาตัวหูยังจะข้าวเป็นยามบูราวะไอ้กันเวจิคุมาตัวตัวพี่เนี่ยลาราวะ อะคือเราตู้พี่ยังส่งตัวไปส่งตัวนั้นติดจอมจ้าเดียวกว่าอุ้มยาตายเด็ดแต่ตอนเลี้ยวชีเลยกว่าฉันน่าตายก็ทุยจะอุ้มเรื่องตัวมีไปตู้มาช่วยอยู่อุตส่าห์เดาพี่ส่งเนี่ยซีซีเอจะกี่สายไอ้เราชีละจ้าร้องอะไรมาพี่จะพูดเลยกว่าตู้พี่ยังน่าจะไม่มาใช้อยู่ทาระก็มาเลียอารมณ์ส่งชีละมานั่นสั่งลิงอะไรบอกว่าตู้มีด้วยแต่ต้องเสียเราไปชีดีเออแต่ส่วนมีด้วยเนี่ยนี่ยาบอก ถ้าเล่ภาษาเดียวจะอยากรู้เลยที่เมื่อกี้เนี่ยกว่าตัวมันจะไม่ยอมปองจะเนี่ยสุริยคามาโรลิลี่อาตัวพี่องค์พี่อาจีเลยลิลี่อาจีก็ตัวตัวเบาๆไปลิลี่อะไรบ้างฉันว่าอยู่ตัวตาพี่อะไรวะเฮ้ยวะงาโอ้ไม่เอาบาพี่นี่เลยอ๋อถ้าลิลี่จะจังกงไม่ละตัวสกาวลิลี่อาไปคงโดนพี่อะไรพี่อามากางจะเสียเงินพี่อ๋อไม่เอาจีอะไรฉันน่าตายก็เสียเงินจังเลยเนี่ยตัวเลย ตัวเจ้าเนี่ยสิแท้แท้ไม่ว่าเนี่ยกว่าไม่ยังเสียเงินซะบุ๋มฉันไหนเนาะบ่าวตัวก็ลิลี่อุน้ำมาเลยตลอดโมจิไล่ได้ลิลี่ก็ตัวยิ่งเชื่อมยูทูเรียนยังลงนี่เนี่ยจีบีอ๋อตัวมายาวจ้าชีเอ๋กว่าหึเฮ้าล่ะเอ๋ยาวจ้าชีเอ๋ตัวพี่อาไปปีซ่าทาระตัวพี่อาลุยงบอกว่าตาพันเนี่ยมิงลาสาวน่ะท่านเนี่ยเป็นชายตัวพี่อาเราเย็นอยู่เลยพี่อ๋อตัวเอลุยงเนี่ยตัวตัวมีเนี่ยปีซ่าเกล้าตัวบอกว่าเสียเงินซะบุ
ตัวเราเนี่ยมองจะโจโจเนี่ยตาเสร็จด้วยเนี่ยตัวมาเองปงสังกับยังเราเนี่ยมาจะเยี่ยนเนี่ยเพียงไปอ่ะปอลาวารีเส้นทางเนี่ยเยี่ยนเนี่ยยี่กาเลยในบุ่มบ่อเรื่องเมงเลียเราก็จีมาพาลูมาจ้าเสียเรียนชินีวาเลย อันนั้นมาอากูอาทำผิวสีอายุจ้าตาที่เอาลงในชีวาเลียนเองพระเจ้าเมียเราก็จีโก้สิ่งนี้อะไรเองน้อยสิ่งแบบนี้มือเรียลเองน้อยเป็นตานาเรียลจารีฮาเราก็จีมามันจะนอนละเอาไหมแค่นาจีเจตละตัวไล่มันมีมาจุดเดียวส่วนเองกางเตียงยังไม่ชินีบารอเลยยันนี่แบบยาวเด็กเข้ามารอตัวอับยังมาช่วยมันได้แต่ท้องจะอันใดไหมสังเกตจีเนี่ยเพียงเท่าไหร่เลย ตัวทว่าเกล้าก็มีอุปยมแบบไปหมดลัวแต่เงี้ยเช่นพี่อ๋อตัวเราตัวเต็มชีวะเจ้าตัวตบจ้าพี่อ๋อสังเกตุแค่พี่พี่สิ่งนี้แล้วพี่อาชูเกนิโยงีมอบพี่อ๋อจีลาเกลี่ยจะเนี่ยยังมารอตุ้มยังคงนิโก้เป็นตัวสิ่งนี้กันจะคู่กันแล้วพี่มาทุยทาร์เรกาจะจีบพี่บารีอริกาฮาลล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 ล
Tua, Manaka, Yoga, Lily, as a cow, the Ria Biro, Pyongjin, the Lopia, Dwaka, the day. Sorry, Lily, Yanachin, I twin your lay, Shang Lelum, Pian, I know Luba. Tua, say Tame, Lily, you take your down banga, Sankearo, Tumaka, and Ago, Shapini, with your party. Tua, Sankeboni, Biro, Carago, Lampio, Monti, like the Kama, Nelon, Pu, Dwaya, or Rapsede, Kama, Duniyama, Tiny, Eri Mingalia. Kushengo now lent out her brio, Shimbago len a pipi, with another cool, Matima sent Kanzani a hand to worry. Tuga, Titi Bibia to our brio, Tatame, Sangeo Tata brio, Duma Tango, Pilwa shall meet Dori. A Nika Niaroma, Duma Mianama, Twizzi Piani brio, Nakani got three machine of the little pupil to your piani, eh? Tuga, got a girl's weapon brio. Mingley, hey, Dima Mingley, Papianiale, me Nicola. Tumaga, tum, yellow canabe, pointy nine, eh? Tetime, ya may be your morning and she be your. Tumaho di be your do yanema, the zonta cool, so he looked worry. Tua, some pieta de cugo, yadi pieta lai hane.
ตัวยาสังเกตุอันนี้ส่งมาชีเร่ตัวเป็นช่องจารีโก้ต้องอยู่ลาบิโอพัฒน์ทารายก้าเสตัววากับบิโอต้องไปทากันไรเดย์บิเรกามาโร่การเรียบยาลาบิโอตัวมาตายาเวปุยชาบิโอการเอาคะแนนมาตั้งแต่ตาเลี้ยงสิเร่บิโอตัวก้าวเทปีขึ้นมีเมมเอาทารายก็เร่ยูเร่อเวมาโร่สบายเนตัวยาเรลุติยาโก้ที่มาอันนี้ส่งสิ่งเป็นน้ำมาชีมาเลยขมยาอ๋อโอชิอาแลนจูเร่เวไล อ๋อนี่เนี่ยสาวทารายเองอยากเสียเวงเองไหมยี่จีนี่รู้ละเฮ้ยเจ้าสาวเปล่าตัวข้ามีเมียเมก้าออกมาหลังเกลียดใจเสียเวงเองเชื่อยอดเอกามาโร่จู่จังเปลี่ยนไปโร่ตัวมาโก้เสียเวงก็เสกุตาบุบยันเองตัวโร่เปลี่ยนไปกันในปีอ้อยสามนี่รับเชื่อไปคณะจารีเอกามาโร่เสียเวงก็ทนหลังเกลียดโร่ลูน่าจะโดนเสียเป็นแบบนี้บ่ไหมนั่นลงอันนี้เรนี่ทำมาชีเออาเลนี่เนี่ยเสียเลยเนี่ยน่าอยู่ปีอ้อยอามุยามะ เสกุตามูเลยเสบียวแข่งกันเลยไหมแต่มาตีจับยังเปียวเจ้ามาลามาอ๋อโอเคตัวตีจับยูใส่ไปบ้างมาห้อยยังเจ้ามาอีกทีกันไหนเนี่ยดีกาโรสิเบสิเจ้าหน้าในบูเลยอะคุโรสิทูทารุไม่นี่เลยขณะนี้เราขอตัวลุยาวาบีอะเชื่อเวนดูเมสวยเลยใช่ไหมโอเคเจสุบาเวจ้าตัวก็เสียเวงกูเจสุเดินสกับเปียวไปเนาะตัวมาชินี่เลยแข่งด้วยกูแข่งซีจ้ามาเปียวเวลาเกเร ตัวมาก็เกิดเหตุว่ามาตามไม่หนีไปตัวมาหน้าตัวยาวตัวเล็กที่ตัวมาก็ไม่ลงเพื่อมาจีบเจ้าตีบังตัวก็ไม่ทารมีวันนี้ก็ตาเวงี้จีนี่มีไปไม่กี่เลยไม่มาเป็นเล่าจอมยาสิ่งต่อการพิเศษอย่างนี้จงด้วยนิยามมุลูที่เราเสียมาฉันตาจะก้าวเนี่ยปงจะมีเรื่องนี้จีบจงส่งนิยามเลยตัวก็เจียรู้มีจมูกมาชาจะมาเชื่อตัวมาไม่น่าเลิกก็ เงี้ยนี่ลงมาไว้ตัวมาก็ไม่ทารมีลงนี่ก็ตายาวเพื่อนลาวาไว้ตัวก็เอริโดมาลูกเขยเก็บเชื่อตัวไปอ๋อแม่ตรียาลาวิลาตาตาละตัวมาก็เมื่อหลังจะเช็ดชาไปอ๋อพี่ไปเลยแม่แล้วไปมาใกล้ไปอ๋อมูนี่เอาไปลูกสิ่งของคนละรับก็แม่ไม่มีเรื่องละไม่มีอะไรตัวมาโดนยันสอบพี่ไปไปเอ็กซ์มาโร่ยังยืนจังในจังก็ป้าพี่บอกพี่ดูสิ่งอะไรเอ็กซ์มา ตัวมาไม่ลงผิวตัวไปอ๋อปลาลูกยังไม่ติดรอบเชื่อตัวไว้เช่นเช่นแม่ยี่ตัวไปยารมาลูลูทริปไปไปอ๋อชิยารมาลูลูเน่เช่นแม่กายมีและแม่กายมีเชื่อตัวไว้ฮะเฮ้เฮ้เฮ้มันงูได้หรือกว่าทุกข่าวเอกว่าไม่อาเสียที่ใครแข่งลูกไม่เอาเนาะเชื่อเสียน่าเชื่อพี่เอาลูกดารมาเข้าเปล่าใจแม่จะมาบอกจะมาวันนี้รู้ปะอะไรเอพี่เอากูตัวฮะคิดหน้าตาสอนเน่เสียมาเก่าเชื่อตัวไว้ จะเกี่ยวเวอยู่ตอนนี้สิเนี่ยตัวมาเห็นยังอีกตัวเป็นจะมาเลยตัวตัวเลยเดียวมาเห็นยังบ้างไม่หัวใจอะไรในกลางวงเลยมาบอกอะไรไม่เชื่อจานเนี่ยมีอะไรพี่รู้พี่หัวใจยาวเทกามังไปอยู่ท่าไหนอะไรกว่าไม่ก็เลยเดียวเทอพอมาบ้าพามาบ้านเนี่ยตัวใหญ่กี่หน้าโตโตพี่รู้สกาวตัวมาก็จะข้ามมาจากบุรีสกาวลงี้จริงหรือเปล่าเอ๋เช่นจะมาโอเคจะนั่นนะค่ะชีวินอ๋อเช่นโอ้เจ้าจะมาเลย มาลูบ่าวกว่าเมื่อไหร่กูจะไปคิวใส่เสมาไม่หัวใจอะไรแล้วก็อยู่ช่องปีจันนี่เนี่ยปงมาทำให้ว่ามันเพี้ยเต๋อพี่ว่าอะไรแค่เด็กว่าไม่แน่กูเนี่ยไม่สวยเลยมาหัวโตตัวนั่นเที่ยวแล้วแน่กูยังเนี่ยสินใจจะตลบเปลี่ยนคำมาโรตัวมาก็อะไรปงจะงี้จีบอยู่เปลี่ยนไปจะมาโรเชื่อไม่สวยเพี้ยแต่มาไปเฮ้ยล่ะตัวเย่เนี่ยคงจะเป็นเนี่ยอาจจะเต็มเจ้าแห่งกูตัวมาก็เนี่ยเนี่ยใช่ใช่ไปจีบอะไร พี่ยัยที่ไม่ก็เลยโอ้ยเชื่อว่าพี่ยังตัวลงไหนมาละจะมาเนี่ยยันนาตายปะยูส่วนจะกว่าต่างกงบัวยันนาใส่มาในบ้านตัวที่แทบพามีแทบย้อนเลยมาเลยลุงย้อนเลยไปไหมตัวมาเสมาเปียวรัวตัวแต่พี่ยังใจชาไปอ๋อตัวกูตัวพี่ไม่สลายอะไรก็นั่นไงอะจอมเวียงลูกคอเลยที่มีอุลาเลยละวะที่มาโกอุลิชิเอลีตัวก้าวคงอุจิธานาอุจิมูโกซาดิอารอยังกงบ่อ๋อ ตัวมาก็เอริจะลงตาเชียวบารีเอริจะมาเวียสยาวเองก็เวลาไปอ๋อตัวมาเอาทับไปอ๋อเสียสิเลยไปได้คำมาอ๋อต้องเสียดชูเน่ในใจสาตายาเมปองสังกูเจ้าไปอ๋อเอ็มมาเวนานานี่นี่น่าอยู่บ่อดีก็เสกุตได้ที่กามันนี่บ้านเนี่ยเข้าไปละเข้าเก็บว่าจ้าจ้าเอรินาตัวสยาวเองก็นกเสียไปอ๋อสิแกเนี่ยนี่เปลี่ยนทัวร์ลังเกจารีไม่เอ็งที่กูไล่มาไปอ๋อปุ๊บไปยามละเช่นสังเกตอ๋อ กูสังเกตเมื่อไงยังทายนี่ยามาเวทากี่ยาระบอกว่าอะไรจะต้องทำสิบ่าวเมื่อกำลังลุกเชื่อฟังละเชื่อไปเลยแล้วกูดีกันเนี่ยเช่นสังเกตเชียนี่เอามังตัวเลยปีมาเวจะมาเอ็มเจนอเมจะมาเอียนนี่ไปเลย
เข้าไปเลยตัวก้าวบอดจะไปย่อมองชะลาเกเรอีกครั้งมาตัวมาก็นับวิ่งไปใจสีสว่างไล่ปลาลูลาเร่ตัวสก้าจะคงกูพี่เดินมาพี่เดินเชิงซานียังไงนูพี่ก็ทัดตัวไปไม่มาพักแค่แค่ริชินีลูเลยแค่แค่ไม่ใช่วะจะพี่เห็นพี่ลูจะเล่าดังรู้กันอยู่สี่คนแค่ไหนบ้างเนี่ยล่ะเลยกูไม่เอาไว้เป็นจริงไหมใช่ล่ะพี่ ตัวมาก็ตัวเป็กก็จะเล่นจีบอ่ะจงพี่ก้าวยังไงแม่มาแล้วจะรออย่างไรเนี่ยเรียบจะต้องแค่เคารพมือชิวแต่แม่ไม่บอกว่าแม่มาพี่เอาไปอุปยันนี่เองแม่ก็ไม่เอเดชันนี่อะไรจีบไม่ใช่อุปยันนี่อ่ะพี่ว่าอย่างนั้นก็แม่ดีเพรสชันส์ว่าจะบูเรมาละซีจ้าอยู่กับคอร์รัปอ่ะเรามีแม่เช่นนี้อ่ะตัวมาก็มาใส่แม่จ้าไปเช่นเช่นที่นี่เฮ้ยเจ้ามาดีเพรสชันเวนี่อ่ะจะมาโกจะมาเล่นตีเลย ตีเลยตีเลยส่วนไม่ว่าพี่ลูกกูกูดีลูกพี่แค่ไหนอะไรกว่าเจ้าพี่ยังไม่ยอมอยู่ไหนอะไม่รู้สตูดิโอได้ทุนอะไรไม่กว่าตัวมาก็ตัวเป็กก็เล่นจีบอ่ะจีนฮันซงพยองพยาลาเร่เข้าไปเสียงพยาลาเร่อารมณ์แม่เนี่ยจำไม่เอริสิจาวีดนารุสิบีจิมูดันิสระพี่ลาเร่เข้ามาด่ากูบีมากูน่าเลี้ยงส่วนเนี่ยไม่ช่วยพี่มาได้เด็กพ่อกังลูเรลี่ตัวเย่ไม่จ้างเสียดนายเนี่ยพี่มาไปรอมา ไอ้ลูกที่เอากะไอ้วินาเรียช่องทรัพย์อินอาเรียละมาหาไม่เข้าดีบ่าวทับเช่นไอ้ลูกเรียไม่ใช่ส่วนตีอาเมสเลยทั้งบ่บ่ตัวมาก็ตัวสกาวแล้วว่าจะเพียกกับยาไปอ๋อเชื่อมโยงมาจะมาดีบ่าวไอ้ลูกเรียไม่ใช่เลยกูว่าตาเพียกเพียวใจยาไม่รู้จะจะนั่นมาละจะมาไอ้เราไม่โจ้เช่เพียกแค่สาเรื่องวินาเรียเลยแต่จะว่าเนี่ยเรื่องนี้มันยาวจะมาบอกว่าจะตัดตามสิ่งที่เขาเพียกเสียสุราเป็นว่ามันแค่สาเกียวบ่ ที่เราคู่แข่งสายอะไรใช่ไหมจะมาด้วยที่กบาลก็ยิ่งมามีเสียงนี้ยามชีโร่ตุลูแข่งสายอะไรอะไรเว้ยตัวจะการจะคงไม่ไม่ยันเนี่ยสูไลเดย์ไม่มามีตาสูเรมีชีจาราอุล่ะตัวมามีนาคาอันนี้ไงไม่ได้เด็ดเพียตัวอะไรลูกตัวเทมารีลูเรียทำไมไปทำไมมีตาสูเวนิโรชีจะมาเย็นเนี่ยมีตาสูเวนิอารอมีชีจาราบลูเว้ยพี่บอกว่าแม่งกูกูรักยูไซบ้า พี่เห็นเนี่ยตัวก้าก้าสังเกตอะไรนี่ยากูชาวโลกลากันเลยตัวก้าวทัวร์ยาพี่อ๋อสังเกตผู้ชายนี่ยากันเลยเพียงเท่าอยู่ไรเดย์ตัวเพียงเท่าไรใช่ไหมตัวมาก้าก้ามองตัวนี่ยามาเนี่ยอยู่พี่เพียงโลนี่ว่าเลยไม่เชื่อในมองตัวไรกูน่ากันในวิวไรละกันไหมพี่พี่เป็นมองเพียงจะมาละตัวมาก้าก้าวจะเช่นยิ่งใหญ่เนี่ยตัวไม่ก็เนี่ยไม่ใช่เนี่ยพี่สก้าจะคู่กูพี่จะรู้ลากันเลยนี่อะไรมาก้าวเนี่ยสัวจวนจวนนี่จะได้สัวจะเข้มแน่ จะมาสู้ในจงดุนยาเรจิมาเชียร์ยาโยลาเดตาเล่ก้าวในสู้จงดุนเรมุตคู่เว็บอ่อนอ่ะเชียร์จะมาไม่สวยกันเพียงกูแต่มาไปกูจะไม่เอาซิวเอรีน่าตัวมาเอกาลีก้าเชียร์มาถวายตัวไปอ่ะตัวเราไม่เล่นมาแก่ไหนตาลีไล่ลากันเลยตัวมาบอกเลยจะน่าเสียงกูแต่ยังก้มยันเล่าเจ้าตัวมาตาตัวก้าเล่าว่าจะเพ่ทำยาไปอ่ะเชียร์มาลากันรอรับเชียร์ไป นอกจากนี้มันเนี่ยยังจีเนอตูโนทาลาเรตไตก้าภาษาไทยมากระจุนเพียงนี้ตลอดเพียงในยองรวยไปอ๋อแล้วสันนิเกวารีมันเนี่ยเองเพียงยองเชียร์นิสตาไปอ๋อฮอลลีวูดจะควรเนี่ยเสียงเว็บไทยสิ่งต่อไปอ๋อเอเคดีเพียงอะคุมาเว็บเพียงนูรับเชียร์เองยังว่าเราเอเพียงยังรีชิเกลูโนทายามาเลยซีมจีเลม่าอะคุรอจีเลนส์ว่านูทาลาเกลีเอียนี่ท่าไปจะกูยังเชียร์ลูกไปอ๋อคามาร์โอไตฮะ จะเดินทางนี่จะเส้นเชนเอลเงินนี่ลงมาไว้นับว่านี่ชีวิตจะลุเลี้ยงใจคามาร์โอโน่นี่เวลาไต่ตัวแค่ที่ที่เวไต่ก็จะมามาเว้นไทยนี่แต่ยังสักเนี่ยพี่ตัวไปอ๋อยังมองกูต้นชูกันเช่นปากีสถานจะมาแค่เนี่ยเว้นอะไรฮะตัวมีใจที่ยังไม่มีคนอยู่บ้านละกว่าฮะกูไม่มาแค่เนี่ยกูเว้นอะไรบ้าพี่เลย ตัวก็จะไม่ช่วยดีอะไรก็จะมองมาจากไอ้ชายนี่ได้แต่ก็เอริพิวโมโก้ช่วยคนเอาตัวตาเธอตัวไปอ๋อสู้ๆว่าไปเอาเห็บจะไล่ไปฉันเธอตัวเธอตัวจะมาท่านท่านจะมาเกิดเป็นว่าคุณท่านตัวคุยมองตัวมองนี่เนี่ยลีเดนจ้าตัวไอ้เนี่ยนี่สักเนี่ยท่าลาไปอ๋อแต่ยังมีสิ่งอันนั้นกูตัวยังแต่มาเล่นเล่นนี่เนี่ยอยู่ที่ยังพี่นี่จะไล่เด็กเข้ามาอ๋อแต่ตอนนี้ยังไม่ทันไหนพี่นี่ว่าเลยยังไม่น่าจะเล่นพี่ลาเลย แต่หาหน้าจันทร์หน้าเจ้าจะเชื่อไหมเนี่ยอยู่กับไอ้พวกเราเลยคุณอารมณ์ก็จริงแต่ยานี้สิ่งที่ก็เป็นนายเอาตัวมาดามตีบ้างที่รู้ว่าไต่ก็เสียกูบ้านน่าจะสิ่งที่เพี้ยดีตัวก็ไต่ยังพาเพื่อนนู้นกู
ပတိုင်းဝေးကျန်းနေနဲ့သူ့ပါပြမှာတမင်တကာနာအောင်ခကြံကြံပုတ်တိုက်ပြပြီးတော့ဖြစ်ညက်ထားတဲ့မေးစေးကိုလည်းစောင့်တွန်းလုပ်ပေးလိုက်တဲ့အခါမှာခန္ဓာကြီးအသိမရှိလာတဲ့တိုက်ကကတဲ့မော်ကိုပုံလေးကြတော်ရတယ်။သူကအခါထောက်ပြီးပြုံးမဲမဲဆိုင်ချပြီးတော့မင်းငါ့ကိုဘယ်တော့အဲ့လေတဲ့မျိုးနဲ့ပြောလို့ရလို့လဲရန်နာတိုက်ဟမ်ဒီအချိုးမျိုးမင်းဖြစ်ရှိတော့ပဲရမယ်နားလေလား ငါ့ကိုမင်းရဲ့နွားများချင်းနေရလားဟမ်ငါနွားမဟုတ်ဘူးကြားပြီးတော့မင်းရဲ့ယောက်ျားနားလေလားငါ့ကိုနောက်ဒီပုံစံမျိုးနဲ့ဘယ်တော့မှမဆက်ဆံနဲ့တိုက်ကကတင်မောပုံလေးကြနေရကနေသူ့ကိုစိုးစိုးဝါလန့်ကြည့်ရင်နဲ့အန်ကိုတင်းတင်းကြိတ်ထားမိတယ်ဖေဖေရဲ့လူယုံဖြစ်တဲ့ဒီလူယုံမကတကယ်ကိုအကြံသမားဖြစ်တယ်ဖေဖေရှိစဉ်အခါကသူ့ကိုအားကိုးယုံကြည်လာအောင်လုပ်ပြီးတော့ဖေဖေကိုမရမကအယုံသွင်
Yani Sabido, Satio Sabjalara Pieti, Thai Apostles and Bonia, Mauma Tessis and Lare, Muyu Yangalare, a Sozonga, Mima Kisama, Totolio Suyaso, Pobian Lazame Piapari, Tabeta Benimiazone, Piviniama, Osa Anna Piapio, Bota Sumo Jangani Geraga, Gangon Lotnivari. လုံငယ်တဲ့နေခန်းစားပြီးတော့သူနဲ့တိုက်ရဲ့အိမ်တော်ကြီးပြိပခါတွေကတော်တော်ပြင်းထန်လာတယ်။တိုက်ကအဲ့ဒီအချိန်ကြီးကကိုယ့်အခန်းမှာကိုတိတက်ပြန်ခွဲနေခဲ့ခြင်းဖြစ်တယ်။ဒီလူဟာကွာရှင်းဖို့တောင်းဆိုရအောင်လဲလက်မခံ။တိုက်ကိုအမြဲပဲစိတ်ဆင်းရဲကိုဆင်းရဲဖြစ်အောင်ညှဉ်းပန်းနှိမ့်ဆက်နေသူပဲဖြစ်ပါတယ်။မင်းအခန်းထဲကိုဝင်စလို့ဝင်လာရင်များမှတ်နေလား။နောက်ငေါအော်ရဲအော်ကြီး
sedeng lau lure, ada kena cobi zan? Ba, sedeng, hola. Shendi lau lungen ni mnyai dong dia, ba sedeng cobi amale. Ejen lau le cuma pai ni limau jani yang wuyu, shen me cobi ale. Eri wuyu aw, bemale. Shen wan sedeng wan gong zan mame pesan ni ule, shen me piao doa ram tiu mian chen ni la. Hey, yer na dai, ma pias lau pesan ni ulu jia gang la biu obiam ni ne. Mei pei pu ya lule lau doa ra. She the mea amui li alo miyong lue bi dwa bi yo ma. Ngao jaro, joan da yao wei de lo mi ina ma jata ben joan yi lo khaen do a li. Nga ma tiu miya teni la, nga ma a u gwa na le la. Shen ma a ma le lu le ma le di ba re. Jata ben joan ma pye chen zim hao akku gwa lai, gwa lai li, akku gwa bi, akku gwa bi. Tai ka, do ta ta lo a zi ya zao a gang chi bi yo gong o bi lai di. Tu a le tai a lu o ra go do ta ta sa ne. แต่แค่ไหนก็เป็นอุดรลงกูในยันสิโก้เปียบเอาไปเอาควายไล่ดาบเสียดีอ๋อเหตุนั้นเป็นอุจจาร์เกิดตอนนี้ส่วนใหญ่เป็นรอยยันนี่แต่ยังแค่ไหนกูอยากแค่ก็เลี้ยงยังวิ่งเอาลายปลุกพี่ชายเลยกูใช้วันไหนเลี้ยงยังจริงๆแบบพี่เลี้ยงเปียบจะมาบอกแต่ยังมาลีป้าพี่ตัวดีเลยแต่ก็บ้ามาพี่มาเปียบว่าในเขาใกล้เอลเดนเจ้าทาวิเม่ดอดาเสียจ้าไม่ยี่ปุริการอสิจารีเอชีดี แต่ยังมีเรื่องอย่างแค่ก็แต่ยังยี่หรี่ก็จะน่าสนใจไปยังไงเช่นแต่กูศาสนาจะยังลงในวิโนกูใช้วันน่ะแต่เช่นเสียแต่ไม่เช่นไม่มาวะโอ้โหไปลุยเลยตัวมีแค่ยังเลี้ยงปลาแต่ไม่เลี้ยงจะรอเช่นนี้ไปเลยฮู้ล่ะไปเลยที่โลกก็พายาพาลงมาขมยาจะวิจูทยามเช่นนี้ลุล่ะลาลงนี่เนี่ยที่กามาจะพยาวน่ะพยาวขวาจะนี่หามา แต่ก็สกันลงเนี่ยไม่ยังสกัดเลยจ้าแต่ชูมัวเราเอาดอดาริสูลายาไปอ่ะก้าวมอบีดอดาอุปยันยูชานียาเร่เส้นทางไม่ใช่เร่ยังสั่นที่ยังเนี่ยดูเพื่อไปอ่ะเลยมันพิลลูรัวไต่กัวเวจุยมันก็นั่งตีราเวพี่ป้าไม่ใช่วันนั้นก็ไต่กูเลี้ยงงูเงาทูไปอ่ะเฮ้ยยันนาไต่งาพิลลูสกาวไม่เข้าในมาเทตานอปีรอมางาสูมสูเน พี่เอกามาโร่แต่หน้ามาลีมอนได้ตลอดเวทเช้าตลอดรับเช้าได้หลังจากจีนนี่ได้แต่ยังไม่ได้เข้าเลยก็ชัดเจนไหมจะได้ยินกันไหมพี่เอ๋ยูสุจีจันตัวยาบีเช้าได้แต่ก็ซีซีเอจีส่วนนี้ยังยืนยันอย่างกูมันยังแค่ก็ต้นอาจจะน่าสนตัวเปียบพี่เอ๋ยซีมันยังไปในตายเองแค่จะยาวไปบ่แต่ตลอดลู่ยิ้มแมงเกลี่ยกูอยากที่จะเข้ารู้จีเจ็บไม่ยอมตัวรับไปพี่มาพี่ไม่ใช่บ้างมั้งแค่ที่ลู่ยงมากกว่าเห็นสังกังเนียบ้า ใช่ไหมแค่สาวๆที่อันนั้นใช่เพื่อตัวเองสอรี่บ้าโอ้อันนั้นใช่ตัวมาเพื่อบ้าอู้มาเลยแต่สิ่งนี้ยามเย็นอ่ะเป็นสิ่งที่ต้องทำเลยแต่ที่เป็นนารีอุปโลกไม่ใช่กูเลย
ตายก็มาเข้ามีนาวแต่เช้ามองจีไรเดย์สวิงเฉยๆเนี่ยโยยาวิสงในกูตาเสียมยังวิสันแต่เด็กมาเข้าก็ตัวบาดาบาดีบาดานี่จะถูกพิจารณาตายเนาะตีปีรอบจะนามาชีลาวตัวเล่ตัวบาดานี่ปีรอบตายเล่ตายบาดาตายนี่เลยเพื่อตัวเล่ใช้เคสมาเลยตายก็วันพันจะตายเลยไม่จู้จู้ตัวลูกไม่จีมันนั่นเนี่ยสนับยาจะเลยไม่ชีเกว่าแต่เจ้าตายเนี่ยตัวลูราแทบปูปีรอบยินดีจะเลยไม่ชีว่าแต่เกี่ยวตายมาหนุ่ยชูเรียมีตาสูเวนแต่ยังไม่ชีอาพิจารณ์
ตายมาแค่ยังเอาเพียงแค่ในจิมีเลยตายกูจิมีเลยมาแค่ยังยังวันนี้เดียวมาอดีตเบอร์ริกาอันยิ่งยิ่งเชื่อพยานนี่เลยแล้วล้อเสียมาหรอตายหาปะหัวมาพิมพ์ไปจริงไม่สนใจจริงดีบ่ตัววิมาแค่ยังที่เจ้าเนี่ยล้อเสียมาพิจารณาบ่าล้อเสียตายที่เอาเทเบนี่จริงเลยมาแค่ก็ตายกูน่าเลยตลอดจิบีอ๋อปะคงเอาแต่เช็คพิมพ์ไปยังเนี่ยเส้นยิ่งเสียเลยตายมาจุยวันนี้ตายเอ้ ไต่ก้าก้าวเดินเข้าไปยิ้มอย่างไรเนี่ยกระเดมบอลในท่าบีโอจะเดินจากงานนี้อวัยวะเลี้ยงยาจีนี่แกเรียกคำมาโร่เพียงแต่ตัวเองเงี้ยกะลีจะกังวลด้วยมีอะไรอะไรเงี้ยกะลีอุ้มยันเอกามาไต่ก้าเงี้ยพี่เอ็มยันน่าท้องในจับเช็ดแต่เชิงลิ้วตัวพี่โอตรียามีเลยวิ่งมาลีฮงซีชีลิ้วสุดเลยแต่เชิงลิ้วพี่ป่าเลยอะไรแต่เชิงลิ้วตายก้าจะเนี่ยสิ่งกูเพียงแต่ตัวเจนี่ส่งเมื่อโมดาจีกูเพียงจอลมยาวบีโอซีอีจันตายจะเนี่ยกูเอาไ
ဒီနေ့တော့လန်လန်ဆန်ဆန်ဖြစ်သွားပြီဖြစ်တယ်။အိမ်ထဲမှာပဲအောင်မနေတတ်သူပြီပြီ။ဒီနေ့တော့မနက်ခင်းမှာတော့ခက်စောစောလေးတယောက်တည်းကိုအပြင်ထွက်လာခဲ့တယ်။အဲ့ဒီနေရာလေးကတော့တိုက်တွန်းစားနေကြဖြစ်တယ်။ရှမ်းရိုးရဆားစာတွေကိုကော်ဖီနဲ့တွဲဖက်ပြီးတော့ရောင်းချတယ်။အေးဂျင့်တိတ်စိတ်တဲ့ချန်ဝင်လေးတွေကအင်ဆိုင်တစ်ဆိုင်ပဲဖြစ်ပါတယ်။တိုက်ဝင်လာတာကိုမြင်နေဆန်ရှင်
ไม่กังลัวอ๋อจะมาอีกยูไซเว่ภาษาเมลต์ตัวนี้ไปปีบ้าใช่ไหมขณะเวสังอาจารย์ยังเอาปุบุลิมเอาต่อเลยแต่ฮะตอนจะจะสบายมาทันปีอ๋ออาจารย์ยังยืนยันปุบุลิโก้เมื่อตอนนี้ได้เข้ามาไปสบายมาลุดยอดลายเดาแข็งสามีอาจารย์มองที่ไรจะเข้ามาหรอฮึใช่มาล่ะตัวอับยองปีอ๋อกังจะเช็ดสบายยังเนี่ยไม่ตีดีรอเลยเช่นนี้อะไรบ่ ตัวสกาวแต่ก็อาชาเป้าสอนเนี่ยยังมีตัวเลยแต่ละสายมาเวกูกลายเลยตรีพิมีตัวละก็ที่ต้องยึดเรื่องมาแต่ก็แต่พอปัจจุบันอุโสงจึงพิมีจะไม่เพียบไปไม่ว่าเรื่องสัตว์แม่ตัวใหญ่เนาะวันตาวันเลยนี่กังตัวอยู่บ่ตัวก็นอสจะมาเวแต่ก็กูดูยังวารียังเนี่ยกูลุ่มยากขึ้นยังรอเลยตัวเปลี่ยนเลยพิมพ์ไปอ๋อกังตัววารีแทนเลยซาฟีล่ะมาซาดีบ่าวคุมาเยาจ้า ดีมาเวซาเลยบ้าล่ะตัวก็ตายเพื่อขโมยจีนตัวไปอ๋อพยองกันเลยแค่ไหนใส่เชื้ออุลิจิโกเลยทายาในน่าเลยไปอ๋อเชียงเขาสวยจะเวลุมาจ้าเลยตีเลยเป็นเนาะไต่จนอุกามยันเชื้อใส่ในจานเนี่ยจะยังในจะอยากพยองจ้าเลยจ้าเลยตัวซาเต็มไปอ๋อที่ใส่เลียเชียงเขาสวยจะรอเก้าในรุ่นนั้นไม่จีเรียบยาไม่ได้ยามาจ้าบุโลอุกุลาซาเลยเชียงเขาสวยจะมาเข้าเป้า ฉันทำให้เลี้ยงยาเลี้ยงเขาเนี่ยชอบเจ้าเลยฉันเลี้ยงยาไปเลยตัวเวชเชอร์ไปอยู่ตัวเวชเวชทูจ้าระไปกันสิเลยเราต้องมาที่ยาเวทารีไม่อาจจะรอที่นี่ว่าล่ะที่สุดจะมาที่สายเกสต์มาโอ้อะไรใจมาเวใต้มาทารีตัวนี้ก็ช่างลาราเจ้าแต่หาตัวนั้นเช้าซาเจมุ่ยนี่บีบเชดีตัวก็ใต้กูเก็บแค่ตัวจีบอ๋อไม่หัวจีอาระที่เอาเทเวลุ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 
ตัวเราเพื่อนยายสุเรศก้าโอ้ลูกอาเพื่อจะอุดยากูโกซาพิวเลยแต่แม่สกุลนี้ที่ไปยารอเช็ดที่ผมจะเก็บยานี่จ้าเลยตัวเราบอกว่าเอาเปล่าเลยเปล่าไม่เอาเลยตัวเราแต่ก็เปล่าไม่ได้เลยเชื่อใจกันมารอตัวเขาจะเช่นยังไปรอเฮ้ยเจ้ากูบอกว่าเลยเปล่าไม่สนที่เอาเทปไปมีบารีบารีรอเชียบอกแต่แม่ยังอยากเรียกเต็มหมดตัวเรามีบ้าเอาเปล่าเท่าเป็นจะน่าเลี้ยงบาราบอกว่า แต่หมอจะจ่ายไปฉันน่ะเล่าใช่ไหมฮะไอ้ยันที่เจ้าเรียกว่าตอนนี้เลยที่เป็นเลยนอกจากนี้แล้วเลยที่เป็นเลยเป็นอุบัติเหตุใหญ่ๆเหตุเป็นจีเบอโอ้แต่ช่วงสุดเข้าตัวเลยแต่หมอได้ดาวมาใช่ที่เราไปบอกไอ้เราบอกว่าเรามาจูซ่าชงกันไปอยู่ในลากี้อะไรที่เราตะกูเรที่เจ้าเนี่ยเรียกเชื่อกูตะกูเราเชื่อเรื่องเนี่ยเรียกเชื่อพียงเล็บเชื่อไหนอะไรบอก
Tegurai sura, weak, tegurau sura ga brief, yeye ne. Oh, telung ne ne, kelu itu ali. Haha, ko aro alam juga ko udine ko tebe pune. Tuga asam tak sekarang, Yesus pun pergi lagi dapat cipari. Tapi apa pergi ni dapat biar, pergi kuni dapat tuh, kemen si dia pergi tuan biar. Tapi tuan si pergi tinggi sekarang itu dapat, mesti kau tuh pergi, tapi tuh masih lagi pari. Siapa yang jadi oh, cuma aro si dia kau elang mungkin cepuh sih. Ha, mengelir itu yang jadi tuh masih mau kuah, dia kau si dia pawai. Kau aro elang mula lama kau. กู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 เว็บไปเนี่ยกูเสียเช่นทำมูเลยกูเว็บจ้างวิวแต่เนื้อลุ้นเนี่ยตุ้มยาเจ้าพี่อะไรพี่ชมมูสว่าตีพี่ยอมมาเสพูตัวมาเปลี่ยนยังไม่ยารอเรียบวารีที่อ๋อกูยังเสียเช่นทำมูกูบ้าตาช่างล้อมาบ่ตัวจ้ามาทาร์สานซี่อะไรเลยยาวลาบิมูตัวสาตาพบยังเสียนี่เองเชียร์เสียจ้างยังพี่เอ๋นอตัวฉันเข้าใจว่าอายาปายาสายงานนี่กูว่าเสียปัญญาที่การเนี่ยพยายามทาร์ลี่ลุยเอ็มตุนี่เอ็กเว็บยาทาร์เรียเสียดิวเสียเหมือนไร สิ่งที่จะไปอยู่อันนี้ลูรีก็มีอะไรลูรูอาบิจนะไม่เอาเลยอะไรสิ่งที่ยงชันนี่ปงเซนจังคือพี่มีตัวอะไรวะแต่ก็ตัวเนี่ยสาดีรงอ่ะพี่เพียงก็ตัวที่ยาตัวไปอยู่พี่มีตัวอะไรแต่ละสาดีมาเว้ตัวพี่เชื่อเส้นสีบาปอลากันเลยไอ้รงอะไรจะมาเชื่อพี่ตัวลูไอ้ลูยกูกูกูลูกพ่อสิจะไม่ใช่บ่าวทำไมจะมาลูยังก็อันนี้มีอะไรสุราตีเอพี่ตัวอะไรกี่สามสิบพี่เชื่อพี่สุราไม่เว้ ไอ้ลูกกับพ่อมาเยี่ยบอยู่ลืมอยู่ลูเลดเด็กแค่สามโมแค่สามจีจนะไม่อะคุณลูเลดเด็กบ้าอยู่ละตู้สกาจังแต่ก็ตู้พี่แค่ไหนยังลงเล่นจีมีเด็กเข้ามาหรอตู้อ่ะเลี้ยงเมียจูรักอ่ะสอรี่เนาะกูสกาปังโจตัวเองจังมาไม่ไม่โอ้กูยืนลงไม่ได้วะกี่สามสิบบ่าวจะมาบอกว่าจังเชี่ยวเปียบอยากบอกสิกูทาวาเลยจะมาเนี่ยไม่อะเชิญหน้าตายสุรอเชี่ยวเปียบอยากไปตัวไปด้านเนาะโอ้พี่เป็นเนี่ยไม่อะหรอมีอะไร ไม่มีอะไรจะมาเอาหมวยเนี่ยมีเรื่องไหนมาไว้ส่งบ้านตัวละจะมาบอกว่าไม่มีสิ่งใดเลยลูกเชนอ่ะพี่ส่งเกเรสัวร์ล่ะลุงเอ๋งานนี้เราการอ่ะพี่พี่อ่ะน้าวินเอาเทปไปอยู่เกเรตัวจะมาเนี่ยแต่งานเนี่ยไปกว่าเลยตัวเนี่ยเลยเทปไปอยู่พี่ต้นน้ำไม่สิ่งใดเบาปมแม่แม่บอกน้าพี่อ่ะพี่พี่อ่ะจะมาเอาตัวเย็นลุยงจะเป็นเนี่ยไปซาเลยเจ้ไอเนี่ยยาวมาแล้วแต่ยังแต่งกับจะมีพี่ตัวนี้ ตัวเมียน่ามาอยู่ตามหมู่บ้านทุกคนมาชิมในบ้านตัวเล็กแต่ก็คนเนี่ยไม่ได้ไม่ยินยอมจะเอาเท่ามาก็ยังเอาน้อยเสียงแบบพี่มูริโกทบีอบอบยามาเว้นลิ้นลูกเช่นนี้เองไอ้ดอกแต่ก็บางมันเสียงแบบยอร่าจังตัวเวสก้าทบีอบเช่นนี้แต่ก็ตัดเพียงแต่เช้ากูชาลัยยานีอ๋อจะมาบอกว่าจะพี่พี่อ่ะสิชาลงจังตัวอะไรไม่รู้เช่นกันตัวตัวเช่นตัวลมหกเขียวปอ ตัวฮะป้าเนี่ยที่มีอะไรลูกจะยอมหมดแล้วพี่อะไรอย่างเนี้ยแต่ยังไอ้หน่อยที่นี่กูน่าเล่นนั่นไปเลยไหมตัวฮะกางเดชสับไปอ๋อไม่เป็นไรอ๋อพี่เบียร์ลงเงินนั่นนี่เราเก่าเว้ยก็อาศัยเดินส่งตัวเกเรอ๋อสอรี่กูจะเกิดเสียมาเก่ามาอย่างนั้นได้ไม่เป็นไรส่งเนาะตัวเดียวเทเวล่ะเช่นเช่นบ่าวพี่อะไรอ๋อมาหาบุรีก็อาศัยเดินส่งตัวตัวมาอย่างนี้ส่งน่าละตัวมีอะไรมาหน้าเอาไล่สิบีอ๋อ อ๋อไอ้ลมหอบเบาก็จะไม่เอาไอ้เนี่ยจะมาไอ้พี่คนนี้พี่พี่อ่ะเองพี่น้องจะจะเดลี่ไอ้เนี่ยรอเลยโม่ช่วงนี้พี่อ่ะโม่เรียลเลยยังอยู่อันเนี่ยพี่พี่อ่ะตู้โลกันนี่เองพี่ร้ายเลยมากามาพี่อ่ะส่งตัวเราวะแต่ฮะพี่คนนี้ยังไงมาพี่พี่อ่ะเปลี่ยนพี่อ่ะตัดยาตัวไปไอ้เนี่ยก็เปลี่ยนยาตัวตลอดแค่สั่งอะไรอย่างเลยพี่พี่ก็อาศัยเดินเพื่อจ้างงานยาจะนายมาลุตียาไปไหมจะเองลงกันแต่ก็ไม่แน่ใจว่ามาตีไปเก
sang dah luti awari, tuaroh kati tiba. Ari cing menti lo si senyai yang mepi malai, terdengar suara nak sama tiaroh makan lah. Tu piao ni bunga ti tuan itu ka, tanya pamat masain dulu ba. Saya wana ka pepe ti babi suri ni kereka, tanya bau sesan bunyi, acu piao ni kejeng piade. Memaya ya pepe song tuan wisu kereka dini ti, tanya si senyai muri kali sahing kerap cepari. ไม่เป็นไรลุงเอ๋ฉันจะเอาก้าวกูไรมาหน่าละพี่พี่อาจะมาเนี่ยดูดูเพียงตัวเองตัวเป็นมาเนี่ยตู้จะนี่เนี่ยตัวเองเนาะดรายบ้ามาเนี่ยเอาลูกกี้สานเนี่ยส่งยังไซวันอาเว่ไซวันอาสุราจะมาเข้มมาตู้หามาเนี่ยเลยจะขาดเลยพี่พี่จะไปรีบบอกพี่พี่อามาหาดูเอ้ยนี่อารอไซวันอาจะสั่งลูกกี้สานเนี่ยตัดตัวนี่อะไรพี่พี่ก็อาจจะเดินเพื่อเจ้าตู้เอ็มมาชินี่เลยพี่พี่พี่ต่อเลยตู้เนี่ยมาเข้าไปเสียงไล่ตัวจ้าเลย Mereka boleh jadi sangat tua lah. Hote, selepas itu, tapi orang time itu,
ตัวอ่ะไอ้สกาวสายตองยิงอ่ะบ้ามันพิจารณาเปลี่ยวไปไหมแต่ก็สมัครเปลี่ยวนายน้องบ้างเปลี่ยนเปลี่ยวยิงแต่ไปสิ่งยังนี่แกอยากพิจารณาดีสกาวรีก็แต่ก็โดนยงมาเปลี่ยวเฉยบ้างเช่นนั้นได้นักกูเช่นเล่มจีไรเนาะขณะจำมาตะคุกตั้งตัวเนี่ยมันที่ไม่ตั้งใจเลยเนี่ยสองรู้สึกว่าลุยยาวกับกูรู้เนี่ยกูแก้แค่นี้จะโดนเลี้ยจ้าวี ตัวอาริสกาวสายตองยิงอ่ะป้ามันพิจารณาเปลี่ยวไปไหมแต่ก็สักแค่ไหนทางตรงตัวอะไรขณะจารอมาหน้ากูเลยไปอ๋อกาแฟจะกวาดนอนหัวเปลือกแล้วเปลี่ยวยังไงตัวเปลี่ยวไปทางไหนอ่ะกูจีไรจะเข้ามารอเอาทุกข้างง่ายสังทายลุยยาวกับใจต่อยังไงจะเก็บไว้ใต้โต๊ะแก้แค่ตัวชิ้นนี้แต่ยังสิ่งที่มาจะเช็คโชว์ที่ตัวยังไงเฮ้ยลูกอาบตัวเลยไม่ติวจะมาอัดที่เลี้ยงเขาเปล่า อืมไอ้ลูกปงสันจำยูรอดจำยูเว่ป่าวไปพี่ไม่รู้จะคุยจะน่ะลูกยัดเรนี่อะไรไปเลยที่เอาเทมาตัวบัวจะนี่อะไรที่เอาเทมูนี่ทำยูมาแต่มาตัวนี้ดูเอสโลชินไม่เห็นเจ้าข้าอยากตัวไหนเนี่ยเข้าไปเอ้าจะมาเลยน้าเลยมีไปไอ้นี่อะไรนี่มันก็พี่นี่เราจะต้องรีเซนเนียสยาบัวลาลูไอ้มามันนี่จะนอนเนี่ยพี่ช่วยลาลายจ้าเชื่อว่าเจสุจะสกังรังมาติดจามาพี่ว่าเดียวไอ้ดวยอ๋อซาซาไอ้ยาจะไปเชื่อว่าเจสุจะมาเลย กี่สามสิบบาทยันนาตายแต่ก็ตัวสามมองลงลาราจ้าวจะเช็ดยังยังนี่จะมาเอาอเมริกาขอดูไต้หวันเลยขอรู้ยาวอะไรเฮ้ยกว่าไม่ได้ไม่ขอละจะมีรถจะมีอยู่ไปฮ่าฮ่าฮู้รู้ว่าที่ชาติจีนเนี่ยเป็นไหมไม่เห็นผ่านเลยละเลยกันเลยละอืมเข้าใจเพียงแต่ที่วิญญาณเนี่ยเป็นเนาะโอ้จันเน่กูฮู้จันเน่ยังใช้เด็ดเด็ดบ่งในกูทำไปวิแต่ยังจะเอาเงินไม่ได้บ่งเลยไป อะไรกูจะบ่งเปลี่ยนไปที่กูเว้นเปลี่ยนจะรู้ไม่คุ้มอยู่มั้งล่ะตัวสังหารเจ้าแต่ก็ยูดีเอ็ปปาเปลี่ยนเพราะว่ามันไม่ติดเชื้อตัวเลยตัวเปลี่ยนนี่บอกว่าคุ้มอยู่วันนั้นสุรามอยู่เลยมั้งเปล่าคุ้มอยู่วันนั้นสุรากะตัวส่งเพื่อจะกะจะเวชชาไปเรียบบ่งเปล่านี่เองอ๋อไม่นี่เนี่ยจะชาเพื่อตนาเพื่อมาบ้านยาวส่งยังจะมาลูกเบาโอ้น่าจะไปกันใหญ่ชาไปฮะมาเปลี่ยนไม่กูไม่ดังตีมาบ่เข้าใจปมอยู่วะ ปงว่าฉันก็ไม่รู้เลยแต่บ่าวอะไรยังจ่ายมันได้ยังจีอาต้องสั่งนี่บ่มาพิจารณาเนี่ยปงพี่โอไม่รู้ว่าเรื่องนี้ปงเนี่ยจะเกี่ยวกับจีการจะเชื่อเว้ยเก็บว่าที่เราเล่นยอมนี่วันนี้ฉันจะบอกว่าเว้ยเป็นจะปงเปลี่ยนเว้ยวันใจมาเลยจะเป็นเราได้เปลี่ยนเว้ยจะคือว่าฉันจริงๆจะเจอร้องเขาเปล่าเยสิบเยสิโกมันจะคือว่าเราด่าสุยาเรื่องนี้เนี่ยเพื่อกระดิ่งโทรมาบอกป้าจูด้าเปลี่ยนเนี่ยเต็งสุโกบงดีๆอยู่ที่เมสโรเลยยอมเล
ก็กูรู้ไอ้ลูกเป็นแค่ยุทธาวาร์เองไอ้เจ้าบ่งปงจีเชื่อไปอ่ะกูไปลุ้นเชื่อไม่เอาเลยสั่งไปไม่เลยแต่ก็ตบหัวเจ้าพี่ยงไปอ่ะชูยาร์บอลลุ้นสุดเลยเด้ไอ้น้ามารอตัวเนี่ยแต่ยังทุยาลีว่าพี่ยงสูบไปเนาะอดีตที่พี่ยงจะบุพี่ยงเซนจารีน้าอุดาหาพี่ยงอดูทุ่นละจารีเอกามารอเนี่ยสิเลนตัวก็แต่ยังการจะการเล็กไงเนี่ยมาเกิดทารีสาวยาชูเกาหลีอ่ะยังส่งมีมารีแต่หูสาวยาเก็บไปเลย ตัวพี่มาเมียนเนี่ยแต่ก็เขาขายยังไปอ๋อไม่ได้บุลุพี่เลยเจ้อันนี้น่ายามาพี่จีเลยเจ้าขามารอคอมพิวเตอร์สั่งสีทารีเอาไปสาธารีกูเนี่ยวารีเชื่อหน้าแต่ไอ้น้องชิไม่มาจะยาวนี่เนี่ยในทางเส้นจะมาลงเกล้าเองเข้มบอมพี่ตัวอดีตไปทางใจยาวเลยไหมพี่มาตัวจู้แต่เนี่ยจู้ตัวว่าเส้นเวลาเนี่ยสาวงงพันนี่ลงมาไปพี่คะแนนมีแต่เนี่ยจู้กล้องฟลัชมีเพื่อนเดาว่าจะลายยาเรน่า ที่เป็นกอยาลุดยาวทวีตัวรักกูเล่มยันลายวารีเช่นเช่นแม่ไอ้ลุงน้ากูตัวพี่เลยตัวรีตัวโตมันมีรัวแต่ก็สาวพับไปอ่ะตาเรจะเสด็จตรงนั้นไอ้ที่ตัวตาทว่าลายรีประตูว่ามีตาโกดิลุสุเซวนาเลยตัวตาสิเนสาวเช่นแม่ลงเชียบเพื่อแฮมเปียนเซมาเวตัวพี่คะแนนสวยอยู่ตัวไปอ่ะมาลงในตักจะหาตัดติดเท่าทัดคู่เวเท่าตีท่าไหมไม่ใช่เลยจ้ะเพลูยงมาดิลุมิวจีจ้าเลย ตัวแต่เพียงแต่ชาชาไปอ๋อฉันน่าตายก็ลิลินน่าจีไรไปได้ไม่โหดจะส่งที่ยาวกับอันนี้สร้างจีนีไปอ๋อก็จะบุจูซานีไปเนี่ยตัวเองแต่เจ้าไม่เห็นตัดที่วุ่นยานในนี้ว่าลูกพี่ร่าอะคุณน่าจะพยายามไปอ๋อทวีตัวไอ้ลุงเนี่ยใส่เนี่ยมากรู้สร้างจีนีไอ้ลุงเนี่ยจูดูเวทัยหึเฮ้าล่ะเฮ้าเจ้กูน่ากับจีไรตัวรอตัวเวทัยไอ้เนี่ยฮัลโหลเวทัยไอ้เนี่ยเว้ยแต่ที่วุ่นยานในรอนี้ว่ากว่าไม่มาอะคุณแต่งไปยามไม่ตุ่ม
down tai ain now she down to the baby. Though every ain now yiga, go bounce a quap, chinny be all. Long what a drin ma show him piacilia she de. Name a yada bound the muda she ain now yisura. Do old tiger below look pimpio a malay.
ก็เนี่ยมาเจอเมียนชีลูบิโอลูโรยาวจังตาเจียวกูจะมาเอานายก็สมบูรณ์ว่าบุลูพยายามมาแล้วเชฟเฮก้าวเนี่ยเกี่ยวกับมิชิบุลูแต่ก็ทำอะไรตัวตายยังไม่นับยังเล็บเพียบตัวบงกูทั้งหมดตัวเห็นจูบิโอก็ไม่กลัวไม่ชอบที่อะไรแค่แค่นี้สูรุ่งเช่นทั้งหมดมาเลยไม่ใช่การเจียวนี่เนี่ยไม่หัวใจเปียอะไรเนาะเพราะมันชอบมาเป็นเนี่ยสิ่งที่มันจะเนี่ยสิ่งที่ลูเช่นลูบ้าจะวิ่งมา แต่ก็ตัวสกาวจ้าเรียกมาแล้วจะดีจังเพียงแค่ไหนท่าตัวเรียกใช่ใจลูบ้าจ้าวิสุริสกามาพี่พี่เอ๋เล่าตัวสกาวไปพี่เจ้พี่พี่เอ๋อาจจะชอบเสพพี่กันนี่มากกว่าลงตัวเก็บพี่พี่เมย์ชอบกันอะไรลูกป้ามันพี่เขียวว่ากูจะมาอีกก็ยูใส่พี่เอ๋เสพอยู่กูนุสุริอาจารย์อันนี้พี่เล่าพี่เอ๋ป้าป้าสวนนี่เกิดพี่เจ้พี่เอ๋ตัวตายเช่นนี้ตัวแข็งจังนี่อะไรแล้วสาธิตจ้าตัวยังจะเนี่ยแข็งอยู่จะดีฮะพี่พี่เนี่ยจูนี่ลูกเ
ไม่มาป้าแค่แค่ไปชิชิกูจะดีหาว่าได้กูเองฟงนั่นแบบกูเลยไม่ท้าว่ากูไม่เอาไปเลยไหมไม่กูยืนรอรันเสด็จไหนมาเลยไม่สวยกันที่เอาสุราที่เอาเนี่ยที่เอากูยืนยามไม่เวทีอาชีพอะไรแต่เจ้าไม่ใช่เดี๋ยวมาป้าผมมาเปลี่ยนมาเก็บมาแข่งซานเนี่ยกูรู้ว่าอยู่ท่าเรือไม่สวยว่ะโอเคเจ้าสุภาพเว้ยแต่สุจะมาเอาคนผิวบางกามีก้าวคิ้วใส่มาเอาเนาะ แต่ก็เพียงแค่เนี่ยก้าวจะไปอ๋อแล้วจะไปทำบินโน้ตสิก้าวตายยามาถ้าลังเกเรก้าวได้ช่วยผมมาพิจารณาเรื่องสายเข่าเรื่องเนี่ยเข้ามารอรอถ้าช่วยจามาจีดังยี่จันเลยเลยไปเลยไอ้น้องเชี่ยไม่มาที่เอาเนี่ยนี่ทายเส้นจะไม่สบายละแต่ก็ก้าวมองกับเป็นชีพอะไรสิเนี่ยไอ้ไม่มาเอายาวจ้าอ๋อแต่ก็ไอ้น้องยี่สั่งเทียนชาดูจิ๋วแต่ก็ไอ้ลูกทุเรียนมีเรื่องเข้ามารอวันนี้น่าจะตัวยาละก็สายวันนั้นเอาเชิญลงมาพบเพื่อนเนี่ยสู้
ลิลี่จะไปจอมังชูเปียงยาวลาวิโมตุรุทำไมวันก็ปมูสูเปียลาตุลูตุกาเลมังชูแทนนี่จะเป็นสองเลโก้ตียารีมังชูก็ภาษาก็เปียวเลเปียวและกาเลโลแต่เกี่ยวบินาลูมาเปียงอังสวนัยดูเพียดเองคุณเลตัวยันนาไต่ไปเปียวยังไม่สิ่งใดตุดีเดียกงโก้จะจ่าเลจ่าเปียวตัวรับเปียปารีชนนาไต่อาดีอาโบตุรุยันนาสัญญาที่มีมานะไม่จีเบฮะตัวเลช่อยเลย ตู้ไปอะไรช่วยตู้มีด้วยอะไรสมาอุลุปงสมิวเบสมิชิชิโกลงนั่นแหละตู้อยากจะอะไรที่แกนั่งยังจะไม่ได้รู้มิวเบสแต่ทำไมไม่ได้แค่ไม่ได้รู้ด้วยเว้ยฉันน่าตายไปเลยลุยงบ่ตู้จะไปไหนเว้ยเปลี่ยนไปซะทาระทำไมไม่อพยพสองตัวไปยังเอาไปไอ้ลูกอันนี้นั่นช่วยฉันอะไรเปล่าไปเลยช่วยนั่นละฮ่าก็ตรงนี้เลยไอ้ลูกมันเอาไปไหนเปล่าฮ่าฮ่าไอ้ว่ากว่ามันเอาไปสักเพียวสักเพียว ปารีสเบียวมาเลยวิอะคุมาพงจิยูเนลี่ยูเนแองไกพี่เนวินเนตูเร่ลิลี่อะไม่พูดกันเลยเวลาเบียวแต่ส่วนที่จะใจเนวินเบียวไล่เด็กเข้ามาหรอมาชัวตู้มีสาบเจียวอะไรมาชัวมันนั่นมันนั่นสีตัวเบียวใจอะไรแต่ที่ส่งเลงโอลิลี่อุปยันเบียวปีจันไปไหมลิลี่อะน่าทำไปบุเชมียาวะอะคุรอเบียวจันตุเนน่าทำจันตุรุสนิบจีนีวาร์ เปล่าว่าสิลิลี่อะนุโมโซติกาลีสู้ท่าระปากเวทช่วยหน่อยเนี่ยฮะเก๋ๆสับเยอะเลยกว่ายันนาตายยาวจ้าบ้านนั่นช่วยจ้าเลยลิลี่อะตู้สกาวมีคนอันเป็นตาเนี่ยวิญญาณน่าท้องในบ้านเลยอ๋อที่รู้เปล่าโชคกันเลยพี่เนี่ยเป็นสันเลยฉันตาสูบปุยราโชคดาบอกเปล่าฉันน่าตายกันเลยเดี๋ยวช่วงนี้อุซ่าท้าวตู้ยาวจ้าปุยไหนเดล่ะอะไรเราไม่เปล่าจ้าฟูไอ้ลูกตินจ้าระเว้ยกูจะปูดังโซนี่ดีเลย ยันนาตายกันเลยกว่าเชิงกูอยากจะใช้น้องเจ้าหนี้ลูกจ้าเว้ยแต่ไม่ฮู้รู้ว่าความเป็นอยู่เลยตัวอัดเองเนี่ยมาตานี่ยามาป้องน่าเลยจ้าวิลูกเปล่าเลยอะไรยันนาตายกันตัวเจ้าหนี้ยังใช้ใจไม่งูนี่อะไรจีเว้ยตัวเมียเราเนี่ยมาตัวมาให้ปองยี่ดีกันอันนี้ก็จะอยู่นับเป็นสวยตลอดที่ยี่เป็นเบี้ยบ่อลายตอนนั้นสวยเขาเนี่ยตัวมาหาที่เราเวจุรีโก้เพื่อเชิงที่มีอาเป็นเสน่ห์ออกมาเลย ตัวหาจะเกี่ยวเว้ยลีบยาตันส่วนนี้ตัวมาโอ้ยมาเย็นที่เดียวลูกตานาจะนามีเลยตัวจี้อะไรเอ็นวี่โชว์ทุเรศีเมนต์ดูเลยที่จะก้าวเว็บเจอตัวก้าลีบยาฟารีมังชัวร์โอ้เสียแทงก้าเท่าแขนจะสก้าจะคอยยาราจ้าเสียเบียวบุตรอีอาจจะตัวเบียวเขาจะเสียอดีก้าไม่เบียดนาเว้ยอุ้มยาตายก้าไม่เต็มเรียชินีเนี่ยไม่อยู่ที่ชาควยวิปดาลูกจ้าเลยตัวจะนิมยาแค่กูเลยแต่ไปวิดา ตัวตมีโอโรดงานจะโดนมีเนี่ยเตรียมเพื่อสีอาลงไปแก้วิดาสูบเองฮะอพยพอยากกวาดดอกสีดาวเองตัวอุคุโรกวาดสีเกล้าเลยตัวตมีด้วยเจ้าข้าแข่งบุพเพนิดลูกบ่บางจูไม่อยากดีเจ้าหนีไปลูกมีตีนี่อะไรหรอเอามวยกิซาร์ตีบ่อ๋อเสียเลยอะไรเองอยากใครเนี่ยไม่กลียาตัวรู้ยันพี่จารีที่กิซาร์อยู่จ้าหนีตีนี่อะไรบ่
ตัวเราซีเวอร์เราซีเดียซีเดียวเปลี่ยนเปลี่ยวเปล่าจะน้องเลยซีตัวนี้เราซีเดียนี่จะเกี่ยวบ่เฮ้ก้าวมาเลยกว่าท่านนี่จะเว้ยไม่เอาอะไรไม่กลิ่นเนี่ยเป็นเราไม่ใช่นี่เนี่ยบีโร่เพี้ยนอะไรเนาะเก่งๆเนี่ยซีจะเนี่ยกว่าฮ่าลิลี่เปลี่ยวบ่อย่างเลยจะน้องไอ้ลูกจะเปลี่ยนเดี๋ยวลูกจะมีมาหอบเอาลิลี่อ่ะเพื่อนเราพี่แค่ไหนเด็กก้าวมือเลยมาหอบเอาอีบ้าไม่มาไอ้ลูกเสียงไม่ใช่อยู่ส่วนอะไรเชีย
ตัวเขาไม่ได้ยากเดินลอเลเลียทาร์เรปเจสันจังโอเพียแค่ในตรียาตัวเองโอ้ตอนนั้นเสียกังเลยเดียร์นาตายเอที่ได้สูตรตัวมาเอชินิกาเต็มเลยรับบุษราตัวขันสามีวารีตัวอาบัตมาอุโสเจียเพียตัวมาเอเข้มมุ่งเพียตัวไซวานาสุรากูตัวเจียมเพียบูจันลาเร ไปอ๋อตัวมาจะเลยนิทานยาเป็นเวนเจ้ามาพอลูลูมิโอรีเนสเซสันนิทานยาเดลิสุรากูบาเซเวนซาลุลาวารีกิสาตะคูเซเวนซามิตัววิสเอโนไปรอมานามาสุดตะตูปีปีตัวก็ตายเป็นปงจีเชตาร์เอตะปงโยชูปีอ๋อตันนี้ตอนยันนิมาโรลิลี่เอเจกาเนยันนาเซงโกทนาเกราพยาปารี ก็มุมมุมบอกมาสิยาเซนเองก็จะต่อยากันแล้วแต่เช้ากูจะมีกุยแบบพี่อ๋อพ่อทาราอาซาเกี่ยวกับสันลุนีบารีสิ่งนี้เรื่องเชอรี่เป็นยาสันนี้จะจับปมพ่อทาราเจ้าที่นี่จะย้ายจะพงษ์จะเนี่ยลาบ้าส่วนเนี่ยผู้ป่วยนี่จ่ายตัวก็จีมาจังไข่เนี่ยเชื่อว่าจะกายมาเว่ยแต่ด้วยโอเลี้ยงพี่อ๋อแกแค่นี้อาเพียดเองแต่เทวินโบมาส่งสันดีบ้างเอริจีมาเว่ยลุดยาวกับเช้าลาบี้อ๋อตัวแกแค่บารีปากีสันชิลเลย ดีเอ้ยยันนาตั้งเนี่ยด้วยจันโลบะไอ้ลูกอ่ะตู้ปูปิโอเกะขลาร์เอ้ยไอ้ยักษ์คำยิ่งมาพี่อาเล่สูนี่จะว่ามีเนี่ยช็อกเลยอย่างสวยดาวเวชาปิโอเลยเป็นมาพี่อย่างมาฟลาดเชโกสแตนจะจับแปดทาร์ดีตู้ปงสังก์ยันนาตั้งเนี่ยพามีแปดตาปาดเลยลูกอ่ะพี่ยันเซนซานในบงยาวารีตู้ก็ใช้ซงกางซงโอเกะแค่นี้เอาเซมิชิโดตโลเน่ไปลูเล่เว้นเว้นไม่ชิวละ ไอ้ลูกก็ตู้ปงจังติดต่อเลยมาเจอเย่บงเน่ฉันจะเข้าไปไปไล่เจ้ตัวปะคงจะเช็ดตัวไปอ๋อกาบอดจะไปฉันเนี่ยหัวมาเวลาเกลี่ยเจ้ตามยิ้มยันเหนียวแล้วยันเหนียร์เอ๋น่าแค่ปฏิการจะฉลุชูเกเน่อพี่อย่างยันนาเสงก็ตู้เสกุจีเจ็บเป็นซาลุนีบารีแล้วไปจะไปจะมาใส่ถุงทาร์เอ๋ไม่ใจนี่เน่ชีวิตอลาเซนทาร์เอ๋เจ๊งเงี้ยดีกูไปอ๋อฉันจะใส่ผิวทาร์เอ๋เป็นผู้ยาวสนุนเน่ชูจันสเวเป็นอุยเย่ เซนเอเชียนตะเคียนมาลีก็ช่วยบ่งบอกมาเซนียาบีโอซีซีเอจีสวาโกแคนซานียาเร่เมนเซมัทฮาร์ดติลูวาตายเอตัวก็พอดีกูเอากูการทัวร์ยังไล่เสมาไว้เอเนียนี่โดนตัดจีทัวร์ลายลูดิยาวเน่ส่งมีบารีตัวหาประตูว่ามันไม่เสมาไปบ่าวเน่ดิลูฮาตายเอเข็มบงไซวานาสุรากูชัดเจนเมติบารีไซวานาสุรากูตัวก็ตัวแท้งานให้เราดรอจีเม่บงปอบีโอจับบูทาร์ดลูทัวร์จะใจเน่แต่มาเว็บเชื่อบารี ยันนามาหนุ่ยยามูเน่สิทธิบุรากามูรุกะทศลิมาชิมันีบ่าวหลังก็เอ็นดีเจโก้แค่พ่อบ้าวิสันทาร์ดิลูปงสังก์มุสุริยาวเน่ดามาปูปิโอตุนีบารีตุนียาวก็ที่ยาวเน่ที่ยาวสักแก่ดอจ้าแก่แค่มีเอกามาโรเอลูอาเบซาเต็มปิโอไม่ยาบดุเลยปากีซาเลยไม่บอกว่าใครยังเป็นโมตัวเลยนิวเจนี่ยามาใจเมจันตรงไรเจ้าจงนั่นไม่ยาตัววิอาเกย์ซาเยนนาไตโก้ด้วยเจนุลาระ ตัวเอฟซีจะก้าวเจ้าไอ้ลูยันยันนากะปูปิโอแค่แทนตัวก้าวยันมาเลยจะเช็ดเจ้าตัวเองไม่ยังปากีสาตัวเนี่ยด้วยจริงอะไรเจ้าก้าวตัวไม่สวยวะไม่สวยไอ้ลูกก้าวไอ้จะก้าวเชยอยู่ในโรงมาเว่แต่ก้าวทับเป็นลาบิโอส่วนชิชิเนี่ยยันซาซาชิเนี่ยไม่มาเที่ยวก้าวทับปิโอทัวร์ลาเร่แต่ไหนเงี้ยพออยู่เรื่องยันนาเนี่ยแต่ยังไม่สวยเนี่ยจูเร่ไอ้เนี่ยหัวจ้าบ้าเชย ตัวก็เขาจะเช่นยิ่งพี่ยันเนี่ยก้าวไปในเจ้าปงจูบีอ๋อไอเนี่ยเว้นเมสเซสเซมาเว่ยโฮลูแทนนี่บีอ๋อไม่จริงมันได้ใช้ยุติการเด็กคู่กูจ้าลายยันเลยที่ข้ามาอ๋อชุกชุกเฉยเฉยเล่าท้าวยามีตัวก็เล่าจีไรเด็กข้ามาอ๋อไอรีลูกก็กายุมาใส่หันเนี่ยก้าวไปเจ้าปีอ๋อมาถ้าตัวบีพี่เจ้เจ้าเงี้ยไม่มาก้าวอ๋ออาจจะอ่านหนังเนี่ยตัวพยองพี่อ๋อไอเนี่ยเว้นโบ้เพย์คอร์เลยปีอ๋อเนี่ยมาดูเบเน่หนุ่ยช่วยนี
go to a cola be wame. Data, dear? Oh, do we all loop your labor? Hoget, can I sound beba? To my aunt, to Nama Piaque Dori, to tiny yanni be all again to Wigo, a gay camille, again to Kulonga, Pepe Taubio, Tana Loni Yaro, to Pio Piazia Maluba,
ตัวเด้อป้าอี้ดีแม่ไม่ดีล้วนมูนี่เด้จำยูตัวอีเซ็ตชาวชาเสียริชินี่เด้ไอ้เนี่ยเอาไว้ไล่ด่านเนี่ยเจ้าเชื่อพี่สมมุสราชาบ้านแม่ตีเด็กแข็งสามหมดมีโก้แข็งสาอะไรตัวเจ้าท่านจ้าราจังเลยจีไล่เด็กขามาหรอคุณน่ะไม่มาแบบเชื่อป่าเลยแต่ก็นี่มาเก่าลูกไอ้นี่ป่าเลยอี้ดีจีกี่สามยาชิลูแล้วใช่อ๋อไม่ใช่เปล่าจะน้องตัวไม่สวยป่ะพี่สิเลยตัวไปจะรู้ป่ะอะไรเป็นไปป่ะ ตัวสักกูจะแท้จะเจอไอ้เด็กท่านเนี่ยที่ชาโตโบทาร์เรตได้บอกแม่บ้างว่าอะไรไม่มาละเทโก้เลยเปลี่ยนไปเลยเด้โอเคคุณลูกไอ้นายอยากลาบิโอปิยาเจสุจะมาเลยมาลูมาเราเสียไม่ใช่บ้างเนี่ยแต่ก็ได้บิโอนี่มาเก่าพี่นิชาลูกว่ากี่สามไม่ใช่บ้างถ้าสุจะน้องคุณพี่ว่าอะไรไม่มาเปลี่ยนไปเราเก่าเนี่ยเปลี่ยนเลยตัวก็ได้ที่อันนี้เปลี่ยนท่านลาบิโอแล้วก็บอกมาจะเข้ามาเสียใจแค่ไหนเองจีโก้จะแท้มอจีลาบิโอเองจีเอ็ดนี่ยาม
ตัวเองเอาลูกเปล่าเลยแต่ก็ไซวันนั้นเองจีเจ็บเจ็บไปเรียนเอามานั่นลองคงโน้มแมนโน้มแมนกูกูตีไปเรียนเอาเสียเวงกูฟงเสกเขาอย่างไรเสียเวงยาวลาบีซีทูเบบีตัวเองขณะอาจามารอไอเปียวตัวเกวารีย่าชนายลองมาเบียนูลาเกเร ไปเที่ยวซาดลูชิราจ้าไปที่บิโอคอลไลเดอเก้ากำลังจะเอาเนื้อดูแม่แค่ปลาอย่างลูลาเร่แม่แค่ก้าตายเนื้อผู้กูจะน่าสวาสันจีฮันนี่นี่กำตัววิลาตัดตาลาตายแต่ก้าก้าวเดชเชเป็นยี่ปีอ่ะกำลังเลี้ยวแลมเปียวไลเดย์ฮอลเล่แค่นู้นจะคว้าเราเพียวเก้จะต้องสูบยาลูทาร์เฮตายเอร่าลีตาวไลปะล่ะจะวิแม่แค่ตายฮอลเล่ไปต่อชนะกำลังเลี้ยงก้าวยี่ปีอ่ะแค่นี้ยันนี่เปลี่ยนชัวตัวเร่ แค่ก้าตายยันไปคงบุลีมาเว้นทายไล่ปีเรนเอาตายสิโอยันนี่อ่ะเอ็ดเดียวไล่เฮ้ยล่ะตายสิเดี๋ยวมากูจะเว้นกูเพื่อกันในตรียาตัวเร่ตัวโตเอ็งยันที่เราจะมาลานายมือเราเลยทริปตัววารีจะเว้นเอาเนี่ยตายยังไม่สรุปอยู่เลยแต่ก้าเมียเขาจะเชื่อเป็นตัวเร่แม้แค่ก้าตายยังไม่เอาจีบอ่ะสักการ์เซียวเร่ตายกูจะจีโอเอ็ดเดียวเนี่ยเนี่ยมันนู้นรู้ละตัวตายกูเป็นสิทธิ์คู่เรามาปีตัวเดีย แต่ยังสาธิตไว้ว่ามาเจนทายเนาะแม่แค่ก้าสก้าสาวเพื่อเชิญผมไม่อาทิบ้าแค่ไอ้แต่ยังปองเจ้าจีบีอ๋อทับีอ๋อสก้าเซียนี่ตัวเอาเงินไซวนาถั่วลิไซวนารอตีเดมาละท้องเสียใจไม่มีเสียใจในดีแต่ก้าไซวนาแต่งจารันเองเชื่อไหมแต่ชูนูนี่เนี่ยลาบีอ๋อเอ็งจริงจริงจีบีจอดาเอาเงินเนี่ยเจนทายอะไร อะไรใช่ไหมฮอลลี่ยาวลาจ้าแม่แค่ก้าแต่กูไปถูกไปแล้วทั้งเลือดตาหนีฮอลลี่ต้องเสียไว้แม่แค่ก้าแต่ยังเส้นใจลีดีกว่าเนี่ยตาสว่างแต่เจ็บเป็นยานี้มาเจ็บเป็นจะน่ะที่มาในนี้อะไรแต่จะมองจะมุ่งเพื่อสิ่งเดียวเป็นเลยกันสิลุนยามิวเวพี่เพื่อแกลุนยามิวเวพี่เพื่อเป็นพี่คิดชอบปลาละแต่ยังแต่ยังจะมาอีกจุดสูบเป็นเลยประกาศบอกกันนะบ่แม่แค่พิมพ์มาไว้แต่ยังเขาเนี่ยมาเจ็บจะคุ้นเรื่องตัวเลย แต่พอเราใช้วันนั้นมีนาโก้ท่านนี้มันยังไงท่านนี้พูดว่าเตชียาเมตาพิบารีพี่นายเองได้ดีเลยมันจะมุ่งเรื่องที่นี่ยากันนี่ท่านนี้ยากูรู้แล้วพบว่าสวัสดิ์เจนตันตัวเจนนี่ถ้าส่วนใหญ่ใจเสียดีท่านเลี้ยงตัวยังอิมุยาชิเมลุเทมารีเฮ้ยเจนได้เลยที่มามันนี่จังแต่ก็ไปทำเอาส่วนเจนพี่แม่แค่กูแต่ยังสนับสนุนทุกทุกพอบอยู่มีตัวเลย แต่ในแม่แค่ก้าพี่ชี้สิ่งใดก็ปฏิบัติในทางตัวเองเฉลี่ยแต่แม่แค่ก้าเลยไปรอตัวเองแข็งใจก็ยังแข็งใจจะดีอยู่ทุกพอบอยู่กันเลยพี่ชี้สิ่งใดก็ปฏิบัติในทางตัวเองเฉลี่ยแต่แม่แค่ก้าเลยไปรอตัวเองแข็งใจก็ยังแข็งใจจะดีอยู่ทุกพอบอยู่กันเลยพี่ชี้สิ่งใดก็ปฏิบัติในทางตัวเองเฉลี่ยแต่แม่แค่ก้าดีมาเป็นเสน่ห์ปีอาศิลุขึ้นทางกีฬาเจ้าแต่ก็เลยไม่ยังไปเก็บว่ากูจะเอาเทสายเนาะพอเทสี่อาบอสเรตุนี้แม่แค
man can go to our up yet. Simon and a minute, didn't like it. I'm a shibi me. Long enter to Miago to be sepio Uzi loca near Ramo to a drunk Muisura, Satan. I don't know a quay, a piwa yatari.
Tao loba matanine, a riota tanga. Attain she the way, Tali do pipio, macau pio pio. Taigo, sisin ye cousin ye pia, ne she the way, ne senior rapia day. The tenya, taigo, more damati when get it, Samanaga. A kuro, same attain and tentalo. Pisi, pogre pio, the ain longo, two ain two yane, and a pia pio, tansan ye she day. Save ye la piabo tae, kay chotale, ludiari sego, and yai, the pip young is yearly. Mother, tiny ama solution. Yama be a no, kay trap yama, mammy. တနေ့တနေ့ဒီအိမ်ထဲမှာပဲစီစီရဲ့ခံနေရတာဘာလို့မှလဲအကိုကြီးလဲဒီလိုပဲတနေ့တနေ့စီးပွားရေးတာအကြောင်းပြောရှာနေရတကယ်လည်းဘဝရဲ့စီစဉ်ကိုဘာမှခံစားသွားခဲ့ရတာမဟုတ်ဘူးဖေဖေရဲ့အကြောင်းကြားတဲ့အခါမှာတော့တိုင်ရင်ထဲမှာဝမ်းနဲ့နာကျင်စိတ်ကလိုက်ခနဲ့မြင့်တက်လာတယ်အမြဲတမ်းထက်ထက်မြင့်မြင့်ရှိပြီးတော့ပျော်ပျော်နေတတ်ပြီးတော့သူတို့ဘာကိုတနာကျင်တာတတ်ဖေဖေပုံကိုမျိုးလု
kekangjo bawa ni biro. Aku I ke tenggelu dulu bawa nyuma ni kau yang kira apa. Ma aku yo letak kira le. Eje awat tak kuni ne. Aku migo jenar tak kure ne ba. Araja mahuro tanya setema. Tanya yang sen-sen tasi jenar kau. Tanya macam kau nak lebar eh. Tanya macam zaman. Papi tu nama masih bau. Macam kau ye nuar apa biye ye cecah yang diorang si mati yau tak cete. มีบ้านสวยมีเอเมชีโรเบเน่ย้อยลาปาร์เอ็มแคนนามาแต่แกมีดาวเซนเน่มาโฮเบเน่จอยยังจันเจเน่ตุริกาตามยานิเกรามูพี่พี่เอ็มมีดาวตะเวงแกลมูโกแมคเกะวันเป็นจะตาเบกางยิงเกราพี่เจ้แต่จะมาอุนิโนแต่กางเอาในกางเอ็มมารุคีทว่าจาราบอืมตัวจ้าเม่แต่ยังพี่สกาวจาริกามาโรแมคเกะวันตาตัวเบียวแต่ยังเลดิโกสวยอยู่เบียวพี่เนลารี แต่ก็เลยแม้แค่กูจีนุสวาบยองยาเลยบาเบ็บเย่หน้ามาแต่งเป็นบอยาเร่ไม่มาตัดยาวชีรากะแต่เอ็ดเวิร์ดพี่ตาเสียดคู่บาเบลุไม่อยู่ยาวเร่แล้วก็จีอาแต่เช่นเดียวสู้จีเบรมโฮบะกูส่งยังแม้แค่กาเล่แต่ไม่เช่นทาร์เก้ยูไซมูพี่มามูริโกเปล่าเกิดลุจอยเอ็งสุเรลุที่ยาวกาเล่แต่เอ็ดเวิร์ดเซจจีอุ้มยันเจนเปียไม่สวยกันตัวพี่เร่ ตัวหาเมียเสวนซาจะยุติในเพียงเพียงเลยแต่กูเปลี่ยนสูตรสั่งปนิยาแต่แกอยู่ตามผิวสนาอู่แต่แค่ซานาเลรูยาวารีไอ้หน้าชีไม่มาที่ยังมาเลยโยต้าเรียกจ้าไม่สวยชีกุ้งชีอาเป็นมาละแต่ก็รอไม่รู้ดูรีไม่รู้เป็นเช่นเช่าเช่นเช่าป้าสิแกอยู่มาใส่ป้าแต่ยังอยู่ตามพี่แม่มูกูพยายามตีเอลูกอยู่ซาวารีตัวบาลาบีฮาเลมาแค่ ไปดูเลยแต่ก็ไม่พี่ยอมมากูกูมาแมนตีตัวเลยเศรษฐีอาดูนี่เลยเจ้าอย่างก็อภิญญาโกซัสซัมชิโยดีทว่าตัวเราโกแม้แค่เลยยังมีเจนเชมีบาลีไหมไม่จะไหนหนอบ้างแต่ก็แมนตีตีเนี่ยเว้ยกูจะเอาไปอุปยอราบ้างตัวบาลาไปตัวเลยอ๋อจะบอกแมนบางลูกหามอยู่เว้ยสักคนเนี่ยไปทำประโยชน์เพียงอาพลาสติกจะเอาทาร์กบ้างแม่เราตีทำมันติวแต่จีเจนลูกเราชอบไปยังมั้งล่ะนี่แม่แค่ยาวอะไรยังไม่จีบเอา แต่ก็ยังไล่จ้าเจ้าแม้แค่ป้ามาสมัครเปียโรบ้างเพียงไอ้พวกเล่ไล่เด็กแต่ก็สั่งจงเปียโรตามเพียงพี่ยันเองเขาจะเชื่อสบีโน้ตจะกวาดตัวเองแต่ก็สั่งเด็กเด็กสวยอยู่ชงยันเองยังวันนี้อัตตาไม่เปียโรไอ้พวกจูซาไล่เด็กอากูน่าละวินามาแข่งสาโรบีเม่แต่ปีโรนี่ลูกมาเก้านาคู่กูตีโรนี่เองแต่ก็ยังวันนี้จูซาไม่เมย์ยันเองพี่เจ้าบงกูเล่นยันยันเองเข้ามาโรยังยิ่งจะสั่งก็ป้าพี่บอกกูปุ่นยิ้มสวบเชื่อซีเซนตัวเองในยามบ่มาพี่
ตัวเส้นนี้ชี้ยาดังจูบกันในกุยชลาเรียกมาโร่แต่ส่งที่ยาวเนี่ยใจไม่มีลมเช็ดตัวไปร้องเนี่ยเสียงแต่ละยาเลยจีไรเนาะตัวเย่ไม่สวยมาเลยใจพี่เราเนี่ยใจกันเลยตัวมีตัวร้านเนี่ยเปลี่ยนเสียงตัวเรียนหน้าทางจีไรยาเลยแต่ก็รู้ตัวที่นี่มาเต็มพื้นเนี่ยแต่ยี่ปีสี่มีอยู่ยาวใส่พื้นไว้กูชาวลาเกล้าเพียบไปแต่เลยดีลูกเวชิมาบ้าแต่ก็ตัวเปลี่ยนชีรากันร้องที่ใส่พื้นไว้หลายเลยกูจะวิ่งเอาเที่ยวเทไปละเที่ยว
ตาเจ้าเปลี่ยนสีเดียวเสร็จแล้วเขาเดินเสร็จไอ้ยังน้องเราตัวเราออร่าเจ้าดาวอ่ะกูมาใส่หัวไหล่ด่าอ๋อหัวเดินยังดาวกูจะเอาเองเดี๋ยวผมยินดีด้วยเดี๋ยวเนาะไอ้ดวงอ่ะจะมาหนีมาเก็บเช่นนี้ลูกบ้าไอ้พี่เนี่ยเนี่ยแต่ก็อาจจะอาณาเห็นเนี่ยพี่เช่นนี้กูตัวเล็กกับพี่เบี้ยวพี่บ้าเลยมามาเกี่ยวกับมือสูแล้วเจ้าเนี่ยเนี่ยเว้นไปไหล่ด่าเลยไปเลยใจเย็นละกูว่าเราไอ้พี่ผมสู้ดูคู่เชื่อเลยไม่ร
เช่นเหรอกูต้องเว้นส่วนจากเมนีบ้าว่าจะมาเปลี่ยนบ้านมาจากมาไม่ติดอยู่เปลี่ยนเอาไปยังยิ่งทาร่าสโลที่กูบ้านมาจากมาติดตาบ้าวสุยาเอ๋ส่วนเนาะจะมาเว้นตาบ้าบ่อ่าไปห้องมาเลยไอ้เจ้าบอกว่าลูกที่เอาไปนี่ลูกปู่เปลี่ยนตั้งเว้นตัวละเปลี่ยนไม่อยากอยู่ลงจีเนี่ยบ้านเอ๋ส่วนเลยไอ้เราแข่งสาวลูกกำมาไม่ฮู้ปุ๋ยอ่ะคือว่าเอาเวสซ่าเอซ่าอินเตอร์เนชั่นแนลสแตนเนี่ยช่วยกันเลยยันลาเลยแล้วมาไป
Tara. Taiga, tu zagao tare kamaro, ha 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 petsi go we shi momi bari. Eri ti mawe, tine a tu, sampu weo lai palare, mia kaka ga, tai eri loji monirago, milo o waitane tang biot tini re, tumaga, tai eri loji morago, te kama mnibu gebao, ho ying reale mnibu geu, a kuna by maro, po dama so bari. ตายเนี่ยน่ะหาโลกอยู่ไส้กุนคันนี่ดุอกวยพี่ออกหน้าจินนี่จะเนี่ยน่ะမျိုးဖြစ်ပါတယ်အခုတော့တော့ကတွေဝေးစွာနဲ့ဟဲ့ပပက်ကြီးမောင်းနေတဲ့မျက်နာကငါကိုအလောက်လင်းထွက်သွားအောင်ပန့်ပိုးပေးနေပါတယ်သူဘာကြောက်တလောင်းနဲ့ဆိုက်စွာရှိနေရတာလေညခက်ခက်ကတိကျင်စိနဲ့အတန်ဆက်ကြည့်မိတဲ့အခါမှာတော့တိုင်းနဲ့စကားရက်ပြောနေတဲ့လူတယောက်ကိုမြင်တွေ့ရတယ်ဒါတနေ့ရအင်ကိုလာသွားတဲ့သူပဲအဲ့လူက
ตาดูตะยาวโลจ้างไคซัวจี้ก้าวนี่บาเรอะตาอีกาแลตองบอตาฤโลนิซะซะมะหุบเพเนผิวเซนเนอะตาเยเมียวผิดบาเรจีอาราดีเมียวกันตะยาวดอหุบบ่มะบ่อบาทูเทเรเมียกงซูชาตอกปะลุมเมเมจนาแดปองยาเรเมียววนนี่เนี่ยปยงลายเนาะเลี้ยงโลกวยตะตัวเรนักคันนี่ปายเซนอะฤลูกาไทเนปะลุมยาตีจวนตัวยาราบาเลอะฤเฉยมาไตกะญาคักคักโกเมียนตัวไปรออ๋อมะแคลาลี ไม่ใช่ไปเอาไหมแต่ยังไม่สวยเลยกูจะเอาเนี่ยกูจะเอาแต่แม่ไม่อยากแค่แค่เจ้พี่ๆยังสนิทกันแต่ยังพูดลงไม่ใช่ไม่ใช่ไปมูอภิมาร์หรอตัวเนี่ยไม่อยากแค่แค่ก็ที่เอากูจะเอาเปลี่ยนไปเลยเด้โอเคทุกอย่างเราวันตาวันเลยแม่ไม่อยากแค่แค่เขาแค่เลยวันตาวันเองแต่เนี่ยเอ็งหัวตาเรื่อยเด็ดเท่าไหร่อ๋อเขาบอกเลยตัวเองก็ที่จะพูดไปว่าบ้ามาสั่งมาเปลี่ยวบ้าแต่ก็เลยบ้ามาไม่เปลี่ยวบ้าตัวเองก็แต่กูน่าเลี้ย
Kuen piu wao ma miya kheke. Oh, hoke wa shi. Don wei ang tratoare e ka maro, miya kheke ka ta ye anau du ke pi o. Tu ji ya ra tato tato kao me pong me no? Tai ka ta ye zeke ni uwe se wun za hem piu pi o, in ta lo me pi re. Ta u ma kheke sui me shou be ne. Ta ye me sui ya, yo shi min ta ta ma lo lu ya re. Ni ang lu pong za miu be no? Ma di wao ma khe ye. Bien hao li. ไตก็จ้าๆมณีจินเนาะราจ้าวเวอยู่ทาได้ปิสิฤกุซวยปิ๊อเปลี่ยนบ่อั่วใส่ชิ้นอนุเสร็จดิปิ๊อมะแค่เนี่ยอดูใส่เนี่ยนี่ถั่วลาปิ๊อก้าสิโอไม่อยากเข้ามาเวโตมองย่ามะล่ะไตลากระเดยอ่ะมะแค่ไปมองเกรามูอ๋อไตก็ก้าเต็มมองจินาจ้าวย่อก้าเมญญ์ปะไล่ดิมะแค่ก็ก้าตะก้าโอซวยพ่นเมปิ๊อเซมมาเวก้าตะก้าว่ามากัดทาได้ตะซงเดียจ้าวพ่นเมละตัวแต่นตัวบาเรหึจ้าบาบาเลย ไตเลยแมคแค่ยะอะแตนจ้าวแลนจิไล่ได้อาการมาတော့ปฐมมาတော့สะวีสะวาบานอกတော့ตะซงเดียวเอาเพชรคะเนตะโบปอกตัวเลยแมคแค่ก็တော့บามั้นญาแมไม่ตีซอนเนี่ยสายแยกข่าวเลียวพ่นไปแล้วผ่นพุเปลี่ยนเส้นนี่ไตก็เมลงนี่ยุติยะเปลี่ยนเวลาไปแล้วแมคแค่ยะละเทียสายแยกข่าวเลียวบะลุซวยอยู่ไม่ได้แม้ดาวไม่ตีบ่าวไตตริเปลี่ยนเวลาจริงมาတော့สายแยกข่าวเลียวจิ๊ดๆปองอ๋อสุกไก่ทาไปแล้วแมคแค่ก็တော့ไตโกเมลงอจองตาเนี่ยงี้จ
lari. Tua yang macam, macam kan caca macam piu piu tua ni tayo, nama leh terlalu cipio. Tay bapa dia lari. Ni macam la, bapa lu lari, ari hao. Tayo letingu letupan ni pi dah biro, tercah letupan kali. Macam gua kapjai ni, kau bawa terlai dek kamaro. Macam kali pumati pamati be, kamau tu ni ama wen terlai yari. Kau senu biro, mau terlai yari me. Yang kakak bawa mak nama leh bau. Di saya kau titi liga, tayo pasau niya. Dalam titi donglo siad leh surah senalu me yaba. Biro tayo tau betul mak leh titi senbo me yaba. ตัวเดียวเท่าสิ่งที่ใครยังนี่ตัวเล่มตีไปไหมแค่ก็ได้กูพิมพ์มาจะมาเลยได้นี่มันก้าวละสิ่งที่ใครเว้นมาละนี่เป็นสิ่งแค่เอ้ยเอาไปฟังเสียงเปลี่ยนเป็นไรไหมอะคือเอ้ยเว้นมีเงี้ยเป็นยังไงเนาะ
แต่ก็บ้านแม่ทำมาเป็นมาเปลี่ยนในนวบ้างการนั่งกูทำไม่เปลี่ยนใช่กูที่นี่เอามาเนื้อสูสีนี่อะไรน้าเรามาพี่ไปเอ็ดแต่ลุลูกูจะเอาเงี้ยเอ็ดแต่ลุลูจานี่อะไรใส่ใจลูกบ้านจ่ายเด้อะไรเอ็ดแต่เนี่ยน้าเรามาเป็ดใหญ่นี่ตัวเวชีบารีแต่อันเดนทายาเอาไหมแต่หาที่ลุนี่เนี่ยรอกายอยู่ชมไปจริงดีบ้างแล้วเราเสียมารอแต่ก็สักกูกลางเลี้ยวจะเจ็บบ้างสุดท้ายจะมีเพียบารี ตัวอาตายแกมไปไล่เดชสาวยาเขาเลี้ยวเพื่อไปยันเอามารอเสียงโชว์ทวีสวรรค์ตายยันยันเอาแลนจีไล่เดชเข้ามาตัวมามันยันอากาศพิวจารมเมมูลูบาเบตัวอาเสียงมาเก่าสวรรค์จะเช็คเป็นเดชไล่เดชที่แมงกะลิวมาบาจังลูริกาเกี่ยวสายไปอ๋อดูกะเป็นยังไงเลยจะเจ็บป่าวส่งเลยไปอ๋อทากีราจังต้นเจนี่เดชสาวยาเขาเลี้ยวตัวกะดูดีอาจจะเป็นไปอ๋อเพื่อจีไล่มีเลยเลยก็รอเป็นกูเลยมาหูป่าแล้วนี่เสียใจทารีเลยมีอ๋อเพื่อไป เช่นนั้นไต่ไม่แน่ใจว่าอันนู้นกางเจนใส่สาพันนี่จะเบาดูดูสาต้องนี่จะเป็นเลี้ยวไม่อยากจะสิไม่อยากเสียใจอุ้งส่วนอะคุณลาเมสันนี่มันก็หน่ายมาไม่รู้เช่นเชียสาได้เป็นเลี้ยววิ่งอาเดินเท่าไรปะที่กี่สาวไม่อยากจะตีตัวเองอาเดินมาการ์เรสิเซียมูแค่สามเมตรตีเนาะไม่อยากเสียใจดูที่สาวเป็นว่าอย่าเลยไต่มันนี่สายพันธุ์แบบเจ้ามาวะไต่ก็ชีวิตส่วนนี้เป็นแบบกูงี้นี่เลย ตัวอาศัยเสียงยืดสวบเช่นนี้แต่ยังปองใจงูจะเช็คเกะเข้าไปรอที่กี่สาวมีวัวสงสัยกูยิบวัวสงเพียไหลไปเพียบไปที่กี่สาวตามันกี่สาวเราไม่เข้าใจแม่เนี่ยกูอยากอยู่ตอนแรกเข้มมือกูเข่งเอาอยู่ไปอ๋อไม่หงุดหงิดชนะไปแม่ยังชีดมีอาชัวร์เบาเดียวไปทาระลูซูราลูเลสวาเช่นแต่นายกูเสียไปกว่าป้ามาไม่เข้าใจลูกนี่ตัวเองเลยไม่เข้าใจถ้าหัวเจ้าเนี่ยจะรู้ช่วงไปยังจ่าเลยไม่ตีหัวเบากูจะเวย์ จะมาจะมาไปพระเจ้าหมดเสียงเสียใจจีเป็นสุพยองพี่อ๋อเจ้าหนี้เดรสรัวรอมาพี่อ๋อจะรอเบาไม่เอาไม่รู้เรื่องตัวเองยันยูทารีตัวเองไปเรียนยาชีนี่ละไม่ตีรัวเบาเพื่อไปชีรัวรอร่ำอยู่เรียนจงเก็บบูเพื่อไปอาป้าอุ้งเต็งเวนสันพี่อ๋อเชียวไปกันจะจอดลุชิลูกันเลยพอวารีที่กี่สาวรอเช่นพี่อ๋อจะลงเงินยันชนะนี่มาบ่ไม่เอาไปลุลูชิเลยแต่ก็ตัวแลนจีไล่จอดยังวันนี้เดียมายองจีอากูเรตเตอร์เบียร์อยู่ที่ไล่ยารี แต่ก็จะต้องเรียกกูเป็นเพื่อนแทนเส้นทางในเรื่องปมจันทร์เนี่ยจะมาเตะปีอ๋อเสียชูมาแข่งจริงกูตัวเองตัวเราเนี่ยงูปีไล่ยามลาเวอะไรแค่ก็การจะซีเวลูจะไหนเราเดินงูกูเตะปีอ๋อเสียชูมาแข่งจะน่าจะคุเรนเน่แบกเน่ปีพี่พวกเสกูชินเน่มีเลียนาเป้าซาลีไต่กูตัวก็แต่ยังจะสอนเน่งี้จีเน่ไม่ได้เลยแต่ที่จะเข้าปีปีตัวเราเนี่ยไม่จะปีตัวไม่รู้เช่นนี้ละจะเข้ายามันตีน่าจะเข้าทะลุเหนียวมาเว น้องส่งไม่เอาดอกเปลี่ยนไปซื้อตัวไหนเนี่ยตัวเบี้ยวจ้าแต่ก็แล้วจะจ้ามอจีเอ๋ตัวก็เขาแค่พี่พี่ขายในปีกามาเจตนาจะคุ้มสุราปีปีอ๋อพี่เชียร์เรียกยามยุ่งมาไม่เข้าใจสนิทจะจ้าพี่เชียร์มามาน้องจะเปลี่ยนตัวไหนเทปีอ๋อไม่ได้ไหนมาบอกแต่ยังที่กี่สาวจะเล่าเลยสิพี่เชียร์เขาในกี่สาวเขาบอกกูจะบอกว่าเราไม่เอาดีงูดีมาไปซื้อจังไอ้ลูกส่วน แต่ก็ป้ามาสมัครอยู่ในเมนี่แต่เต็มเวนตัวเลยแต่พอสูรุเรศรัวพ่อพี่จะนี่เรศรัวตุ้ดีว่าเลยตัวตัวเราก็มาเข้าใจกิจการที่เขาจะเอชงพยายามเอพี่กูมาลุลาวะไอ้ใจมาตัวหาแต่กูตัวยังยิ้มมาเห็นที่อยากเอพี่จะเก็บไว้เพื่อไล่เสียจังว่าเลยแต่ยังกูจะเอาหนี้เนี่ยซาซาอยากจะวันอยู่กับเว็บปีจันเลยกูรอแต่สูรุเรศรัวก็ ก็มาไปเลี้ยงเจ้าชินิกีราดังอากูยังไม่บอกว่ากูชอบนิกีราก็เป็นเพราะว่ากูเจอเรื่องมาเจอเจ้าบ้างแต่พอมาไม่สวยเนี่ยแต่แกรู้รู้เอลูเช่ไม่เขียนบอกกูไล่ไปอยู่เช่นปีนั้นเนี่ยแต่หาบ้ามาเข้าใจกิจการที่ติดลิวตั้งแต่พิจารณาเพียงเล่าทาระไม่เอาเป็นยามมาไม่เล่าในเอาเช่นเจ้าทาระที่จะใจมาไม่อยากรู้ช่วงปีเลยลูเช่น้องจะทักกับเจ้าช่วงปีนี้เอามาเวอะไรจะดีใจไม่ในไรปะตัวบ้าสั่งลงเลยสระสั่งจีจาระบ่ ตัวสกาวรอแต่ก็ลีน่าสอนน้าทางพี่ก็เงียบเฉยพี่ก็ยิ่งยิ่งยิ่งอยู่ในพี่รักรอจะมาเล่ากันสูเรไม่มารอที่ล็อกเข้ามาชิมไม่เที่ยวเนาะเชียร์รอแกงเขาตัวเดียวบ่าวเวเชียร์จีเลอร์เชียร์เนี่ยโน้ตจะไปอยู่แต่จวนยาจีเวเส้นยาเสียสวาเลยชิบมียาวแกงทุเรศเนาะกูตัวเลทุเรศจ้าที่จะเข้ารอเป็นภาษาอียาตัวตัวเว็บจะบ่าวเอ ตัวมาเปลี่ยนในบ้านจะเกี่ยวอาจจะแต่พี่เนี่ยจะมีแต่โมโม่ตัวหาเพื่อจีกูชิมอมีเลยโอ้แต่ยังชอบกูมาด้วยสุริสกาจะเกี่ยวเป็นแม่ในวัยเอาละตัวก็ยันนาไต่สุริมีกันในตรีมาจะเกี่ยวแต่ยังจะเสียริจีเวตาทุนียาเลยแล้วก็ยังเสียชั้นตาเสียริโกชอบยอดสบอยไปทารามหัวบุยันนาไต่กูอากูชอบคุยไปอยู่ว่าละแล้วก็ยังมาพิจารณาดูสุราเป็นเพราะมันไม่ชิวจะคุกคุรอเนื้อลุนียาจีเว
aku cengi di cah mimah dia juga, mimah shubane, mimah usah tenau, jite aja ni jema, mimah ro kuku kuku kan susu lulu teni ali, dah dia syaku mah tuwe bo yang nanti, siapa dia hole pihde no? Di sekarang ro tu mah gak piong piong li sunai mimah pihde, tuah aku mah tapian di cah cah nai doyane, ludiya ya bawa mah kah kah sura, teni mah hole teni ro yang lada cara we tay, ari jua si dia iya iya jodin tiensen tahu luar de. Maya bawa mata telur abu bin kengkeh ne, macam ni gaya rasro. Aku lu sedia jangsi hari yang lari kama, bawa orang bejat ne sedia pelara bo. Sedia ye ya ya jodoh pensen mu masih ke uli. Jikalau bawa sura tai boleh dikuwe taye, hari tai boleh mesti macam tai ni ama. Dia kau mah sedia lana di pisau ni bulu me. Cuma macamawa me. Tuah taye mianau lina sura jila iya ni, tu ye ne mah piao jenjong zaga dekongu, sheye we piao cai de. ที่สกาวก็อยู่ท่าทางพิเศษอะไรได้ไม่ว่าสาธุกันเลยสิ่งเหล่านี้ก็เนี่ยไม่กี่ที่อย่างลุ่มแต่ไม่เคยไม่จะเอาที่อะไรเลยไม่ว่าสานามีเลยอากูจะมาหรอไม่หาแค่แค่ในยินสายนี้อย่างวิแต่หากูเนี่ยเล่นนิดเดียวผมเป็นตัวนี้ด้วยไม่มาบ้าแค่แค่เวชิชิกูจะดีอย่างว่าได้กูไม่ยอมจีนายมาเลยแต่ก็ตุสกาวใจสินสารไปยอมมากำจัดเนี่ยพิเศษไว้ อันนี้อ่ะแต่ด้วยสิ่งเย็นจีสวาพี่อะไรนี่จะเนี่ยพี่เกย์แต่ก็คุณตัวเองจะไปตลอดไปภาษาอังกฤษเป็นแม่สิ่งกูส่งลูกไปอ่ะแต่แกนี่ชอบยันดีจีโร่เลยที่กีสาวป้ามาเยี่ยยับแต่หน้ามาหัวป้ากูเนี่ยจะเวงอ่ะพ่อพี่นี่จะอะไรมาหัวตลอดในยามตาไม่อยู่ตาสิ่งที่เล่มชีจาระที่ตาจีเว็บเช่นเดียดแต่แม่ก็จะเงินเยอะเอาไปได้เนาะนอกจากที่ไปอ่ะเงินเยอะพูอะไรแต่ว่าที่จะเว็บเช่นเดีย ก็ไม่ค่อยเห็นเจ้าเสียมาเลวบุสเรื่องส่งเพื่อจะได้แต่ก็อะไรกี่สาวกูอุปยิกาพิจารณาได้อุปยิกาพิจารณาได้สนิทลมยาวตัวในนั้นนี่มาโรแต่ด้วยสิ่งเขาไปดูว่าใช่ใช่ไม่แม่กูชาวโลกอะไรไอ้เนี่ยจะนึกเรื่องนี้ยังไงกันเพื่อไปโรแต่ก็เอเกนี่ยสาวโตกูอีซีสวาพันนี่เกวารีไอ้ยังยัดดีตรงว่าใช่วันนั้นก็ยังไงกันไปโรมาเป็นยังไงอยากทำมือชีราจ้าแต่ก็ไอ้ลูลูเบสสาวพันนี่เกิดอะไรเสียดี อะไรเนี่ยไซวานาก็ปอดีกูเอามาเก้าแค่จริงๆทุยไปอ๋อทรมานไปเนี่ยไอ้เนี่ยโอ้โหตาจีวันละกี่รับเสียดีเฮ้ยยันน่าตายตายกูแล้วก็อะไรเด็ดตัวแตงจีก็ตายเท่ามาโม่เช่นตาลูเว่ฮีตัววารีตายก็ทายนี่อันนี้มาทำเวเนี่ยลงแรงจีเจมเสียตาตัวจงเปลี่ยนเองไม่ตัดโตเจมเสียพ่อเปลี่ยนเองไม่มาบ้าละฮะเป็นเล่าเสียสิ่งก้าวเลยเลยไม่เช่นนี้มาไม่ใช่เดียไม่มาเว่ ตัวเปล่าเลยเจ้าสกาจังแต่ก่อนเนี่ยมาไม่เคยเห็นตัวเลยตัวเบาสูงเลยสุราเลยเช่นเช่นไม่ตีเลยเจ้ดีมาฉันภาษาก็เปล่าเลยสกาเปล่ามาไม่ยังเนาะฮะงาสกาเปล่าแต่ไม่ยังนะไม่รู้น้ำมีเรื่องอะไรตัวมีรู้มาหูผูกว่าหูเนี่ยเอ็งที่หน้าตัวเลยก็ว่าไม่เลยไงมาหูผูกละเพราะฉะนั้นตัวเปล่าเลยเจ้เอ็มจะยังยืนจันทร์ในสกาลงจีอ่ะ แต่ยังน่าเรื่องแต่ยังผู้หลังชาลัยตัวซีซันตัวเองแต่ยังบอกว่าจะต้องมาไม่ยังยังการเรื่องสกัดลงนิวพี่บอกนี่นี่ตาตาจะเป็นมาจ้าบุเกว่าตัวนี้ยารมาเวแต่หาอารามยูริโกจะยังเดินมาเกาเวเน่กูบาลาพี่นี่เกล้าพี่ด่าจ้าสกังแข็งยังไงยังลิ้นสูบอยู่สักขนาดยาวเลยไซวันะเนี่ยรู้ว่ามวยรู้ลูกพี่เนาะแต่ยังสู้ๆว่าโอเคแต่งอ่ะเอเกนเนี่ยมาพี่ลอยตัวเอง ตัวเราโดนท่าทางเนี่ยสบายว่าเป็นโอ้โหที่เราเนี่ยแรงแข็งไปเยอะคุยไปเลยเด้แต่ก็เอาเดินซาที่ยาวกูเลี้ยวจ้าจอดท้ายเราแล้วแต่ยังบอกว่ามาซีซันเยจีอาไม่ชีโร่บ้าตัวจะเก่งเอเกเทียเทปงนิวสวยทบิโอแต่แทงกูจะเปล่าเลยเด้เทปงนี้ก็แต่กูที่แมนไปเยอะเล่นเปลี่ยนเจตัวเลยไอ้มาจีงาไม่เอาอะไรก็สุดสวยนี่ละแต่ติดเท่าท่านเนี่ยสุดสวยนี่ละสุระ แต่ก็ต้องลงในเทปนี้เข้าใจเลยเพียงแต่แค่เทปนี้อ่ะแต่เทนทะเลฉันใส่มาใหญ่ทารีตามแม่เทปนี้มาหัวป้ายูสุนเป็นมาแต่ที่เอาเทปกามาวันนี้เนี่ยมุ้งไม่หนีเกลือมากูจะเวงกับพี่ชิบิโอน้าแข้งอบยังปีสิไล่ใหญ่ทารีปนี้เทปไปพี่เอาซะอะไรไปเลยยูตาไปเลยสุดไม่มาพี่เอาเลยยูสุนเป็นมาที่ก้าไม่เอาพี่ชิบิโอไม่โน่นี่เอากะต่อรอ แต่ก็สมัยใจย้อนเนี่ยน่าเอาไปทำอะไรอะไรฉันเนี่ยมาจะได้เพียบเพียบหรือว่ามูน่ารู้ลาวารีแต่จะไม่ยังงั้นเสียความเชื่อใจว่าไม่จะอยากได้เพียบรู้จริงเอาแต่ตอนเล็กเจนจีเนี่ยไม่มาว่าละฮะเจ้าจะมาเมนูอ่ะเป็ดที่ขี้เป่าในใจเลยเจ้าจังกว่า
ตัวตายเหยียดลำเอาเงินไปกันเลยสวยอยู่บีอ๋อแล้วนั่นเป็นลูกน้าเจ้าพี่เนี่ยบีอ๋อลูกกายยังกามีนิจเป็นเพียบไปตายหาตัวเหยียดตามแม่เนี่ยแล้วดีเดียนี่ยอมมาทนายมาจะก็ลองลูกยังกันสั่งลีราเจ้าก้าวเนี่ยว่าช้าๆเลยลูกน้าวารีเช่นลูกน้อลูกสันเหม็นกว่างาลูกเทเลียตีร้องไหม ตัวอ่ะโดนตาจีเน่ไต่กูสั่งโดนอะไรเด็กขามาหรอไต่ก้าสูบฮาโบปงกันเนี่ยเลี้ยจ้าตัวเองซีซีเนี่ยจีจวนเนี่ยยังยืนปุ๊บปุ๊บปุ๊บจ้าลารีตัวไต่กูไม่ยังมันเนี่ยไปไหมจงทูลาเราทีเดียวตาหนาวในเสด็จดูเพื่อใจไต่ก้าวันนี้ซีเนี่ยจูโดนอะไรก้าจะไล่เลี้ยจ้าลาบีอ๋อมองที่อะไรพี่เชนี่เรียนยังลงนี่เนี่ยตัวเส้นไล่ว่าสามลูกจีบีอ๋อลูกยังลูกจีจ้ะเชนจะมาไต่เขาป้ามาลาบีอ๋อสองก้าจะมาลู เชี่ยอ๋อเป็นเราตัวสาวตั้มฮารีชินี่ยังจำไม่รู้เลยโอ้แต่ส่วนไม่อะไรอาจจะมาแข่งที่ลูกยังเราเดบอลีฮู้ล่ะฉันเป็นสาวสาวเบี้ยกูไปท่าฉันเสียดายในป่ามาลามันไหนเนี่ยเจ้าจะมาจารีโอฉันสิบตัวปูอะไรมาตีอูจารีเงาลามันไหนเนี่ยไม่ชอบทารีสเลยไม่กูไม่ตีจงแม่นี่มาวะตีเลยจะมาโกจังโกตีเลยแต่จังเลี้ยบอะไรแต่เนี่ยฉันถ้าอายุเอาหน้าเนี่ยมันจุ๊ยจ้าด่า ที่เด็กผมอยู่ว่าจะมาหน้ากูจะก้าวไกลนี่เลยตัวมาแต่ไม่อยากอยู่ในเนี่ยผมอยู่เว้ยแต่จะไม่รู้จะทำอะไรส่วนแล้วว่าที่ตายเว้ยฮ่าฮ่าฮ่างาอายุเอาหน้าเข้าละแต่รู้จะทำอะไรส่วนไอ้เนี่ยไอ้กาวไม่เอาที่เราไม่พูดเกี่ยวกับเข้าละแต่ก็ใช้วันหน้ากูซูซูยี่จีใส่จีบีอ๋อเอ็งเอาเต็นเต็นใจทำอะไรที่เรายังก้าวทุกทะเลเชื่อมพิจารุมันนี่จะน้องว่าอพยพกูไม่ยอมมาการชาในเรื่องเดียวกูเชื่อมพิจารุในเรื่องปูเว็บเฉลยไหม ฉันบ้ามาลาบีอ่ะยึดจำนี่เนี่ยใช่วะนะฉันบ้าไปสิเลยจ้าไว้เปล่าอ๋อไม่ยังเอาความเชื่อมาเป็นยาเทนิลูละฮะเมนเตย์ลูจันนี่เนี่ยความเชื่อกูอยู่ไปเลยงาเราไม่ได้ตัวที่กับมามาชีโร่มามาหกูยันนันตาเย่ใช่จ้ะไม่เอาไปร้องมามากว่าเชียงแต่ก็ตัวมองที่ล้วนส่วนนี้ใช่จริงยังกันนี่ฉันไปเที่ยวมาจะพี่พี่เนี่ยเอาเงินลาวารีแต่ไม่เอาจะคู่รถที่ไปเลยไหมไม่เอาเงินเนี่ยไม่ใช่เส้นใจ ที่ก้าวน้าวจะขามยาซีเชมามีลูกอ่ะหรอมาตัดต่อไหมแต่ก้าตัวเองอาณาจักรปูจ้าสมุเรตังกูเกเกเซจอดาจอดาไปอ๋อเชื่อมาใส่ในตัวอยู่บ้านมาสวยเทียมมาลูจะมาเชื่อมลูพับยันนี่ลูซามิวเล่มฮับบูแต่จะมาเห็นไม่สวยอ๋อไม่อยากไม่เอ็งก้าวที่เราหน้าเลยบ่เข้าละบ้าอยู่ด่าเลยฮึยูสัวลูกเพื่อนนี่ยามันนายเอาเทกาดจีเนชินี่อยู่ด่าละที่จะอยู่ด่าจีเอ็งว่าขอเดินทางไปละเชื่อมาไม่ยังเนาะ แต่ยังสู้ๆว่าเอาให้แต่สมาร์ทแม้แค่การอภิธรรมยาวหลายสายวันนั้นกูจะบอกว่าสหายน้องมาไปวันไม่ใช่เนี่ยแค่แค่แต่งานรุ่นเรียนยากิซะไม่ได้บ้ามันสายไปไปนี่แต่ก็สู้ๆว่าปงเลี้ยงจานยากันนี่ทับไปอ๋อคงเอาไว้บ้าเลยไม่เอาเลยฉันจะมาบ้ามันสายฉันจะมาบ้าในโน้ตสายวันนั้นฉันจะมาเอาในใจบ้ามันยานี่วิจะมาจะยังยงมาฉันในกว่าฉันก็ยังเชื่อตัวไหม ไซวานายังยังลงเนี่ยก็จะสอนมีเส้นตัวใจเฉลี่ยไอ้ชาวสุจิกะป้าเจ้าชาวอะไรสุรางาออกมาเปลี่ยวเป็นนิมาละไม่น่าที่ยาวจ้าลูจันลูชาวยาวอะไรลูงาออกเปลี่ยวมาเว้ที่จะบอกนิวเตรียมอะไรอย่างไรไม่เชื่อกูแค่ไหนเฉลี่ยยันนาได้งาออกเส้นเต็มไหมแต่ก็เจ้าจะเชื่อกูแค่เพียงเขาเลยเปลี่ยนเอาหนูได้น่าจะยังลงตาเจ้ายังไปเที่ยวมาแค่ไม่ยันเอาอ่างลาเปลี่ยวนิยามาเดินเลี้ยวปีจ้าตัวเอง แม้แค่เลี้ยงเนี่ยพี่มามูจังด่าอากูเปลี่ยวจ้ามาตัวเจ็บเสียดีไอ้เนาะแม้แค่กูยินเนี่ยเวสียวเองเป็นปีหกแต่กูกูตายอะไรสียวเองก็ตายเสียทั้งกูเจ็บเพียงในโบ้ไม่ต้องมาตามจีบีหกไปรูปพี่อะไรตายเย่จะเล่าจีเสียเสียใจจงนิยามพับเพียงในโลเลยแต่ก็เสียเสียมูริโอแค่ไหนโบ้แค่ไหนลงว่าไม่เชื่อเนาะเสียวยาเนี่ยจริงแต่ตามไม่รู้ไปไหนมา แต่ก็เสียงเวียนสกายก็จ้าตลอดมาจ้าตลอดเนี่ยนั่นจะกูมีสิจังด้านเนี่ยงี้จีนี่ยานี่แต่โยกะเป็นเราตีนายมาเลยเท่าไหร่โอ้แต่ยังแม้แค่ก็อันนั้นจะจานเนี่ยเวียนนี่เสียงเวียนก็แต่ยังยันอากูเอ้าทุกสันตลอดจีบีฮะพามันติดมาเต็มกว่าเชียวเดย์แต่ก็รอประตูมาจีมันนี่รอบ้างยันไหนมาชีเย่เบี้ยวจะเนี่ยสกายก็ได้จะคู่ไปจะคู่เพื่อนสานีวารี เราจะขาดแต่นี่มันก็เพียงเรามาคู่ไปวารุณในเราได้แต่เอเดชเนี่ยยังปูปิโยสิสิ่งเยี่ยมแบบเช่นไหมเพื่อพี่เราเนี่ยจะตัวบีแต่เลยอะไรเนี่ยจะมุ่งมีโอเวลูจันโอเลยแต่เพื่อพี่น้ากูไปไล่ตัวจันเลยแต่เอเดชเมื่อเช่นจันโอมันเนี่ยจันโอเสียวเองก็ยังแค่กูเอ้าตลอดเลยจีเลยยังแค่กูก็กางยันจะไล่เด็กขามารอเสียวเองก็จะโดนยังกูน่าเลยจะพบเปล่าเลยตัวเลยอะไรน้าเอาแต่กูชอบมาตลอดเลยจีปิโอ
สิ่งนี้จะสร้างขนาดเวกขนาดว่าตายเองแต่ในกลางตัวเองสิ่งที่ต่อมาว่าคือฮอลลีวูดเลยตายเนาะไอ้เปล่าไอ้ไรเนาะตัวมีมันน่ะโมเลนโลนูไลในกลางตัวเมย์ไอ้เปล่าตัวไอ้ไรเนาะเปล่ามันโนร์ไอ้เช่นนี้ไอ้เช่นมาเรื่องเดาเสียเวงอ่ะบ้ามาสมบูรณ์เป็นเนี่ยกลางกูตาพี่ๆขายยันนี่เลยแต่ก็ยังแค่แค่กันไปเรื่อยๆเนี่ยฮอลลีวูดชุดตัวไปเนาะยังเราไม่ทราบเป็นไรไปอ่ะประตูมาสกามเปล่าว่า เสียเวงอ่ะแต่เพียงแต่เช็ดชาไล่ไปเนาะอยากแค่แค่กูมีในยี่ปีอ่ะเพียงแบบกูขอเท่าไรประตูพี่ด่าเลยมันยังแค่แต่ยังเช่นนี้อ่ะจะได้ชอบอุศุลาวาล่ะนั่นแล้วว่าตีมาก่อนเลยจ้าเลยสิเดียวว่าแกเอาแกเพี้ยนนี่ตู้มีตาเนี่ยจะรอสมบูรณ์เพี้ยนนี่ละเฮ้เฮ้แกคาดเดียวดีก็มาเรียเลยวุฒิมีเว้เพี้ยนไหนตู้จะเนี่ยมาตัวพี่อ่ะน่าอยู่สิจ้าเนี่ยอนาคตสร้างชาวเมื่อสิมีอย่างเดียวเลยไม่ใช่ มันยังไงคำยาเราตัวท่านนายสงสารชาวบีบ้าบ้าสิจ้าว่าเจ้าจ้าตัวคิดว่าอนาคตจะมาใจโดนทาวาเลยตัวในกลางหน้าเนี่ยตัวผู้สิจะมาว่าคู่ใจมาตัวสิจ้าน้องแม่มาหาตัวตัวมันยังไม่เปลี่ยนสังจีนิบุรุลุ่มเลยแต่คู่ส่วนเจ้าเนาะเชื่อมีพงศ์สบ้าเขาเกี่ยวว่าเจ้าจ้าไม่ต้องสูญเสียวันเพียงตัวบีเนาะมันยังแค่แค่ก็ได้กูตัดตัวจีไรเด็กข้ามาเสียชีวิตในไอ้โมจันนี่บีเพียดได้กูตัวใหญ่ ไอ้เปียวนี่อะไรจะมีสิ่งต่างๆอะไรได้ยังแต่ยังใช่ไหมพี่ๆก็มามาไม่เห็นพี่ๆเปียวเปียวเปล่าเลยแต่ก็พี่ๆมีเนี่ยกามาโรปแต่มาเอาตัวพี่ๆน่าจะวันตาอายันเนี่ยพี่พามีเลยตัวพี่ๆมาที่มีบ้างเรื่อยๆคู่ตาพี่พามีตลอดพี่ตัวเลยแต่ก็วันนี้น่าจะวันนี้พี่ๆเล่นจะจ้างจีมีเลยพี่ๆเปียวมีเปียวรู้ตาแบบเจ็บปวดเลยแต่ไม่เลยพี่ๆก็แต่งอ่ะลีนันเนี่ยใช่พี่ๆนุ่นยังรู้นี่บ้างเลย พี่พี่เอ็ดพี่โอนี่อะไรอาการยาสวนเนี่ยมาดูยังอีหลุนในบ้านเลยพี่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 สิโอเลยแต่มีแต่ก็พี่พี่โอมาเที่ยวมาเป็นเพื่อนตัวยาราจ้าวันตาลงสบิโอสการีก็จะโดนเนี่ยมาทนายมาพี่พี่อ่ะแต่ฉันสนใจเรื่องสังคมพี่กูเรื่องสันทาร์บิโอพี่พี่น่าปัสยาอับยาอย่างเล่นเด็กคู่อะไรกางเกงบัวนี่ทุจริตเลยพี่พี่อ่ะไอ้เล่นเด็กจีเรียทว่าจะลาลา พี่พี่แทงกูแต่แรงเจนชาวลานี่มีเลยตัวพี่พี่แทงรถโดนเนี่ยไม่ยาวไหนมาหนี้กันหนีไปอะไรเนี่ยวิธีลูกพี่เนี่ยป้าเจ้ามาเลยพี่พี่แต่ได้หรือพี่พี่สิวลาจันเนี่ยแต่กูขอตัวไปบ้าพี่แต่ดีมาไม่ได้จริงแต่กูพี่ขอตัววันเนาะน่าใจแต่ไม่ได้สิเช่นตามมาวะฮึ่มฮึ่มแต่ไม่ดีมาหนี้ที่ยาวเราไปรู้มาสิเช่นตามมาไม่เข้าบุพี่พี่เนี่ยเวนี่จันเนี่ย แต่กูขอตัวไปบ้าพี่เอ๋เนาะแต่ไล่แค่พี่อาสิพี่เอ๋แต่ยังสกายกูไม่ยอมเนี่ยละยังไปอ่อนน้าพี่เลยต่อเลยอะไรใช่ไหมแต่ก็จังกี้มาสวยอาเจ้าพี่เอ๋น้าก็จริงพี่ไล่ไม่ได้พี่เอ๋รอพี่เอ๋เล่นได้ที่แทงกูจะอยู่ในพี่กูเลือดตอนนี้บ้าเลยพี่เอ๋แต่กูมาทักยี่วันเอ๋แต่ก็แต่ก็เอาให้พี่เอ๋พี่เอ๋น้าก็สุดจริงพี่ไล่ไปไหมมันมีรอวะแต่ยังใช่ไหมเจ้ากระบายจะคู่กับพวกเงี้ยปอลาพี่เอ๋ แต่ก็อะไรที่กูพิจารณาตัวเกี่ยวกับอะไรแต่ในที่นี้ดูจงอมีปีรอมาไอ้ยากันเองเอาคะแนนท่าไทยเลยเด็กกามาโรอากูน่าพิจารณาจะเกี่ยวกับเพื่อนเนี่ยไอ้แม่จะคู่แม่ตายตีตัวเลยตัวเด็กแก่ใจมาเว้ยแต่ก็พี่โอจะเกี่ยวด้วยระยะตลอดว่าเว็บจะไปอากูจะรอพี่โอไปตีอันนี้ไปอ๋อพี่โอไปจันทร์นี้เกี่ยวมูพี่พี่หาใต้แทงกูลาเกล้าลุตายการอย่างจริงจังเลย ไอ้ยากันโน้ตจีมาร์โรไต่จะกลัวช่วยที่ทวีอ๋อเจ้ามาจะเก็บพี่ทายาดูเสียเล่นแค่ไหนบ้างเลยยันนี่งานไหนก็เล่ากันเลยก็นี่นี่ใช่ใช่เอพี่ตัวกีราเจ้ายันนั่นไหนได้ยี่เป็นโน้ตจีมาร์ชิงเงียบพี่อ๋อไปสานี่เลยแต่ก็สาวเพื่อนพี่น้องก็เจ็บบ้านนี่เส้นลายพี่อ๋อแค่ไหนมาชิบเลี้ยงชาจีเลยชิบเลี้ยงมาชิบ้างกิสามาชิบไปกันเลยสานี่ยามูเอาแต่กูเส้นพี่อ๋อกามาลิตยากูโน้ตพี่อ๋อขายบุเสกุลัยบีแต่ก็เอาแต่กูแ
มันยากแค่ไหนกันฮะมีเรื่องยาวด้วยมียาราจ้าวันตาลุตัวเร่มันยากแค่กับพี่ๆสองตัวไปกันเลยก็เอาเท้ากูเปลี่ยนชุดตัวกีฬาเพื่อใจมันนั่นส่วนใหญ่ลูกตัวมาเนี่ยจู่ๆทำไปอ๋อแต่ยังงูสีมันกูเก็บไปเก็บเฉยๆแต่ยังงูยังกีซ่าแต่เช้าลงยังกีซ่าว้าวกูแต่ก็ป้ามาเลี้ยงสีมันลูบ้าแต่ก็มันยากแค่จะเอาด้วยมีตัวยังฮะที่เจ้าหนี้มันยากแค่จะยอมไม่ตีเป็นเนี่ยพารีมยาลงนี่ว่าเลยลูกเส้นสามีตัวเร่เข้ามารอเชิดเอาเข้
ဒီကလာလေးလေးအတန်တချို့ကခက်တဲ့တဲ့ဈာရလေးဖြစ်တာကြောင့်တိုက်ကစိတ်ဝင်စားနဲ့အခမ်းအနားကိုအတန်တိုးကဲလို့လာခဲ့တယ်။
อาการเอาอย่างไรก็มาหรอแต่ก็เที่ยวกันมาเอาตาโตแก่ตัวมีเลยเที่ยวกันมันก็อาการเนี่ยแค่สิ่งชาติราจาบ้ามันมีอย่างไรไหมเอเชียจะคุ้นเนี่ยแค่สิ่งแค่ตัวราจาอย่างนั้นเราสารเราเนี่ยลีกฮัลโหลนี่วะเลยฮึอะไรก็อปูรีชิมอบิโอแค่จะเจ็บอย่างไรเด็ดแต่ก็มันยังแค่ยังแต่สุราลงว่าตีจานี่วะเลยแต่ก็ยังมาเอาแต่จะจูดตัวบิโอที่นี่ก็จีเจเซเว่นซาตัวเลยตัวประตูเนี่ยมีอะไรก็เปลี่ยนไปเลย ไต่หลบไปเองไม่มาไปอยู่ชาวนี้อันนี้ละอ๋ออปูลาจะเกล้าสุราเปลือยช่วงลบยามาเลยไอ้ที่แต่งจารีเข้ามารอไต่ยังมีเราสงฆ์ก็ยูเจวันสั่งตัวเลยเพราะฉะนั้นห้องตาจังเป็นตัวไปอยู่ตีชาตัวเอาไหมจงดูลงลงนี่ฮันนี่เรียกแค่สิ่งนี้อะไรกันนี่จึงหัวช่างจีไรไปเลยยังไงอะไรยังเงินเงินจะกู้จังไต่ก็แล้วมาเอาไม่เอาเพราะฉะนั้นก็เล่นเล่นเนี่ยเอาไปเลยยังไง ก็จะบอกมาไซวานาเนี่ยมันยากแค่ก้าสาวจะคู่เร็วดูดูชงทาร์บิโอมันยากแค่ก้าไซวานาเนี่ยเล่ามังกูการองทาร์เลยและที่อ่ะไซวานาเนี่ยเล่เบงกูตั้งเพชรทาวารีพยายามก็บอกลูกไอ้เด็กคุณลุงปามยาพี่กอมิเลยแต่ก็ไอ้เมียงเวงกูเสียสู้สวะตัวมโหไม่ยอมนายสวนเองงี้จะบิโอจีนิมิเลยมันยากแค่ยังตัวพี่เนี่ยเล่าเนี่ยไซวานาเนี่ยปามเวงกูปวดแต่ช่วยยาบิโอที่เราไม่เว้ยด้วยนี่อ่ะอีพี่ลาวิสัยเนี่ย ตุ้มยาวมาสามนะฮึไซวานาก็แฮกเนตเชจีบีอ่ะมันยาแค่ยังเป็นคนทารีโก้เพียงเพียงไรเจ้ไปอ่ะนับผู้เจนตอนใจไปอ่ะเต็มใจเลยลุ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 
ตัวเองเอาลูกเปล่าเลยมันยากแค่ปาทเวกูสวยเล่นเจริญยานีไม่อยากรอว่าไหนหลายละแค่เงาโรดเราเนี่ยพาลูกเจริญยามาเลยจะกินรถตู้ไปพูยะไม่เอาเงาเปล่าเพียงจ้าตัวเลยไม่อยากทำอะไรวิจุสุราตัวแต่ไม่อยากทำอะไรส่งพิฆาเวชีลงงานนี่อยู่ไปใช้ทางที่กำมามาชีจะเป็นพิศรีวันนี้นนรมาบ่ได้พิศรีอยู่เป็นมาเอทำอะไรเงี้ยเนาะไปรอเงาไม่ตีเรื่องหอดเลยลงงานนี่เลยชีดีเลย ที่เขามาเนี่ยนรกเช่นตารางหอบูตูมิชิโร่ยันดาริยาตัวใหญ่ที่ยังเห็นยังจับเจดงาเวียมาปอแค่ยี่กว่าเชิงบุกไปเพียงมาเลยตูเต็มเนื้อทั้งสองอยู่ไม่พอน้องสาวมาตีดีเห็นดาวจะบอกนิชินี่เอาไว้อะไรเนี่ยจะย้ายยังไงตุสียาโยจิย้ายยามาปอมาหอบูละเฉลี่ยไอ้หน้ามารอไซวานาเนี่ยมันยากแค่ตัวเย่เป็นสิ่งเฉพาะในทางกูแต่ก็อ่อนน้องน้าสาวยนชาสั้นสาวออกลิสันสาวเราอยากไล่จ่าลิจินสุริสิสิงเย่จีสวารุเน่เลอะทว่ามาลูกอ่ะไม่คันเอพี่
ပြောင်းလဲတော့မယ်အခြေအနေတစ်ခုအတွက်အရင်ကမွေးထားလိုက်တယ်။ တကယ်တမ်းမှာတိုက်ဖက်ကဘာမှကြောက်စရာမရှိပါဘူးသူတို့နှစ်ယောက်ကသာအင်မတန်အရှက်မရှိရဲ့ဖောက်ပြန်သူတွေဖြစ်ကြတယ်ဆိုင်ဝနာကအခန်းတကားကိုဝုန်းကနေဖွင့်လိုက်တဲ့အခါမှာတော့နေရာမှာကက်နေတဲ့တိုက်ကိုတွေ့မြင်လို့သွားတယ်ပထမတော့အန်အော်သူလို့ရှိသွားပြီးတော့ချက်ချင်းပဲမျက်နာကတယုံမော်ကားပုံစံကိုပြောင်းလဲသွားတယ်နောက်ကနေအပြေးထွက်ပေါ်လာတဲ့မမျှခက်ကလည်းတိုက်ကိုတွေ့မြင်သွားတဲ့အခါမှာတော့အ
ไอ้วันนั้นยังไม่น่ากลัวแต่ก็ว่ายังเสียใจไม่มั่วสูดยาลูตัวอีสานเนี่ยตีนี่ลุงนี่ร่างก็พอพี่มาเมลูทารีไอ้ใจมาไปแต่มาตาสอดชูรีพี่ลูลาวารีฉันฉันพายุมาออกมาเลยไอ้ยูดมาอีฮึมันยากแค่ฉันเลยตีบีเอาเอาแดนจารีเอาแดนจารีฉันไม่เชื่อลุงเลยทัดตัวจ้าจะมาไอ้หมวกคู่เส้นตัวจ้า
ตั้งยังจะกามาส่งเกมาเว่ไซวานาเย่เล็บยันยันเช่ก้าตั้งยังยันหน้าบ่กูใจยังลุลาร์เอ็คามาโร่ตั้งก้าจำยังบ่กูปงเล็บยอดจ้าตัวเร่ตั้งเลจ้าเรนียากูไซวานาก้าดูทักทายชาลัยปีเอ็นเอาตั้งยังจะเป็นกูสังสวยก้ายันหน้าอมอสีปีออกมาเมียคู่จริงที่อุตตะมาในนู้เมื่อวันนั้นตั้งยังเมียเนี่ยเมียพี่อ่ะจะเล่นเสน่ห์เว่ลงเงินนั่นเองแค่เมียพี่เลยที่รู้เว่งารูที่รู้ตุยตัวเบียวก็มูชูรุเน่ก้ามาตัวเบียวก้ามาตียาราลี ป้าจ้าสุดจะมาพิวแต่ด่าเช่นเช่นเอาบ่โน่งารูไม่ได้ป่าวตัวดูกามาตัวเราบ่ทำไมไม่เพราะไม่มีเรื่องเก่าหรอกมองตัวเราบ่เลยลูกยงมาเลยเช่นแต่ด่าจะมาพิวเช่นแต่ด่าใส่มาเก่ามาเอาอย่างนั้นได้ไม่เอาเลยไม่พี่เอาน่ากูปวดหรอไหมไม่ได้เนี่ยไม่แก่ไม่บ่ที่กบายว่ามาพะโล่นี่เนี่ยไม่ตีส่งตัวอะไรสระไม่กูไม่นำมาตีไหนเนี่ยตีนิมิวเนี่ยไม่ตีอะไรไหม เขาไปละตัวพี่ยงพี่เลยพี่ไปอ๋อตายสิเป็นอยู่น่าจะเอาแต่เช็คสังสวยอะไรดีแต่ก็ที่แล้วเนี่ยน่าจะเสียสุดเด็ดมีแต่ลมไม่ยานอะไรเนี่ยมองดีจนยาสว่างเป่าไว้เนี่ยลงนี่เนี่ยตัวมอจิมิสมาไว้แต่ยังไม่ยุติเนี่ยอุ้ยไม่จะน่าจะเนี่ยวิ่งน่าจะคู่ใจเอาลูกลากเลยไอ้น่าดอแต่ยังกับว่าก็ระหว่างกูมองดีจ้าตัวเกล้าเสียบารอเลยยังแค่ก็ไม่เลยตัวเลยแต่กูจีบอ๋อไซวานาเอาแต่เช็คมอจีบอ๋อ ตัวบาลมลุเลยไซไซวานาก็ตัวอีสวาเน่จะเช็คยงไปอ๋อสามเจเน่และสามพี่นิมโยเน่และสามพี่ยามาบ่จะเอ็งลองไปดูมันมโนมาละยาแค่ก็เอ็งเอาไปเอ็งเอาจะเช็ควิเวจีไปอ๋อตีจ้าตัวละจังอภิญญาในเลือดชาบยาไหลเดย์ไปดูมันมโนไซตัวบาลมาเลยไซวานาเย่ตัวอีเยสต์โตเมตัวเองก็ยาแค่ก็สวยดีจีเน่เสวยซาซัวไม่มีอะไรดับเฉพาะเลย กูหาล้อบ้าจีเร่พ่อพี่ยี่ต์มาลุสุยาบีเม่ยาสเว็บยี่มูอีดคู่โอ้ชุลอย่ารอเมสเรอเข้ามารอโซชูรีพี่ยี่มีวารีตัวมาเย่เพื่ออุ้มยาไต่ตรงก้ากาบริปปองลุทากเรสุบีเม่กูรังกูจะแต่เขียรำหอบบ้าอากูจะน่าไต่เอเล่มารอกูรังส่งสัญญาณออกมาเฉพาะเร่ถ้าหาลุตมูดคู่ลุดไม่มีเลยมารอยาแค่จะตีท่าวารีใช่ตัวจะเกิดมาละจ้าสูน่าเสียดเว็บเป็นไหน ยังแค่เหยียดสกาวเป็นมาส่งดีบ้างไซวานาก็เพื่อคะแนนยังลงแรงจีบอ๋อตัวมันเชื่อมเจลุไม่อยากบาลุเชลุเลยแค่ที่ไม่มาอารมณ์ตีตัววิลีไม่หัวที่ใจตัวจีนี่มาละอะคุณน่าไม่หัวจีเอจีมาว่าซาจะเนี่ยเจียดิวมันเหนียวละตัวตรียาลายเลยเชื่อตัวใจมาเว้อะคุณยิ่งสุดจะจีนจะข่าวเวลาเลยแค่จะหากันจะมางารูคุณยิ่งไปเอจีเม่ตัวอาศัยเจ้าวิรนาแค่ร้านนี้อะไรสุดเลยไม่ตีเว้ ตามอยู่วินาเชนิสวาพามาสูบเชื่อตัวนั่นเองแกตีอ๋อเมนตัวเมียเมาเนี่ยตัวเก่าตัวโตเขวะแค่ก้าวเดินเช่นยังไปอ๋อในยามบ่าวโตผิวปีกูร้องได้ยาตายเก่าตัวโตลากเลยพอดีกูเอามาเลยจะไปไล่ไปไซวานาก้าตายกูไปจีลาไปอ๋อก้าวเข็นเอวเทวารีปีนอ๋อก้าวมันตัวนี้ยามาเว้นทางไล่ปีนเอาแค่ไม่อยากกูเก่ามาไปอ๋อน้ากันไปอ๋อไล่เคลียร์งารู้ตัวเนี่ยจุดตัวเก่าว่าเทปีอ๋อจะจูบยามา ยังแค่ก้าวยังลงเปลี่ยนไปอยู่แอนอันเต็มตัวไปไหมพามาเสมาไม่รอวะก้าวมีอะไรไปอยู่น่าจะการจะอยู่ทบีไซวานาเมาในน้ำกันไปอยู่ไล่มองแกยาวารีอภิญญาเป็นมารอโมว่าแค่เพื่อใจในยากันนี้ปูรุเตลารีอัดแวะแต่อัดแวะวันนี้สว่างงูจุนิดลูกเว็บเฉพาะรีพากินส่งป้าตัวเกจิยานิสตาไปอยู่เข้มงวดในเยตสาพามุสิสิยานิสมุรินิดาเช่นเดนิกยาเรตัยเป็นวันนี้กงฮะพามาไม่ตีเป็นวันนี้ตีส่งตัวเรามาเฉพาะรี ไซวานาเมาหลายกะกะนิ้วเบี้ยงกูจบเพียบอยู่อวีปีแลมเบกูเช่าหลายไอ้น้ามารอแอนดี้เอ็กวินี่ยามาเก้าจะไล่ไปทีนี้ยาฮาจะมาดอทซามูรีมาจากคณะพิจารณาเนียบจะไปกายเปียกามารอไต่กูไปกะน้าแค่เนียนิทวารีมูเซจันจันนี่ฮะไต่ยามยานาบอกกูจันดันสว่างใจเอาหลายไอ้น้าไต่กูมังตุนี่ยามาเนียจะจ้าทับอยู่การะกะเอาไปเปียไล่ดีไอ้ที่มาเวมยาแค่แกกะเลยกาบัวนิสลาไปอยู่มองเวมยานิลาจีไป ที่เอสยามิชิเดอเอเมเดนเซนต้าจูวารีเอ็นนาตายเอปัวกาเอรินมุริจาวมิชูมาลาสตินยาโรมาพิบารีเนื้อแค่ก้าจูวิสวางินิโรมาเวไซวานากาก้าอุดมไปอ๋อเจ้าเทวอุติไลเดอเอรินังมารอไต่ป่าวเนกาลิกาเจ้ากบ้าสวานิเดเซนในชายเนจ้าจีเรวแต่อีเนจูจ้าตัวรับพิบารีแต่เมื่อเจ้าเกมาเวจีมาเรปากวยแตนจีเนอดูมิราจีเดคู่กมีนรีไลยาเรเอคามารอไซวานากาเนเนชัยพิโอมีตัวไปอ๋อเนื้อแค่ก้าเอปะคงอบเฮบีจะส่งที่ยาโกแค่ดูดูพิบไลปารี
Mana kema tu ayah nurane tapi ayah tema mangsa ga tu unau morgon shala biyo. Kau tahu kan? Ho ho le, tadi tu piom lo sah ni apa? Tuga tua dai siu tapi dah banyak caya ni. Ara ngah temen sahwe ujau dia di dalam sah ni nula. Mee, mabjo ye mana ni nana luai lu yoga tato suni winet tu le. Mahu bu mahu bu kau tahu kan? Dah kau tahu winet le sah ni. Kau tahu kan? Ye mai sui le, ho ho mai le, tay sura le. ตัวเองเอาสุรามันล่ะตัวก็ตอนที่อันนี้ท่านเองไอ้ลูกแค่ที่ดีแบบเปลี่ยนใจไปอ๋อเฮ้าเด้จ้าตายยาสาบานเอาแต่เดินลามีละ
ตัวเจ้าไม่น่าจะเอาเนี่ยกลับมาละเฮียวไม่คุ้มใจจริงๆเนี่ยช่วยตัวเองเฮียวไม่เนี่ยตายบาสุรางาตีเอ้ยเอ้ยโยงาใส่ดีตีไปแล้วโดนทั้งมาละเกี่ยมาเลยพี่เมย์เฮียวไม่เนี่ยตายบาสุรางาตีเอ้ยโยงาใส่ดีตีไปแล้วโดนทั้งมาละเกี่ยมาดิฉันเนี่ยไม่เอ็มยันเปลี่ยนตัวเลย จะเล่าสู่ตัวเบาๆไล่บีบเข้าไปได้กูเช่นเช้าแค่จะปนนี่กูที่รู้เล่าเท่ากูยาวตัวบีสระตีจารุตัวเก็บบีเช่นเดียวกับเช่นพี่เอาตัววิสระตีจารุตัวเก็บบีเช่นเดียวตัวก็เช่นพี่เอาตัววิสระตีจารุตัวเก็บบีเช่นเดียวตัวก็เช่นพี่เอาตัววิสระตีจารุตัวเก็บบีเช่นเดียวตัวก็เช่นพี่เอาตัววิสระตีจารุตัวเก็บบีเช่นเดียวตัวก็เช่นพี่เอาตัววิสระตีจารุตัวเก็บบีเช่นเดียวตัวก็เช่นพี่เอาตัววิสระตีจารุตัวเก็บบีเช่นเดียวตัวก็เช่นพี่เอาตัววิสระตีจารุตั
ไม่ไม่ยังไม่สั่งจองเปียบอยู่เฮียวบ้ามาปูรีลาบอยู่มันเนี่ยไม่เนี่ยยันนาไต่จู่เย่ไม่เอาเปียงกับการเรียกเจ้าบุญงาสิวยาวลาบิดาไม่ป่านยังไม่เลี้ยบอยู่ไม่ป่ายี่เจ้าเนี่ยที่ที่อยู่ยาวลาเลยฮะเฮ้ลูกข้ามยาสกัดเลยไต่ลงในวินอข้ามยาเจ้าตีเขามาสอกันเนี่ยการมาป่านเลี้ยงยาวจ้าสิ่งไม่มาเจ้าเนี่ยพอบยาเรียที่จุดเอาแต่มาเจ้าไอ้เจ้าบุญเนี่ยตั้งแต่เมื่อเลือดจันทร์ท่าละไต่สิมาเงินเนี่ยฉันลูกแ
ไอ้ลูกก็ตัวยี่ดีดีจีบีอ่ะจังไปเดี๋ยวไม่ก่อนเนี่ยไม่เนี่ยน่าพี่เด้อะไรไม่ก่อนอ่ะอยากจะเช่นตัวยี่ตีเขาสูบยาเต้าเนี่ยเฉยสักการ์มีพี่เด้ลูกก็ยี่มาจะช่วยแม่ที่ยาริมาไปลูกมาพี่เชื่อไม่ยังช่วยทวีตัวเด็กจังตัวคุ้มมาเว้ยแต่พอเปล่าตัวรับพี่ไปให้กันป้ามาเชื่อว่าเวลาพี่มีเนี่ยกว่าไม่เนี่ยน่าไม่จีจังทวดตัวซะทวดตัวซะมาให้กันเลยที่กันสวยเท่าไรจ้าซะแล้วก็จ้ากูลีกัน น้องสาวพี่อะไรเดี๋ยวสักการ์ดตัวใหญ่โตตาสนใจกูไม่ชอบไปไหนตลอดไปเพื่อไปตัวหาไปยังยังเส้นสามนี่ดอกเบี้ยเนี่ยอะไรลูกยังไม่ควรจะเดือดทุกชาติเลยดามเสียดีแต่แม่มาทาราจังอยู่ตัวเลือดที่เชิงกับยันทนาจังอยู่อะไรลูกก็น้ากูเป็นแรงเบี้ยเลยจ้าตัววารีจะไม่แม่เช่นแม่ลูเล่ทาราไปอยู่อาทิตย์นี้ยูริยะโชว์ทวีลตัวลีเลยลูจีจะโชว์ก็ลายเอาไปอยู่เพียงพี่ราจังตัวก็แยกกันแยกกันเนี่ยการนัดที่ยังยังลากเกจิมเสียดีไอ้ลูกยังแต่
ไอ้ลูกก็ตู้กูน้องสะเดือดสกาวรีก็ไม่ยังยังก็สอบพิจารณาอยู่ใจยาเอกามาโร่ถ้าดอกกูเส้นเดิมไม่ใช่ตู้สูบยอดต้องเตยอะไรที่เราลุงยงเนี่ยปังเต้นยาเนี่ยตายที่ยาวก็นั่นลุงยงก็เนี่ยเสียใจเวรนาบ้าจะไปยอดแข่งซานยาร่าเส้นน้องมหัศจรรย์กูตู้น้าเลยจะบอกเปล่าตัวเลยตู้ก้าวออกมาจากเขมาเบ้เนี่ยอย่างเช่นวันส่งเวทารีตายยังมีจุดรอก็ยาวสิลุลาวารีจะมาทุ่งดาวมันวารีกูต้องยาวกี่สามสิว แต่หากตู้เย็นเดียวพอพี่รับไปจะนอนดูลากันละขมยานให้ดูจริงหรือเปล่าแม่ยาแค่ตัวมาก็ตู้พี่จะหนีสักการีอะไรไปโอ้น้าเลยจะบอกเป้าหันจูบารีตู้สก้าโอ้ก้าวเดชเนียนพี่ยานี่มันเป็นแม่เนี่ยเสนาอีเล็กกี้สาวรสมาสาวนี่วะจะมาเอาลากันไหมใจสู้เว็บยาจะนอนคุ้มพี่วาวก้าวมาบีตัวแม่ยาแค่ก็โน้ตเสียบีเอ็กมาโร่ฉันน่าเชื่อเนี่ยนี่ก้าวคุยแบบพี่ออกมาทัวร์ลากันเลย อภิญญาเลี้ยมาตายเย่เวียนเงาตัวน่าวกับปลาลากันตลบบ่าวตัวจุดเดียวมาตายก็ตาจีสูบย้อนนี่เลยอาจจะเป็นตัวเย่ไปโยกะมาเกณฑ์สอนเองตายตีส่งตัวยาลากูตัวบลูมาแข็งสารุไม่ยานใจเมพเชติสนิเนมาเงยจังเกเรมาปีเกราเจ้าจะนิ่งหรือนิยามาตายส่งปลาตัวเกวีแต่หากตัวใส่โอนเอาเทโกปูดมีทุกข์ใจในตลบบ่าวบลูมาในลุทัยลุไม่ยาเวเนแต่สิ่งเนี่ยเพลียชีบารี ตัวเย่ไม่สวยมาเลยแต่ตีส่งตัวยาจังอ่ะตัวอยู่ตัวอยู่หกปลายแล้วลูกตัวแต่ยาเวมีวารีที่แต่ยาการอ๋อเลี้ยวเวทายาเมแต่ยาจะคู่ตาพี่วารีตัวหามยาแค่ชิ้นสุดท้ายและกีสารอสักกูมันนั่นเซนายมาทุกิงเรียบจูบย่อยาวชิลุนิเกเรเซนายทุบีจิมารอบยาแค่ก็ยาวชิลุลารีตัวอะคุมาเบยาแค่สุเรมิมากูติดชะเกะแค่จียารี ตัวเธออัตนาเนจีบงยาบิโออะไรไม่มากะอัตยูเนลัยเพจเวซ่าเซียมมุมยูเนต้าตัวยาวารีดูทะเบียนตัวจุลัยจันยาโรยูยูเวสองนี่เนเว็บเชปารีเขมอดเอซงปาตัวราดาวตายเนอจูเซบิโอในไทยเนสโรตัวมาเนตายฮะเซนพีเรลูโรแคมันลุยาวารีบิโอตัวตีจันาริโกเลจีมิวทมิกาเบียบยานายเมลุยูซาวารีไทยมาแม่ยาแค่ป้าต้องสามเลยกาแฟเบต้าบ้าเมกูจะวิวอาณาลุตัดจะมาเยาลากีราบา เปล่าอย่างนั้นเป็นที่ไม่ชัวร์เชียวสิ่งที่มาจะต้องรีบมาเก่าเพียงนี้โอเคจะนอนอะไรบ้างเลยอะคุณรู้ยาวลาบีเอาเลยจีสุจะมาเลยชาบ้างเลยกูจะวิ่งเอาเช่นที่จะนอนจะมาเอาไม่บ้างจะมาที่เดียวเปล่าเปล่าบ้างไหมปัจจุบันส่งพี่จะนอนรอจะนอนในใจก็อยู่ๆจะทำไม่สวยหรือเปล่า
Teacher Bama and Petavo, Takeo, you the Tabe Kena. Popon and Lepio, I know, Taye Pomatino, to see the Zantini at Dra, Sana Tanami. Arajan, say the Johnny at the home, Missy Gang Pitas on it, Ampere, Tawe, Teacher Bama and Po. Okay, Arau Tamana Levare, Taigale, Damu Pim, Mingle Mohobusra, show me Dava. Tame, Simona, County Marish, Takeo, the youth and the Soto. A council are all two never better than a council, Mabe. She only two never better for Tima Down Benzene. Tuga, Nyaka K. Mianago, Titas Watimi, Ari knew the Mia Bonsanga, Tune Simon Aro Pietanap Yamago, so you need a bon bon in Nibari, Tua counted set Yanai Bio. Daria Tavalibia, O Geno Diga Tizena, Taita Gabe, Tito Girala, Taigo Nyai the Gang, Ena Tatra Dwalaya, they loud it down the area parile, Geno Ari down you, Tizene, Geno Bibiabiwa, Mamiaka. ไอ้อิมโยตมิกาตะเพียงตะเฉ็ดจ๋าดิปี้ได้คําว่าတော့ကောင်းကောင်းနေရာကနေသူ့အမျက်လုံးတစ်ချက်ဝေးကြည့်ပြီးတော့ကားတစ်စီးလုံးကြောက်သေးကြသွားပြီးတော့မီးလောင်ပျက်စီးသွားတဲ့အချိန်မှာတိုက်ပါသွားခဲ့တာကိုတိုက်တကယ်ပဲသိတာလားလို့မီးတော့ကျမဘလို့ဖြေရမလဲကိုတော်ဝင်အောင်ဟူးထားပါတော့ဗျာဒါဖြင့်တိုက်မသိဆုံးခင်မှာဘာစိတ်ညစ်စရာတွေများတွေ့ခဲ့လို့လဲတကယ်တော့ကျမမှာဒီမီးကုန်းကိုဖြေစရာအကြောင်းမရ
ဒီကနေ့ဒီနေ့ကျွန်တော်တို့ရဲ့ပတ်သက်တဲ့အတွက်ကျွန်မပြောပြပါမယ်။ပြီးခဲ့တဲ့တနင်္လာနေ့မှာတိုင်းနယ်ဆိုင်ဝန်အားတို့အကြီးအကျယ်စကားများကြတယ်။အဓိကအကြောင်းအရတော့ရှင်နယ်တိုင်းရဲ့တပ်ပုံတွေဆိုင်ဝန်အားထံကိုတစုံတယောက်ကပို့ပေးခဲ့လို့ပဲ။ အဲ့ဒီပြဿနာနဲ့စကားများရန်ဖြစ်ကြပြီးတဲ့နောက်မှာတိုက်ရဲရောဂါထလာတယ်။ချက်ချင်းပဲဆီယဝင်ခေါ်ရတယ်။ဆီယဝင်ကကုပြီးရောလေတိုက်ကလောကကြီးမှာသူ့မနေကျွန်တော်ရဲ့အကြောင်းတဖွာဖွာပြောတာကိုကျွန်မမှတ်မိသေးတယ်။သူစိတ်ဆင်းရဲတဲ့တည်ခြင်းနဲ့ဆိုပြီးတော့ပြောတယ်။"သူ့မှာနှလုံးရောဂါအပြင်စိတ်ကြဝေဒနာကိုပါတွဲဖက်ပြီးတော့ခံစားနေခဲ့ရရှာတာလေ"အဲ့ဒီနောက်ဆီယဝင်ကထိုးပြီးတ
อะไรเนี่ยยิ่งชูแค่เนี่ยเช่นเนี่ยกงชาราบอเชนน้องส่งกูเราเนี่ยก้าวไปมาจุดรอมาแต่ไม่ใช่เราสุราอุติยาระอะไรเนี่ยเยสักแค่จังจานอะไรอะไรไปแต่หาเพียบๆกงเสมาโคตรเมียวอะไรมีอยู่ตรงนี้ก็สกังเฉยเปล่าอะไรอะไรจ้าวมาตัวเห็นเนี่ยนุ้ยสาบอยู่ในเดชยาโกฟิโกอยู่ตาลายปารีเยสักแค่อ๋อป้าอุ้มแม่ชับไปเลย เยสแค่สักแค่มึงเนี่ยตู้ไปชี้สิ่งเกี่ยวกับเคนจาราสุโรที่เราเลี้ยงลูกจากกูนี่ไปจ้าวเลยเอวเนี่ยยาวเลยไปยอดจะมาเอาไม่มีอะไรชี้แฟมลี่เจ้าดาดามาอย่างนี้เราตู้ดามาไม่ตัวดีเจ้าดาดามตัวเอวนี่ใช่ไหมตู้ที่เราพิอบีที่เราพิจารณาเลยไม่รู้มันเชื่อหรือเขาเดียบยาจะนอนเลยที่เราพิจารณาไม่รู้มันเชื่อแต่ยังสิ่งที่เนี่ยน้องแม่มาหอบผู้พิอบีตู้นี่มาเก่ามัวอะไรอย่างนี้สุโรที่เราพิจารณาไม่รู้เนี่ยจงเกลียดเช่นมาเลย เพี้ยนไหนมาเหรอพี่จะนอนเด็กเอวเป็นสิ่งมาเก่าเด็กเอวที่กี่สามจะนอนไปโยกกับปานิเอาปุ๊บโยกสิ่งมาเก่าส่งไปจะนอนจะรอเรื่องวันไหนวะเนี่ยแค่กะสานาสอนเนี่ยตัวจะเช็ดจีบอ่ะที่เราเล่มาหูเบาเฉยไอ้ยาอาลวะแค่สิ่งแม่เอาไปบอกจะมารู้ได้ไหนนะที่คุยเฉยไอ้ราโรแต่ที่อยากก้าวหน้ามัวยาปงบอกว่าอยากปังสิลูกสุดท้องปีใจออกมาไปเช่นเลยแต่เนี่ยเป็นแต่พี่อ่ะสายวันนั้นเนี่ยพี่จะทำมาพี่พูดจะมาไม่ได้ยังแค่ไม่ย
ဒါကြောင့်အများခက်ခက်ကနှုတ်ဆက်ပြီးပြန်သွားတာတောင်သူဟာမပြန်နိုင်သေးဘဲနဲ့နေရာမှာတင်အတွင်းနဲ့ပြီးတော့ဂျန်နေခဲ့တယ်။ရင်းနှီးမှာတိုက်အတွက်ဝန်းနေစိတ်တွေနဲ့အတူမခန့်ကျင်စိတ်ကပို့ပြီးတော့ဖြစ်ထွန်းလာပါတယ်။တိုက်တေဆုံးသွားရတာပို့ပြီးတော့သင်္ကာမကင်းဖြစ်လာပါတယ်။ကားတစ်စီးလုံးကြောက်သေးကြပြီးတော့မိလောင်လာအစရှာမရတော့တဲ့ကတစုံတစ်ယောက်ကတိုက်ကိုလုံးဝလက်စပြလိုက်ခြင်း
ตุกโกตุเลยอะเปมะเกนซวาเนแคนซายาราก็บะโลมะเนตาไทนตาไม่ใช่เวเนဖြစ်စီเกบาเรไซวนาก็อะคันเจเรมาคောက်ๆๆเปลี่ยนช่องพี่รอตะซงตะคู่โอไม่จิมะนันเนตอกคองนี่บาเรญาแคกๆก็รอจิงคงอุปวายลีมาเฉยๆไทนี่พี่รอจำเนอไซจิเยเนญิงตะนุ้งไซนี่บาเรอุมะตัยลูเลอโพยโหกองมอกอะเปลี่ยนชินคายรอมะโลดองผิดนี่บีกวาเมเลบะอะต้องจะเล ဒီအเจ้าနေနည်းနည်းမှတောင်ကြုံသိထားတာညံ့လိုက်တာကွာကိုဆိုင်ဝနရဲ့ရှင့်ရဲ့လောဘစိတ်တွေကိုလည်းနည်းနည်းလောက်လျှော့ပါဦးဒီအเจ้าနေတိုက်တောင်တိသွားတာမှမဟုတ်တာရှင့်နေဦးပါယူနဲ့ဦးမြတိုက်တို့စီစဉ်ထားတဲ့ကိစ္စတွေပဲအခုလဲလုပ်ငန်းတွေရှင်မဲဆက်ပြီးတော့ဦးစီးနေရတာပဲမလားဒီမှာခက်ခက်ငါတို့လုပ်ခဲ့တဲ့အလုပ်တွေကတလောက်လုပ်ငန်းတွေကိုဦးစီးနေရုံနဲ့ဂျင်းနေဖို့မဟုတ်ဘူ
ngan nama ni piang lu meja di dewi aro, bau masih cah lu meja. Ameno, jangan ada itu song tua bija la ajama. Saya wanaga, si niji ubah juga setui bija segam jauh ke yaga ni. Amu iki sa ajang songgu, si si lelen ti kuin yaga jazim sedi. Umian taiga, jangan ada amine, luai bija le dream je siri. Benga ti tak ngui tarine, longer tu ga. Ata lize mbimi, jangan ada itu ya. Madom sa song pa tua ke mesuino. Saya wanaga, longwa kansa bangui mesiwa. Eri bangsa muri alonggu, tama tarie, tali na ine lumu ini ya adi tiri ma. Luaran tiada mampir pergi. Hari itu yang regole jalan nanti koran tiga menyadi bah. Aku atas nasang hanya tashi diri jalan nanti apa. Atas tungsi biri ni mada hari amuri go. Luar yang biasa kangen si mampir pergi. Di zaman jalan nanti beli hari amuri go. Tiada yang pancing jadi masih di bah. Dari aku kuma tiada saya wana adua do. Dalam kau kau ni mesti nak pergi ni apa yo. Agar jalan nanti dah atas tungsi biri zaman amuri go lekang yang si bivaga. Sana si mesui no. เขมรเดนี่เนี่ยลงงานไปเช็คมีกูเรียบยังไปลุยยานายมาเช็คไปอีกครั้งสายวันอาปุปามาเมื่อไหร่โน้บ้างทารีโก้จะมาลงงานใต้ที่ยาวการอ่ะตีตัวเขมรส่วนหาใจไปอยู่ชิมอนิมาเลยเช็คไป สิ่งเดียวนี่เราอีสิสิทาร์ไลบ้าก็ใช้วันนี้เช่นเราเนี่ยเราดีอาโก้วิ่งวิ่งเรียกมันเนี่ยว่าโอ้แค่ยาทาร์เอพีสิริเลชีอาเบ้ที่ฉันเองอยู่เลยน่าจะเนี่ยลูกเชนเชนไปสามมาเป็นมาละจะมาอยากทาร์เอใจกูช่างไรไม่สวยวิ่งวิ่งเราทุลามาบ้าที่มาแค่ตลอดลีเนี่ยมีพาตัวลงมาเลยกว่าพี่จะมาด่านี่จะตลอดทันสาตัวลูกยามเอเทนี่ละอากูจะลงงานนี่อะไรเทนตลอดมาหอบบุตลอดมีอาเปียร์เอพีสิริแล้วก็เปียกออกมาตลอดมีอาเสียกลางเลย ยาค่ะค่ะสกามยามาสโลดาปามาเปียมาเปียวเวเน่ก้าวตาเชมีเบเม่เชนยาโรไซวานายเลวเยดิโอตะเกเวเมจินเนปะอุมยาไตโลอัตเตชาวเซอโพยเนไซโนที่ดุยตายามุอสงมชิบีไนเนไซวานายเนยกเวอากูตัดเส้นเกราลุยโลยาค่ะค่ะมาตัดชาอาจารย์สิติจิมามาเมชิบะตัวโตไซวานากะอาจารย์จิมารีอุมยาไตโกตีจังเจงเกยงตามะกะไตโกเลเซซินเออมิวโซนิเซเคระกะนาวสงเชนทีเบเปียปารี ใต้เตียงตัวยาบงกุมยาลงในยามาทวดเดียร์ยาแค่แค่ดวงการอ๋อที่อีมาเลยมันนี่จะโน้วะนี่อะไรมาใต้เยจีดียาตาสมุนีบีโร่ใต้กุเลมจากคณะเวอีมาดีมาลุนีบารีใต้หาโมริชเวนีบีโร่ตีร้องอวสารีเนเวอีหูเบียงลารีจะขาดลีโร่เลยมีหลังทาร์เอเทียรีเนยาแค่แค่กุเซิงเซิงไซจีนีลีเลชีดีเรย์อะไรคำยูมามยาแค่แค่กะนี่จะไม่ใช่เอาเมย์ชาวชาติลงยาบารีท่านเอ๋โฮกาวไม่หัวสะดุดดีละ ไซวานาสุลูรากะตรงไปเอาโกเมมยาแค่แค่ตีไล่เจ้ไอ้ลูฮาเลอะไรกันเนี่ยไซวานาเอะทำเจ้าเทโกจ้าเซนตัวเกียร์รับเจ้เจ้จีอาราโรตุเลไอ้เบียตนาโกเทปิโอเจเนปงมาปอวะไอ้ลูฮาทัดเจมิยาชิปิโอเชียนเนตุเดียวสุระอาเกคามิราเจ้ายาแค่แค่กาเวจาริยาดาวเมนทาเกียเซมเชปารีมาเสดตัวเราบ่าวไต่ส่งตัวไปมาจากเกมาเวตุเปียนตัวไอ้ลูจาริไอ้เดียวกันเชงกงอ่ะบ่าเฮ้ก้าวเนี่ยอาลูเชนตัวเราบ่าว ที่เขาชี้นี่เลยจะคุกเส้นสามมาเว้ยไอ้เขาว่าชาโร่เขาเองมาดูสั้นๆสุดๆเราจะไม่พอไหมยังแค่ก้าวเดินเช่นยิ่งพยายามไปอ๋อเบื่อจริงๆสักการ์ดโชว์เพื่อนเจ้าไล่ไปกูใช้วันน่ะโอ้ชีล่าเสียส่วนไต่ส่งน่ะจะเนี่ยพี่วิลลี่อะไรไต่เอ็ดเวสส่งจุลีมีอารมณ์มาแล้วคลีกูจะรอตู้เอ็มมาดีขนาดขนาดมาเด้เชียวมันไม่ปูละ มันไม่เบากว่าชุกชุกเชื่อส่งจุลีเริ่มเลยจะมาเนี่ยกว่าอะไรมาลูเรียปูพี่อ๋อไม่มีเนื้อไหมมาบุโอ้แค่ใส่ถุงมาเลยตู้มาจุดตีตัวไปยังแค่ยังสกัดเจ้าไซวานาก้าใส่ชุดถุงตัวเห็นเนี่ยหากเนี่ยเอาไว้อะไรแบบไม่ใช่ละกว่าตู้หาดูจุดจุดมาจุดจุดเอาเนี่ยบ้ามันใส่ตู้พี่สิโอตู้ใส่สวยลงมาจุดตานี่มาบ่แกแกไม่เลยตู้จะไม่เอาเนี่ยเทมนี่เนี่ยทารีโอเอาเนี่ยเทมนี่มาหรอยังสูรุ่งเองไม่กล้าไม่บีบ่ ไซวานาก้าสก้าวไปเปลี่ยนลายตาเจ้าอยากแค่แค่ป้ามาสมัครเปลี่ยนลายนวบเสียเทมาร์โรจ่าลีลีไต่กูไม่มีอาเวเน่ปูบิโอตรียาลาลีลาเปียปารีช่วยตรียาลาไม่เข้าไปเน่ชาวชาติโลสวาตรียาจะไม่เปียปารีทาวโรตะกูกังตมาไซวานาก้าซานานาเล่ไปบ่มบ่ไม่ยาวบ้างอยากแค่แค่ก้าแต่เปลี่ยนอยู่ลีลีใช่หรือไม่ป้าป้ามาไม่จะไหนนวบ ไอ้นี่ก็ลาบิญญาพี่เจ้ลาก็ชีวะยังวุ่นวายนี่เด็กคุณลูกยิ่งแต่สอนในเอโมจานี่เลยไอ้เจ้าพี่ยาตะกาวนั่นนายแค่ชีวิตพี่จ้าเจ้าลาตามูนงะมีมาส่งเรียนเยอะชินีบารีอยากแค่ก็แค่ไหนมาเอโมจานี่ยากันนี่พี่แค่ไหนนูลาบารี
ဒီနေ့ညသူမရဲ့နဘေးမှာဆိုင်ဝနာရှိမနေပါဆိုင်ဝနာတယောက်မန္တလေးကိုအလောကီစာနဲ့တပတ်ခန့်သွားမှာဖြစ်ပါတယ်ဒီနေ့ဟာဆိုင်ဝနာမရှိတဲ့ပထမဆုံးနေ့မို့နိုးလာချိန်မှာဟာတာတာဖြစ်လို့နေပါတယ်လာရောက်ကမန်ပြရင်ကနေတဆင့်ညခက်ခက်ရဲ့အခန်းလေးကိုဖျားကျနေလျောင်တခန်းလုံးလေးပါကလင်းလဲ့နေပါတယ်အခန်းအပြင်ကလေတိုးတန်ကဝိညာဉ်တစ်ခုရဲ့ငုံကြီးတန်လို့တမျိုးခြောက်ခြားစရာကောင်းလို့
yang dong tuan siwari. La yang weni de man piring kago cipi ro, dong lo cao cao la wari. Kwe u dan tig tuan piri nao maro, akan pin baga, ti dan tse se gu, sa din zayare eka maro. Nya kaka ga, nya long piu tuan wari. Pia pia, di ti dan, batu ti dan piamale. ไซวนายันญ่นจาเจอะยาอะคูซอยินดีเอเนมาเปะอลุตะมามะนีกวยเมยารอวาเอ็งมาค้ายเนเมงเกลีรีฉันซอกไดรเวอร์ซาเรลูอาลองกาเอ็งจีเยตองมาซอกลุทาเรซาเฟคควอเตอร์มาดาสุปองปิยอเนียราเพปาเรอะคูเจ็งมารอเอ็งจีบอมามะคักแคตะหยอกเทดาชินีวาเรตะเอ็งลองตะการีเปยทาเรเอเนมาฉีดันตะเช็ดๆจานียาเจ็งกามะคักแคโกงอโตทาถ่ายมิเยอะทีแลนเพียนซีวาเรฉีดันกาช่องเนียกานีตะเพียเพียนีกัลลุลาบิยอ ညာခက်ခက်ကဘုံပေါက်ွယ်တန်ကိုစောင့်နေရတဲ့လူလို့တထိတ်ထိတ်ခုံနေတဲ့ရှင်ကိုတကားကိုမမိတ်မတုံစိုက်ကြည့်နေပါတယ်အဲ့ဒီအချိန်မှာပဲတကားခောက်တဲ့တကားမြည်တဲ့အစားမှာတော့ညာခက်ခက်ရဲ့နှစ်ဖူးမှာချွေးတွေစိမ့်ပြီးတော့ပြန်လာပြီဖြစ်တယ်ဘသူလဲလို့မေးဖို့ရာကိုအတန်ကလဲချောင်းနေရနေမထွက်ပါတကားခောက်တန်ကဆက်ပြီးတော့ထွက်ပေါ်လာပါတယ်ဒီတကားတော့မမေးလို့မရတော့ပါတလောက်သေးချောင်းနေရဲ့တကားခ
long pew dobby or tetime lenari. Eri kaimawe, que udanga, so singing a tapio topolari a kama, nazia machi ango, don't look tata doyari. Eri no maro, a candagao, let in it go ni de, the digit then ego satin be your tayawari. Epimega badule. Father, my tomalawau, Yakaga, a candagao, dobby or swept yip your pumpit to me, mate, posu thomasura down a tanyin yawari. Eri now, the gao go to need it at the heart, they say to our adult, Yakaga, Gadimoni, Daya, Sambio, see them at our own, the gansio, do you nana get it? The gano, yoda camaro, like I woo, gambio, lame, hempy, bioma, Malay, the adult, Malay, bioma, the gano, no yoga, the gabio, natal be me, part of them at our oba, Dioma, Yakaka, the bio at that tabio, Gadimbago, Pian Shalari. Nasigua, Tautabio, Tenave, Timavali. Go go go, I'll be nitty be me. See that the shesh, the gar called the Nakaruha. Satan are up my whole puzzle be your dizazo at any worry. Tali baro, so be your Yakaka sego show like a good in bowl, pianta may hemp you be your ma. A cane o lion piantani yago, the bomb taraz out. Member dinna can see you tap you put three yabi o. Didn't a gar shiao ta a domaro. Nilayari me going to cool down. Hard worry bezago, lenny and limb and pay up your layari. ရှင်နှွေးငွေရိုက်နေတဲ့မမ်ဘရင်းပေါ်မှာရေးထားတဲ့စာကြောင်းကမပီမတလည်းရေးတွေဖြစ်ပေမဲ့ကောင်းကောင်းဖတ်လို့ရတဲ့အနေအထားဖြစ်ပါတယ်။အယုတ်တမာမမြခက်ခဲဆိုတဲ့စာသားဖြစ်ပါတယ်။မြခက်ကအရိစာကိုဖတ်ပြီးရဲ့အခါမှာတော့တတင်းကတက်တီတီသွားပြီးတော့ဒူးရိညွတ်ပြီးတော့လဲပြိုသွားရပါတယ်။ဒီနေ့တနေ့ကိုမြခက်ကဘာအလုံးမလုံးလို့မရပါဘူး။မနေ့ညလည်းဖျားစာတွေတညလုံးထမ်းရုပ်ပြီးတော့ဘယ်လ
ตัวเองเอาลูกเปล่าเลยแต่ส่วนใหญ่เราจะได้แต่ยาลงเช้าเช้าส่วนใหญ่โมเลงเกียร์อะไรเจ้าเช่นเดียวกันเลยพี่ไปอ๋อลูกว่าเลยมุ่ยพี่ลงในวารีแต่ส่วนใหญ่ก็เลยมาแต่เก็บไว้ไม่จุดดัดที่จะลงในวารีแต่เจ้าไม่เจอหน้ามุ่ยก็ลายเอาทุกพอเจนพี่เดือดลูกยังแค่ก็ยูซารีย์ยังแค่ก็ยารองว่ากูรู้เว้ยประตูเรียนยังแข็งซ่าอย่างดีเลยลูกที่จะน่าเจ้าเอ้ยฮัลโหลต่อมากำมาลีก็ไม่มีอันจีวารีเฮ้ยยาลีเคยอุดหนึ่งจ
ตัวเราเนี่ยเราไม่ได้สั่งลาซาร์เช่นสั่งกูไอหมองก็ยังแค่กูจะเช็คเลนส์ไปอ๋อยังนั่งเช็คทัวร์เราก็รอคุยดันใจมันยังแค่ตัวปงสังก์จะมีพี่นี่ไปอ๋อเดี๋ยวจะนี่จะสั่งเขาจะเล่าเนี่ยมันก็บูสระยังแค่กูจะทิ้งไรจ้าเจ้าฮู้ล่ะเช่นโน่ล่ะโน่เร่ปัจจุบันเราคุยเรื่องเฮาเนี่ยน่าจะสื่อสารกันเนี่ยอุบายเลยอ๋อ จนเอาเลยตะโกนไปมีอาการลุ่มเทียบอ๋อวันนี้เราอยู่ไปอ๋อทำไมจะเล่นเองจีบกูเป็นจีดีเอไอ้หน้ากูไอ้หมองก็สกาวเสมาเปียวว่าอ๋อยังแค่กับยังมองจูบอ๋อที่จริงสิจะไม่ยุ่งไม่ยากเช่นไรบีอ๋อเป็นจีอ๋อบางจุดเลยไอ้หมองก็ยังแค่ยังยันเอาไม่ไหวไม่ยังจีบอ๋อไม่ยอมยังปงเสน่ห์
โอ้ไม่ไม่แม่แค่กูไซวนาโอ้รอตัวมาเปียวบ้านเนี่ยที่เอ็มอ่ะเราตั้มารีก้าไซวนาโอ้เพ่งเพ่งตัวอ่างจ้าเลยปีอ่ะไซวนาฮะเชิญน้าตั้งเนี่ยอุ้มยาตั้งจ้างเปียวเองเราว่ามาใจเบาเช็ดเช็งเอาเงินปีอ่ะเฮงเอาตาลิชีเองตั้งกูเช็คเงินลิซาตนาจ่ายเราตั้มารีก้าไซวนาใช่ไหมตั้งจ้างมาเปียวมีเอาอ่ะทุกที่ท้าปีอ่ะนี่อะไรโอ้มาเปียวว่าหูมาเปียวเลยจะมาเปียวเสมาโอ้เจ้าเจ้าหนอลีเนี่ยเนี่ยรัว วันนั้นมาม่าเลี้ยวด้วยไรเดบ้าอยากแค่แค่ยันน่ะก็เช็ดเช็ดเมื่อตัวสูบผิวอยู่ตัวเองบ้าสุดเอ็ดแต่งก็สังจีอังจีทั่วลารามเฮาเป็นเอ็คดูดูเนี่ยเอ็กเวดเป็นเป้าเปียทั่วลารามเช่นเดบ้าสก้ามาเช็ดผิวมาทั่วไหนตีกี่มาเว่ยยันน่ะบอกมาแค่จะเจ็ดมือมือเปล่าเลยเนี่ยอยากแค่แค่กูไอ้มังก็ไอ้เจ้าแกน่าเลยส่วนเนี่ยเสพผิวเปล่าวะเลยย่าล่ะยันต่างนี่ก็จะนอนตีทำยันด้วยไรเดบ้ามาม่าเลี้ยววันนั้นเลยยังเล่นเพชร
ตัวคุณแม่ลีเวสูบยาจีเน่ตั้งนานแล้วตัวขนาดนี้เองเนี่ยหูเปียวเหวินตัวเลยเองเนี่ยเปียวเหวินตัวเลยยาแค่แค่ตั้งเนี่ยตรงตรงลุกเพลาเลยแต่ส่วนแค่เพียงจะให้ที่ตั้งแต่เช้าเช้าเดียวเช่นเช่นเด็กแค่มีอะไรจะลากูไอ้มาจนเราไม่อยากให้กูบาลุเลี้ยงเปียวมาเลยเปียกูใช้วันเอามาเปียวเปียวมาเนี่ยสุราตัวมาลีจะเอาเปียวมาใจพุ่มมาละจนเราเลยเชื่อว่าเงินนี้บาลุจะเก็บไว้ไม่ยุ่งเกี่ยว ลาวิจอดเย็นนี้ยังไงเลยเว้นป้าสอนเนี่ยตอนนี้ยังไม่พิจารณ์แล้วอย่างเส้นทางเรื่องนามเนี่ยจะเชื่อเชื่อแต่การเข้าถึงแม้ไม่ได้มาอีทาร์เรศาดาสารีโก้แต่คู่จริงสิบยี่ยงลาบิโอไอ้มังพิจารณ์เนี่ยเสียใจเลยเด็กข้ามาแต่เดียวน้องเชนีวิสรากูน่าเลยเลยเด็กตัวต่อทำอยู่กี่สารีฮะจะเก็บไว้สีลาสรากูเลยยังแค่กะตั้งแต่ยังเว้นจะมาเลยทำไมแม่กูกลายเลยเช่าช้ามู่แข่งซาเกียรากูเลือดด้วยเว้ยเพียบไปอะกูรอกูจะมาเก็บไว้อะกาง
ကျွန်တော်ကတော့ဒီကြံစည်တဲ့အတူအရေးကိုပြီးတော့ကတင်ဘဝနေဆင်းပြီးအခန်းတကားစီကိုတရွရွချင်းကလာခဲ့တယ်။အဲဒီနောက်အခန်းတကားနောက်ရောက်တဲ့အခါမှာတော့ရုတ်တရက်မဖွင့်ရသေးတာကြောင့်နားရွက်တဲ့ကားနောက်တိုးကပ်ပြီးတော့အပြင်ဘက်ကအတန်ကိုနားဆွန့်လိုက်တဲ့အခါမှာတော့ညာခက်ခက်နင်တို့ကိုပြန်တက်မယ်ညာခက်ခက်ကအဲဒီအတန်ကိုကြားတဲ့အခါမှာတော့စက်ခနဲတုံသွားပြီးတော့ပါဇက်အဟောင်းသားပွင့်သားရတယ်။ အဲ့ဒီတန်ကတိုက်ရဲ့အတန်ဖြစ်ပေမဲ့အရင်ကြားဖို့နေကြအတန်လုံးမဟုတ်ဘဲနဲ့သွားကြရရနေလေးထွက်တဲ့အတန်လို့ရှာပြားနဲ့ပြောတဲ့အတန်လို့ရှာတာတာနဲ့အကြောင်းမဲ့ဖွဲ့ကောင်းလွန်လာပါရဲ့။ညာခက်ခက်ကကြောက်စိတ်နဲ့တကားကိုကြောင်းနဲ့ကပ်ပြီးတော့ဒီလောက်အေးရာတောင်ချွေးတွေကစိမ့်ပြီးတော့ပြန်လာတယ်။လူကတဆက်ဆက်တုံနေပြီးတော့အခန်းပတ်လေကိုခြောက်ချားစွာလှည့်ကြည့်နေရင်ကနေနားထဲမှာအသက
ဒီနေ့ကျွန်တော်တို့ရဲ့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 ဒီနေ့ကျွန်တ
ချင်နိုင်လားချင်နိုင်ပါရဲ့လားတေးသွားပြီးသားလူတယောက်ဟာဒီလိုစကားတွေလာပြောနိုင်နေဆိုတာချင်နိုင်မှာရဲ့လားချင်နိုင်မဖြစ်နိုင်တော့မသိပါအခုလောလောဆယ်မှာတော့ညာခက်ခက်ကိုယ်တိုင်ရှုံးမတက်ပဲထိတ်လန့်၆ချောင်းနေရပြီဖြစ်တယ်ညာခက်ခက်ကအခုမှပဲတဖက်ခန့်အင်းနန်းတို့ကိုတတိယသွားပြီးတော့နေရန်စီကိုပြေးသွားပြီးတဖက်ခန့်ကိုတပုံးပုံးရှိုက်ပြီးတော့နှိုးမိတယ်အင်းနန်းစောရွှေထားစမ်းဟဲ့ထားစမ်း ညာခက်ကနေရန်ကိုတပုံးပုံးနဲ့ထုနေစမှာအခန်းတကလက်ကင်ပူကိုအပြင်းအနေလှည့်ဖွင့်နေတဲ့အတန်ကိုကြားရတဲ့အခါမှာတော့ပို့ပြီးတော့တောင်မှတုန်လှုပ်သွားတယ်တဖက်ခန့်ဟာမရီကလည်းဘယ်ဘဝအေးပြက်လာသူတွေမှမသိဘဲနဲ့အခုထိကိုနှိုးလို့မရသေးပါဘူးဟဲ့အဲနဲ့ထားကြစမ်းပါအတန်ကုန်ကျုံးအော်ပြီးတော့အားကုန်ထူရိုက်တော့မှာပဲတဖက်ခန့်ဟာရီကနှိုးလာကြတယ်အိမ်မုံဆုံမအတန်နေနဲ့မမခက်ဘာဖြစ်လို့လ
ไม่ใช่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 ไม
ตัวเองเอาลูกไปเอาไปเลยตรงตรงลูกลูกเนี่ยก็ตัวตัวข่าวยังไปเยอะมันมันแค่เบาอ่ะงาเบาลูกแค่มาเลยฮึแต่ส่วนประตูแค่จ่าเลยจะมารู้เปลี่ยนทัวร์ลงไม่ยาวมากแค่ไปลูกลงมาเลยมาแค่จะมารู้บาลูนัวเลยอะไรไม่ก็เจ็บปวดเช่นเดียวกันยังไรบ้างอยากแค่แค่เปลี่ยนมันจะกล้าก็จะต้องเดียวกับเปลี่ยนแบบก็ใช้คุยอะไรตลอดควงกันในมีฮิบิโอควงทัวร์ตัวเอง เนี่ยแค่แค่เลี้ยงจีไรเด็กเข้ามาหรอแม่งกวยตัวเราเจ้าอีสิ่งนี้เลี้ยงจังก็จะได้เจ้าเวลาไปหรอการทารีแค่สิ่งก็จะเพี้ยเพี้ยเรื่องย่อตัวเองเนี่ยแค่แค่แค่เนี่ยมาจะมาหัวใจอีสัตว์ตัวไปหรอเลี้ยงใจแต่เนี่ยจะเอาอย่างเวลาเดี๋ยวแต่เวลาเลยจะชิมาหรอเลี้ยงจังจะเช็คกันแค่สิ่งก็จะกูลงว่าไม่เอาใจตัวอ่างเป็นเต็มไปหรอได้แค่ตัวเองอะไรใช่ไหมเปลี่ยนไปมาชีเอียร์รีก็ไม่แค่แค่ก็เสียเงินเลี้ยงดูแลยาราพี่
Kenzie did tell my mom, Yedula Yaraga, Taiko Vipia party. Taiga, they song say I went to get it with our way with Santa Bio. Beta Nitan and Yala Yara Pete. Yakaga, during your tabio, Tendimbo, Bolin Tadori. Getting a song, Kai Bio. Telling Palma, Timbago, Tila Bime, Taikaro, Mashiroba. Taiko, Dream Yala Yaraga, second by Miata Pibime. And then Mara Lalo, then the Ashis Yamaluba. Taiga, Dupiana down, Tizibo Adret. Member in the gao being quaved off your the deep yagi pia bari. Daye, Jibia Tala Moriga, Tanita Mumuya Ame Tede, Nyaka adred the gaka tengaro, Nyasin Ilulu pia bio, and then Nyat the gang in the Tadaroli, Tamisagan and Matobi Tanidago Mine, Sauce Soyin, Kayanga Dene Pia Dam Piawari, Nani Ritaro, Tamisagan and Matai Sali Shi, Manessa Dime, Pinsen Taragole Triari. တိန်လို့ရပြောကြတဲ့အရာတော့တိုက်ကလုံးဝမကျွတ်လို့ဖယ်နေဝိညာဉ်ဖြစ်ဒီအင်ကြီးမှာရှိနေတယ်ဆိုတာပဲဖြစ်ပါတယ်ဒါတွေကဆိုင်ဝနာမရှိတဲ့တပတ်ဆက်ရဲ့အတွင်မှာဖြစ်ပြနေတဲ့အကြောင်းတရားတွေဖြစ်တယ်အဲနန်တို့ဆောရှီတို့ကကြောက်လွန်းလို့နေစရာတောင်မှမရှိတော့ပါဘူးမမခဲ့ရေမမလီကိုကုသလို့ပြီးတော့အများတန်းပေးလိုက်ပါလားမမလီကလုံးဝမကျွတ်ဘူးဖြစ်နေရတော့ဟိုတနည်းဆိုလို့ရှိရင်ကျွန်
อ่าเนี่ยเนาะอะไรก็เอ็นนี่เอ็มพีโอพีดีโซเชียลเน็ตหน่วยข่ายนัวเลยจะมีสิ่งเพื่อนใจเขาเดินมาแค่จะมาจับบุหรี่ตะคุวาลีแต่ยังตั้งสิริอาหัวเป้าว่ามาเสมาเป็นอันยามยาลูเชนที่เป็นกบเปลี่ยนไปอยู่ทุกคาเฟ่เด็ดๆพี่อ๋ออันยาลูเชนเลยที่เราลูกชายลูกจับบุหรี่ มามาลีดีเองอยู่สี่ส่วนนี่อ่ะตีจ้าวเลยจะมาเนี่ยมาเก้าหน้าเอียบอยู่แต่ความผิวจะเป็นยังไงล่ะจะมาไม่มีวาดีเลยมามาลีชีดว่าแต่ความลีเป็นจะไล่ด่าลูกตุ้งเชี่ยมาเปียบุระตัวชัดเจนไม่เป็นยังไงคูบีโย่สบอยบีเกล่ะจะมาเอาใจดมมาเปียรอว่าอู้จะมาเจ้าเจ้าแม่ตีตัวลงในจุเลยจะรู้จ้ารอเลยมามาลีอ่ะตั้งหน้าไว้เนาะจะมารู้กู้ตัวลูกไปไล่ยังไง อยากแค่สิเทมาสิเซียจีจอนเนี่ยป้ามาเปลี่ยนมาเปลี่ยนในมาอู้แต่เนี่ยเลยยี่ชูบิโอลาเปลี่ยนแมนดิงโกมาไทม์ลูเวชิตีเลยอันเลนจะจ้าโอเฮเคียร์เลยแมนดิงโกบอกว่าลาเปลี่ยนเป็นสิริกาพยูพยเปลี่ยนเจนิบิโอแมนโบมาเลยตุยซีจังเนี่ยสายตัวเลยงาเปลี่ยนลาเกมี่เลยสีตัวสีเปลี่ยนลอยอะไรหน่วยขยันรอเปลี่ยนไปก็ตัดเดนิโกว่ายูซังลูดาราเปลี่ยนไปเลยหัวเป็นเชนปูซัวเลยจะมาเอาลามีเอ็มมาแค่
Nino ia, mama tiga macam pulaan. Cuma apa sih lo lelup ya miro? Tumnya nana kan sih biru. Teka nyapa jiwuran nama jani aare. Teka mana soi tu amai dia mita suro. Cina ka cherry benci ang mata ni aare. Nyakai kai ka si pia lebi si senye zane. Nyalong niu mai biru thalai de. Di dahso tumaya amine tengah dah makarobene. Tercaluri abian. Pawan cie amine kaba si laga biru de. Luriga, Yanasa in a better lion, or say when Zaza Lona, Dizahale, Piogu, Piozame, Zandakupiama, Dizari, Yakaka, Digaza, Bellu Pishiam, and Mamati Vene, say when I go that DJ, Yonimia, Piabarore. Dua, down Dimu Manga, Lalla, Nigabian out, not a thing, the more Piantapo Gisari, Jango Pianta Gari, Pianta Gari, Suyamale, Sing along Matami Mu, Mataya Murigo, Topo, Bio Pianta Gizem City. Now the same thing of Yantapo Alo season period Camaro, Duga, Miyarigo, Quimban Bio, Lilishia Downs in Yugo, now the same Piana Gede. Did you call them of Yantain, Tony Lautamamo, Duga Matuakin, Tony Lalago, Downs in Mabe, Easy and Ayubo, Sophia Target up here day. And yet, Imyari, Dia the Udum Yugo, to Ulome Neta Lavari, Duga, Downs here Toka Dwake be me, and all when a Murigo, they be up Yantuake Yadalo. Now to Ninima, they out at Kamale, and Oziarigo, Teman Biro Tatiare, do an Oyare the Dinigo, Mount Tuani Biro, Kiyamasai Mare, the Dinbira Piede. A go may swim, Majana Taili, do Matupure, Biatila, a good road angel, the Yetau Caniare. Hagua, Miale, Mahoga Hogari. Do our Aram Yurigo, Loma Ioti Machia do Mo, Yamango Biro Nienso Lai Day. Taiha, these on it, these don't get away me. Elo Matumulo de Bomboama, Jean Lille Melo, Dumanolengeva. Elo Mule, Dumapiacema, Dazao, do her goodo, Gamu to Cucu Pilo Birema. Taiko Mansa Biro, near Mia Jan Willy Shire. Taiya Ozen Azen, Tizen Kia, we are Bombowago, Jalpa Zillo, Dumnebe Sudan Bivari. Pay a Mahoga Hoga, Malebia, Takevia. Jono dekai pionia, hari ini anu yang kain surai kau malinnya jono ni ya, wadah saya mah wadah wain ni kini ya, tu apa pion piarali, jika tu ye mizui mian kakak gu udih pion caw darai ya, ni lekain solusi, apa tu malu mesi bene lanshau dek daniu jani ya le, pion, topi darai tu kene ya ni sija daniu jani ya le, air lumiu ya seni beri, terkhas wain, tu macai dek nizi bene u tu tara, kena ni jaro hari bene u jamjam bo mama cipio lumbi tara u tu ya le. ลาตาเรียนยารีมาส่วนเลยวันนั้นมาทั้งเจ้าเย็นยาวเอ็นีน่าจะนี่ดังมาเมียนชาเลยสูบเออริจาวจารอตัวก็ใส่ชุดที่ส่วนเนี้ยเนี่ยมาเอาแต่เช็ดโจมีเลยมังชูก็จ้าตียาดมียาโก้อภิบิญเปลี่ยนเปลี่ยนยามุเช็ดเช่นบ้ามาเปลี่ยนเปลี่ยนในมีเมจิกิซาริโกโรตัวล้วงว่ายองจิมิชิบาวมาเพี้ยนในมาอุกว่าแต่เยสุอาจจะเกี่ยมมาไม่ใช่ฮะกูว่าเลยถ้าสู้กูว่าบูดาบาดามหอบุลาเปียวฮะภาษาอินุเล ไซน่าบอกกูเย่ต้องจะจะบอกเนี่ยมาผมบอกว่าเรื่องมีมิวปาวันนี่ลูดิอากาตีส่งตัวไปสกเรียแต่จ้าผมบอกว่าจะคุยยาวช้ากาละสักแค่ไม่เนี่ยไม่ช้าไปเนี่ยยาวตัวเราไปสูบยอพงจีจียาฮอร์มานาบุเร่นาบุยอตีกันนี่ลูดิอาเอสิกาเลยยี่จีดีเอลีตุสิกาที่เล่นเจ้าโยมุรีโทษได้เนี่ยตีตัวเอสเวนพอลูกเก่าอย่างตุกดีล้านในนอมาเลยพาเลยไม่ยังเอาเดียฮอร์เนี่ยละ เดียร์ฮอร์เราไม่เข้าเบาโกย่าทารีโอชิโกชิเรสุราเปียเนียบ้าที่แกนั่นวิญญาณสุราเลยไปจับปูมาเวน่าเรื่องวิ่งกางวิญญาณลุดตาพยอนี่วิญญาณสุราเลยเก๋ๆๆโตมาโรกว่าที่นี่ผมไม่จะยาวน่ารู้พี่ออกมาละตัวงานอะไรโตมาเวมังชัวชาทบิโอเซปูตัวเลยอะไรที่มาเวลิลี่น่าป้าสิยานี่ยาวน่าพี่ออกมังชัวไม่ใช่ยาวพี่เนียกว่าตัวเย่ยัดกัดตาที่นี่น่าทำไปเมลัวไม่ใช่ยาลี เอ้ยยันน่าตายก็ไม่จมลูกผู้สูรเจ้าหรอกมารู้ยังว่าสีไม่เลี้ยพี่คนนี้จะรับเองกว่าอะไรพี่นั่นลูกหลานเลี้ยงตัวลี้ลี้หัวเราะพี่จะโดนลีดันเนี่ยไม่มีเลยลี้ลี้อ่ะเส้นสายแกงเวียนพี่เราจะได้ทงเส้นได้ไหมไม่สิวแล้วเนี่ยปุ๊บพี่เราะแต่จอบพี่เราไม่เอากว่าทำยุกิสารีอ่ะตาละกันเลยชีจะจับไปมาหอบบุหรี่จะนอนพี่เราอ่ะตู้ซ่งน่ะจะเนี่ยพี่เว้ยไอ้เชี่ยจะเนี่ยจุ่มมาเช่าเดบันยาพาเต็มมั่งจ้าเกี่ยวเลยไอ
ตัวอาเสียชู้สอนเนี่ยเห็นตาไล่ไปไหมที่กิจสารตั้งยุโรปทูจาร์เองลูกตัวเทมารีแต่ตีสองตัวยาราโก้พยายามเนาะลงว่ามันติงกันเกี่ยวกับการกระเจ้าเทจ้าไปเนาะมีเราเปียสีตัวเกล้าแม่ไปไหมที่ลูกพี่ยาราโก้ก็ตัวอยู่ตายอยู่มหูพูดเทมารีตัวตัวหาที่กิจสารมันจีนไปไหมเลยบ้ามันไม่จะไหนมาอู ตัวหาตายเสียมีตาจะเลยมหูไม่สวยยิ่งชาเลยมหูจ้าดีวะแต่เจ้าเสียชู้ไม่ทักเก็บไปไหมตัวยันเนี่ยมาตายเนี่ยเป็นตัวเปียอ่ะคู่แข่งจะคู่อะไร
Kutio Shinizep Separi. A day by Machu Guam, a pianina. Pios and Kaket. Did the real Savi or Pandia, Mamela? The cuckoo so in, since our tins on Madrivene, take an eshi, dotari in to Tatanid Simonago, Yakaka, say yes on the Tetti Bioma, say good the nice on Shota Lionate. Shin Jambioma Bione go Simona. Tamata gave Yonia. Maho Pene, Tama, Balu Bioni Malay. Tamati out hidden Mahobu, Diallo the Mario by Mazilao. Simonaga, daughter the Tetti Zone, Mata Yabio, Doubt a Tet calculated a gamma, Alawa second eight on Dodari. Simona Maniama Pianola Tente. Matemabe, a loki sa, Tenta Dora down, Genese can't Tadua Yagani, Dubia Yala e Camaro, Tamiloma, Puatani, Genata yet winning the Ringo, Taya Tente Pari. Do a Yodole, Yakaga, Digisa Obe, Dolo Tenti Zua Biabiari. Long and Gisari Dread, Gangshon Yaraz out, did the Ria do, Tibet, Dota Trapio, say Dozi, eh? Higa, I'm all. Biozan? Mayava, Yerana Taigo, Tweet Bolly, Hola. I'm Manga, Simonaya Dota go, Tautaz out, Gango be your Bama Tibau, Simonaga, I'm my Asian Bago, Sound don't be all. Higa, not mania, Bioli. Ho, hoke. Bahagua, Bao Dreale. Are you gama, Tibidi? Bama Dreze at Damashu. Simonaya Dota Danga, Taitema, Hain 28. Naguama and Wiki Sarizan, Yerana Taigo, Kati Montiniari a day, Delubia the Nari Pilari a car, now the car Pian Tetsiame, Totari 20 yara per day. Titano, Waranama, Pekane, Ah, Dikonong, Loria. Go Simona. Simonaga, I'm Mongo, Lawane, Huizemawe, Yakake, Telang Sushari at Danga, Poutolari, Simonaya Lawaga, Lady Mabe, Yetan Tabio. Yakaka go live in Tibiade, Yakaka and Yanaga, Niye Katani Bio, Nakania, the Sasset Tony, eh? She a lumet a yalumine, tomorrow along with Duma Menyao, Yanana Taiti Dora Mane, eh, Dame, do Hamakansu Wabawane alone, Tolaniale, and Mame, Tao tomorrow I shame on Balu Tati Yamale, eh, Tati Yaro de Kuwe, she, Shinko Ran Twila Mabe. Yakaka is a guard out, Simon up will be your daughter to a dory, eh? ตรีตรีซะมากว่าลาเกซันไซวนาเยเจหลองเนออเฮตันอะซงมาญิงตันนี่เดเอ็งปอดัสยานี่เปนโอดโลควงกะเนจากวยตอรีญาคักแคอปาวินอาลองกะสักกะเนตုံตวบิยอไซวนาโอแลนตะซาเวจีมีจารีไซวนากะตะฉะจองตวบิยอมาจิลิเดอะเปียวเมียวเปียวบิยอกาวมอคาทอกกะออเฮไลปาเรเฮยะระนาไตเมนดีเอ็งมาตะเกชีนี่เดซอยทั่วลาเกซันลีกว่าทั่วลาเกอะคูทั่วลาเก အင်ဂျီယာရုတ်တရက်ဒိတ်စိတ်သွားဟိဆိုင်ဝနာကလည်းဘာသာများထက်ကြားရလိမ့်မလဲဆိုတဲ့ပုံစံနဲ့အပေါ်တက်ကိုနားဆွနေမိတယ်အတန်ကြာတဲ့အခါမှာတော့အိမ်ပေါ်မှာလမ်းလျှော့တော့တဲ့အတန်တွေကိုတအိမ်သားလုံးအပါဝင်ဆိုင်ဝနာပါနားနဲ့ဆက်ဆက်ကြားလိုက်ရတယ်တိုက်ကသူမရဲ့ဝိညာဉ်ရှိနေကြောင်းတကယ်ပဲသတိပြလိုက်တာပဲလားလာကွယ်သွားပြီဖြစ်တာကြောင့်ညာကမောင်ရေးကြနေတယ်ကျဲရောင်တချို့သာပျောက်တိ
ဆိုင်ဝနာကအိပ်ပျော်လူစစဲမှာလူလွန်လာတယ်သူ့နှစ်ပြည့်ရမြခက်ခက်ကတော့အရင်ရက်တီကအိပ်ပြက်ခဲ့တဲ့မြအခုမှအတိုးချပြီးတော့အိနေတလားမှန်ရအောင်အသက်ရှူတဲ့မမန်နဲ့အိပ်ပျော်နေလျက်ရှိတယ်ဆိုင်ဝနာကအိပ်ပျော်နေရမြခက်ခက်ကိုတစ်ချက်ငယ်အကြည့်ပြီးတော့ပြန်အိပ်ဖို့စူးစမ်းလိုက်စမှာပဲနားရဲကိုခြေတဲ့တစ်ချက်ချက်ကဒုဝင်လာတာကြောင့်သူကမျက်မှောက်တစ်ချက်ကျုပ်သွားတယ်အဲ့
But do lay. Do yet kisses at Tanga, Daisy Jenyama, Jaylans or Topo Dori. A Pia Bama don't be a mumma beba. Now check the gar coat and the tega, tap your Topo Lulabiane. Didicaro, do a Timakan and Raza, Ton Hari Sango, Luagane Pepio, Gademo Sellayene, Chetime Candagao, Wong name young Prince Alade. A Pimbama, do me Dula Yaraga, but do my shimini bau. The long nan is a set jagging yaki at the gar coat and gar. A Pimbama, but do my shimini rada, do an old toyare. อะไรใช่มาเว้ยยังแค่ก้าต้องลงเดมยันนานเนี่ยโน่ลาบีอ๋อกูไซวันอ่ะเช่นบาดุยโลเลยจะมารูปอยู่ร้าหูเดมละไซวันอ่ะก็อายุเราแค่ยังเรียกเจ้ากูตัวโตโตตาทรัพย์อ๋อมาแค่ที่มาแค่ตามเชลโลนี่เลยนานเนี่ยเสร็จจากยังเรียกเจ้าเด่นแต่ก้าเข้าแต่นู่ก้าปั้นเชื่อมชีเรียกเจ้าฮะตัวกูเล่าในตัวเวกันซาร์เลยตัวก้าเต้าเด็กเชื่อกูเจ้าลองสวาเข้าไปอ๋อที่ก้ามาที่ก้ามารู้ละ
အဲ့ဒီအချိန်မှာပဲအောက်ထက်ကဝုံးဆိုတဲ့အတန်ကြီးကိုကြားရတဲ့အခါမှာဆိုင်ဝနာကစက်ခနဲ့ဖြစ်သွားပြီမြတ်ခက်ခဲကတော့အတော်လေးကိုလန့်သွားလိမ့်ဟန်ရှိရာသူ့လက်မအောင်အာကိုတကြီးစုပ်ကန်လို့လာပါတယ်သို့သောဆိုင်ဝနာကဒါဝကယူမဆိုင်အားပဲနဲ့အခန်းထဲကနေဝုံးငနဲ့ထွက်ပြီးတော့အောက်ထက်ကိုတရဲကျန်းဆန်းလာခဲ့တယ်အောက်ထက်ကိုရောက်တဲ့အခါမှာတော့မိဖွင့်လိုက်တဲ့အခါမှာအေကမ်းမှာဆ
ဒီတစ်ခါနင့်အလဲဆိုပြီးတော့ရေးထားတာဖြစ်ပါတယ်အဲဒီစာကိုဖတ်ပြီးတော့တဲ့အခါမှာတော့ကျောင်းထဲမှာစိတ်တက်လာပြီးတော့ချက်ချင်းပဲချက်သီးမွေးညင်းနေထားလို့လာပါတယ် သူမယုံခဲ့တဲ့ဖြစ်ပျက်တွေဟာတကယ်လက်တွေ့ဖြစ်လာတာကြောင့်အန်လဲအန်အော်ပြီးတော့အတိတ်တလန့်ဖြစ်မှုတွေပါဝင်ရောက်လို့လာပါတယ်နောက်ကနေခြေတန်ကြားလို့လက်ကြည့်လိုက်တဲ့အခါမှာတော့သွေးဆုပ်ဖြူပွေးတဲ့မျက်နှာထားနဲ့စောင့်ကြုံနေတဲ့မြားခက်ခက်ကိုတွေ့လိုက်ရတယ်မြားခက်ခက်ကနေရန်ဟန်နေပြုတ်ကြနေတဲ့တမင်ကြိုကြီးနဲ့နေရန်ဘောစာသားတွေကိုကြည့်ပြီးတော့မျက်နှာမှာသွေးမရှိတော့ပါသူ့က
ไอ้ฮะแต่ไม่ล่ะตูคัดโดดเข้าไปนี่พี่ป้าโดดเข้าไปยังมาเลยที่เก่ามาเตยวิดาไปฮะแล้วก้าเก่ามาแล้วข้าเปลี่ยนเตยจะมีเนี่ยดูเลยไซวานาก็โดดท่าเส้นเนี่ยจะเช่าช้าเสียเจ้ามาภาษาก็ถอดตัวไปไหมยังแค่ก้าเช็ดเช่ไหมไซวานาเห็นแล้วก็ลุกไปอ่ะตีวินี่เลยไซวานาก็มันยังอะไรแต่ยังวิ่งยังกูเว่ยเว่ยจิโลตาเจ้าโดดท่าจะจีเนี่ยเอาอันนี้ว่าเลยเฮ้ยยันนาตายตัดที่เชียงอาชีพจะได้มาลายยับยั้งจิโลพี่เช่าเร
ตัวเองอ่ะยันน่าเสียงจีเอ็นอาโก้จะพี่ๆตัวแก่ล่าจะมาเว้ยไซวานาเย่เล็กกว่าสวยกว่าพี่อ๋อตัวยังวันน่ะจ้าจ้าลูกบ้าลาบ้าตัวยังมาเนาะไซวานาอ่ะมาจีมันนั่นเองเว้ยแต่เมื่อจะอยู่จะเช็คไปแกงเกดีเลยนายเอาตากะอ่ะบอกได้กูจะลาเก็บพี่อ๋อแค่ไหนพี่ยังจะเอามาเนาะยังแค่กะก็ที่หัวจีพี่อ๋อที่จะเล่นเนี่ยสู้ๆไว้เอาเฮมี่เลยไซวานาก็รอเมื่อลงจีพี่อ๋อจะตีตีเลยใช่ไหมตัวจุ๊ยเลยยังเรียกยังก็รอแ
ไอ้จีเนี่ยมีเรื่องอย่างก่อนมีเรื่องอะไรอะไรด้วยแต่มีพี่ตัวนี้ไอ้เจ้าพี่ยังสนใจจะวิโมที่ไอ้จีมีเรื่องอะไรเจ้าทุกรอบทุกสัปดาห์ลุตุยูซาวารีไอ้ลุตุยนี่รู้มาเว้ยสัวเร่ท้อท่าจะจีโอเฮตันจีก็จ้าลายาราเจ้าตัวมีคนนับพัสลงเป็นเด็ดตัวยารีที่ไอ้จีมาเนี่ยสวยแต่ยังวันนี้พี่มีพี่ตั้งใจนี่ไอ้ยังลุยเถอะสายวันนั้นมีคักคักกูด้าอันนี้จะจีชาวเลนี่สุราห้องมีห้องนี่บีละ ตัวดาริโกไม่ยอมจีราเจ้าโกรันจะสู้ซันลีลาบุยังลาเจมเพื่อเดตัวกูรอมีอะไรท้าทะลุไปเสียงวันซาซิอารีเนสซาเจมพี่ว่าเจ้าเนียบีเพื่อเดตัวเชนซิโอนาโอเดพี่พี่ตัวแกลาเซมาเวตัวนาวก็ติดการจ้าจะคู่กันในมียาเจ้าจูตัวเรตังโกนานเนสเซจจ้าลายาราเจ้าตัวก็ตัดที่อินิชานเนพี่แค่เนลเลจิไลเดอคามาโรตัวนานเนสเซจจ้าลายาราพี่บีเมตัวนาวมาปทุมมาชิมเนียบาว ตัวเสียเทมาทิ้งเงินพี่ตัวเดียวตัวอายุมาเลยแต่จงได้ยาวหาตัวน้าก็ชอบในบีแมนตีกูตีไรเดย์ตัวเสียยันนาสังเถอะน้าจะจงได้ยาวกูปูพี่เสียเงินสาตัวเลยตัวยันนารีมาเชิดันลุลุตัวเลดูตันลุลุบ้าแม่มาเก็บยาวตัวอริยตันน้ากูสู้สู้สันสาวพี่เลยยามารอช่วยคะแนนแต่งจาราจังเลจิเลียงแต่เป็นน้ากูพี่คะแนนวิญญาณพี่เก็บตัวเรียดคู่ยันเลยยาวเลยแต่ยังละ ไอ้ลูกดีไรมีเอกามารอตู้จอเรมาทัชเซนเตอร์ตัวเองตัวนั้นก็บีซ่าจะแข่งกูว่าเชยยิ่งพี่ออกมาเจ้าเตอร์ได้ตัวมู้ตัวอ่ะไอ้เชยพี่เอาเกวตัวยาเตเป็นน้าอูจะยืดตัวแกลามีได้เตเป็นน้าอูพยองกันในวิญญาณไรเด็กชิมารอประตูมาชิมในบ่าวตัวดอกพี่ยังประวัติจะเทวรอเอ้าบุกกังซัวจุ่มยันลายอะไรตัวตายเย็บประวัติมีอะไรสุดเอ็ดวินเอประวัติดูเท่าพี่ออกกายุไรได้ไอ้เชยมาเวตัวยันเอาสิกะมาจอเรียดคุณเอลายเอาพี่ออกดูที่เจ้าแข่งลายอะไร
แล้วเราจะมาตัวตาเงาเพียตัวบีโม่เพียวจะมีหน้าแข็งยองตาไปกางจะเช็ดเงียบยาวกูตัวเงาเนี่ยมาไอ้ยาวิจุดคู่ก็ปมโม่ทริกเกอร์ไปอ่ะแล้วเนี่ยเพื่อกูเงียบไปอ่ะที่พี่เจนทายเอ้ยลูกเบย์เพียวจะใจลงในยาเลยตัวแล้วเนี่ยเพื่อเงียบไปอ่ะไม่ได้ยับไปจีมาไอ้ลูกก็ไม่กังสับไปอ่ะไม่เปลี่ยนเลยไม่มาดูเลยป้าเจ้าดีน่าเอาเจ้าเนี่ยอะไรที่จะตัวตัวมาเพียแค่ตัวเลยกูตัวไม่เนี่ยอ่ะประตูเงียบเช่นไรไซวันน่
ตัวเองเอาลูกเปล่าเลยไปเลยเจ้าแต่ยังชอบเดี๋ยวสูรุลาช่องจีอาวะนี่บ่าวขมย่าเอาไปดูเลยขมย่ามาเอาเจ้ากูไอ้ลูกไม่ไปเวชีลูละชีลูไม่เนียบ่ไม่เอามาติงเอาเหี้ยสักครั้งอะไรแกหัวจะมาเสมอเปล่าเปล่าสูรุไอ้ลูกอ่ะตัวเล่นไปกูพี่เอาเงินมีเอาละที่เขาจะไล่เด็กเข้ามาหรอเนี่ยลูกพี่ตัวใหญ่ไอ้ลูกยังลูกยังก็เล่นเนี่ยลูกน่าเจ้าตัวป้ามันไม่จะไหนมาอู ปีรอที่เราลงเลยไม่ลงเลยไม่ลงเลยไม่ช้าเจ้าง่ายไม่ปีรอแค่ไรยาราพี่เจ้ฮะที่มาเจ้าก็รู้ซ้อมหัวบุบอย่าไปเยอะจะมาเลยไม่เบาไปเยอะจะมาไปเลยลูกอ่ะยันนั่นแต่กางตัวไม่เช่นเอาโคจังโควันเนี่ยลาช่องนี่วะมั้งล่ะเฮ้ยกางจ่าเลยกว่าคู่ไรเก๋ฮ่าดูข้าวแบบอ่ะที่มาสั่งกันเลยป่าดีเลยป่าเลยไม่จะไหนไม่แก่ไหมจ่าเลยกว่ามีเงาเอ้ยลูกเนี่ยตัวบ้านมาสั่งยามาสั่งเยอะสักแค่หัวยาวลาเกะเช่นเช่นเด้ โอ้ยเด็กขามาโรตัวเพ่งเขาอะไรเยี่ยยาชินเนี่ยคุมาเวแต่ยังไม่น่าจะเอาซีซีจีกันยาดีเพียตัวไอ้ลูกยังไม่น่าจีเนี่ยยังมองจะเช็ดเจ้าตัวไอ้ลูกก็รอกิซารีมีอะไรจะเอาตัวไม่น่าเอาตีชามาจีนายาดีบ่ตัวไอ้ลูกยังไม่น่าเอามาลดใจจีนียานี่จะส่งดียาโกตีชาลูลาวารีฮักบารีแค่นั้นกูต้องเดินจากข้างลับไปรอสบายหัวตัวชินชินยาทารีแต่ยังจีอาลุยไปรอที่เขาหาเชนัยมาเชนัยสบายเพียบารีเฮ้ยกอย ยังไงตัวแต่แค่ไหนมาเห็นชัดตัวเลยเข้ามาแล้วสบายบุ๋มมาดูผู้งูยืนในยานังก็สักแค่ไหนพี่ตัวไปอ๋อตัวพี่แค่ไหนเล็กจีลาเลยตัวอ้วนตาอายันเนี่ยเขาเนี่ยไปอ๋องาโตไม่เอาเลยยานายยังยังน้ำมาพัฒนาเราสบายสบายพี่ตัวเลยน้าดอเอ็งเอาตัวไปอ๋อน้าเธอดอเอ็มแดงพี่เอาเชื่อตัวเลยปุ่มเบาไปอ๋อตัวเธอเอาพี่เอาชีลาเลยจะเกี่ยวยานายเนี่ยตัวก็มูลาเรียนในกูเรียนที่จะด้วยเรียนเอ็มแดงเช็คเงินเกจาร์เองเงินจะเนี่ยพี่ได้
ตัวนั้นอู้กล้วยกว่าตัวจ้าเจมเพียดเองปัจจุบันเราใส่ยี่ปีจ้าไปไหมยาวจ้าลีริมูจ้าลาเรียกเขาซาติมียี่ปีจ้าอย่างนี้ฉันนายนัวเลยจะเนี่ยปีจะเนี่ยเจ้าอย่างนี้เสื้อตัวลงลงเพียดเอาตัวจ้าเพียดเองฉันนายก็วันตาอายาเนี่ยตัวน้าวจ้าลาพี่อ๋อตัวละมาสู้กันพี่อ๋อไม่ตัวเวนตัวเวนเขาเด้อเขาด่าบอกว่าไม่ละใจแค่พี่อ๋อขอลาลีฮ่าไม่เนี่ยกว่านี่บ่ไม่อันที่อยู่บนโลกพี่อ๋อยาวเนี่ยเลย ที่มางาอุลิชีเอลีกว่างาเต็มหมดเนี่ยจ้าวีที่มาลาบิโอน่าอยู่รับบอกว่าชาวต่างชาติอยู่พี่แกจะไปกับมาอยู่ด่าใช่มางาลาเราต้องนี่ตัวบุตรเองงาเดียวจ้าวีเนี่ยพี่ของเราละกว่างาดูเยอะพี่เนี่ยไปเลยพี่มาเชียร์เลยกว่าไม่เอาที่บ้านเนี่ยดูยาร์ใช่มาเก่าเลยด่าคุยมาเว้ยเฮียวไม่งาอุปนิยตระกัดชาวเทมันเนี่ยกว่างาบ้ามาไม่พบอะไรเองอันนั้นไม่จริงเลยตัวชาวนาเวชีเองไม่เนี่ยจะคุกคุมยาเป็ดตันนี่ลูกละ ยังไงก็เช่นเว้นแต่ลูกมาพยองยาจีตัวสุดจะเกิดแค่เดือนเดียวนี้เนี่ยจีลูน่าวารีดาวเองก็ดาวเองตั้งยังจีตั้งยังจีไม่สุริยันลงนี่เนี่ยตัวพี่ว่ายงจีบอมยาตีบ้างตัวแต่เพียงแต่เช้ากูชาร์ลีพี่อ๋อเฮียยาชีตั้งยังจีกูยงจีสวานเนี่ยพูดหาพี่อ๋อบุสิกุไลเดย์งาไม่เอาอารมณ์พี่แบบว่าไม่กว่างาลูกเป็นเมลดินยาวช่างนี่บนทอยเนาะเมลดินคู่คู่เต้นลงซาลาชาร์เวนี่มาวะทำไมอีบ้างงานอะไรวะเนี่ยไม่อยากคู่เมนดาวเองเนี่ยล่ะงา
ตัวเองเอาลูกไปเอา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 ไป
ไปบ่าเลยกว่าอะคู่เวญาตนายท้วนนี่บาวีญาลงนี่แหละจ่องนี่ไปกะแลซาลาวีกว่าง่าอูตะคู่จุยโอ้ฮ่าๆไอ้จีเด้มาอังแง่เนี่ยตุ่ยนี่ดิเอ้บ่ายောက်พ่ายาเมนซาโบตาโพญาลงปอกพื้นเนี่ยซาละพี่เนี่ยปลาดาต้อเวไปไข่มาเมกว่า
เฮ้ยอ๋อมีอะไรไม่เนี่ยงาอาม่าของงาจะมาเนี่ยสโลงยาวใจยาตัวนี้เฮ้ยเฮ้ยล่ะไม่เอางาเราจะกูรอนี่เฮ้ยว่าเอว่ากว่าไปยินจ้องยิ่งใจไม่ดีเดี๋ยวนี้มาบอกว่าฉันนายตู้น้าเอาชาวลาไปอ๋อแล้วก็ละที่กูเข้าไปเลยเด้ไอ้น้ามารอเนี่ยเป้าหมายสว่าคุยกว่าตัวจ่ายตั้งเงินเนี่ยก็ตู้จะจ้างกูจ้างผลิตจ้าแล้วสิเสวนสัจจะยี่กี่สั่งเรียวผลิตจ้าเนี่ยไอ้พวกเสวนสัจจะว่าไอ้เลมไอ้เช่นจ้าว่า อาจจะเพียงยานายเลยตู้แทงก็เสวนสัจจะเก่าเนี่ยยานาตายเจ้าเนี่ยกูตีกุญยาเราเจ้าอาจจะชีตัวตัวลูตัวเลยเสวนายเจ้าเนี่ยกูตีกุญยาเรียกขามารอเออบ้านเนี่ยพี่ยารีไปอ๋อแต่อาจจะวันนี้จีกุยก็ไม่แข็งเจมพี่ยารียาลงเบาสักการทันพี่ยารีขามารอกาล่าจ้าชีตัววิกวานี่เนี่ยดีก็ยี่จ้าช่องไล่ตัวลูนี่นี่เลี้ยตัวตัววารีแต่ส่วนไม่ยังไม่สวยมาเลยแต่ก็ไม่จันทนาสิ่งเก่าเนี่ยบ่ตู้ขมยาเลี้ยงส่วนไม่ยาจะพาพ่อบ่าวยา
ตัวก็อันหาอุลโลทอกแค่ไหนกางเดชเสร็จตัวนี้เอาก็มองเล็งกันนี่มาขณะอีพี่ตัวไปรอฉันนั้นก็ตัวยังในเองก็ไล่ปลาลาไปรอมันน่าสะใจเนี่ยสกับพี่นี่จะเจ็บเพียบไปใจแม่งาใต้ไอ้หลุดตีตัวเราลงวันแล้วมันขนาดหัวใต้ก็เสียใจวินาขันซานี่อะไรแม่เนี่ยใจแม่ย้ายตะกางท่าช่วยตัวยาละอ่อนที่เอาหน้ามันแม่เดียวชนะเว้ยพี่อ๋อตู้สกามาส่งตีเกี่ยมาเว้ยเสียใจยังลาเรมังชัวเสียชนะเราไม่ชาติเว้ยเนี่ยชาติลาตั้งยาตั้งยังส่งกูเผาเตะชาบุเว้ยพี่ปารีกูจะเว้ยตอนนี้ทุกทุกบ่ดรอจ้าลาเรียบมีพี่ฮะย้ายยันนาใส่มายันนาใต้ต้องเจน่ายี่ยี่สิบสิบเบ้ย ไซวันนายจะเมนจูอยู่ในยามบ่อนี่เพื่อชาบิดารุเขาเนี่ยทุบพับจิดารุเอ้ซาเลยี่ตัวดีเลยเนี่ยนี่เราลงเพียงแต่ไม่สุลาเวฉันนายก็มองชูน้ำเลยเดือดจังพี่ยองยี่จีนี่เอกามาตัวกาเวมองชูเหยียบกงปงเนี่ยยี่เชนิโกเทปังพี่ยองไม่เสพเป็นอะไรเลยที่เรามาเวฉันนายก็น่าเลยตัวพี่ยองกางเดชเส้นยี่เนี่ยตบจานีวารีลูกอะไรไม่ตัวว่าเขาต้องลุยอะไรยังไงอีกว่าไม่เจอตัวเวที่กี่สัตว์ตัวเส้นวันจะบอกกางเดบี ฉันน่าตายอยากจะเก็บไว้เงี้ยล่ะไว้เงี้ยส่วนอ๋อไอ้ลุงยูรีลุงลูชาล่ะงั้นเราเจ็บแบบนี้ทางไหนจีอาเนาะเราอยากเส้นวันจะเจ้าเต้นลงซารีเว้ยไว้เงี้ยไม่ท้าบ่าวตัวเส้นวันนั้นเนี่ยแค่กูว่าพระเจ้าเราไม่ดีนี่อะไรเส้นวันนั้นอ๋อตัวเส้นเงี้ยกูเส้นเปียกนี่เสกเขยยาวจ้าแค่กูเอาไอ้เส้นวันนั้นเนี่ยแค่กูเลยไม่เชื่อเสียเฮ้ยฮู้ล่ะ ไอ้สกาวเว้นเปล่าละก็รอมังชูเพียบไปเลยฉันนั่งเอ้อสวามีเนี่ยน่าจะมังชูว่าปูเปียกอาจจะตัวก็ตัวที่ตัวนี้ก็จะรู้สึกเปล่าไปเขาเดี๋ยวเสียเอ้ยไอ้เอ็งจีมาเอ็งว่าเราต้องมาเข้ามาลิตรงยาวไปนี่เลยเอาเท่ามันยาวบ่ฉันน่าตายตีเปียกน่าไปมาไซวันน่าทรูน่าไปเจริญยามาเวนี่ใครโนร่าเลยเราเสียเสียในเย็นไปมาลูกยามไปยาวดันในเจริญยาวเปล่าไอ้ลุงยูทรูนี่เอาเทวินี่ยาเลย บางช่วงยังสก้าสับพี่พี่เนี่ยบ้างบางช่วงยังสก้าโอ้ยฉันนายลิลินนั่นเส้นสาวพี่อ๋ออืมจะเขียนเนาะเป๊ะเป๊ะเบจิจิตรู้ยังในบนไทยมัวลูกกลมหอบุยังแค่ฮะอุ้มยาตายยังสนิยันนาตายยังมีจุยไซวันน่ายันนาตายยังเข็มบ่ทีนี้เอาหาที่ลงในบ่มาเต้นโตยันนาตายสีรัวรอเกี่ยสามสีบ่อ๋อเสียเลยถ้าตู้มาหูด่าลูกบ่ยังแค่กะรออะคุณเอาไปเปลี่ยนหัวเต้นมาช่วยโตไซวันน่ารอประตูมากิวใส่เดลูซามาหูด่า แกมองชูฉันนายเป็นลูกเชื่อมโยงจะขายเทปไปเลยไหมเชื่อแต่นั่นเทปอยู่ส่งเราไปลูกท้อเฮ้เฮ้ไอ้ลูกเลี้ยงก้าวมาแล้วเส้นสานี่อะอะไรสุดเลยเชื่อมโยงเส้นสานกว่าตัวเราจะรีบยังลูกเฮ้ยมันจะดีไม่เอาเส้นนี่ไหมตัวมองชูปาเท่าไรไปยังเอาที่กางทัวตัวมาฉันนายน่าเอาแกไปอยู่ที่ดูมีเลยฉันนายไม่เลยเส้นวันเอาติงกามาเก็บที่นี่มาละฉันนายอะแต่เป็นเด็กเช้าไปอยู่ตัวใส่จีนเนี่ยงั้นลูกก็ ก็ไม่มากก็ไม่เบาดังก็ไล่เนี่ยออปเปอเรชั่นจะเอาเพิ่มเยอะไปอยู่ทั้งสามสิบกว่าทำไมไม่ยังเอากูยี่ปีไม่รู้ที่เอาสโลไม่ติดท่าเต้นอะไรหรอกงับเยอะไปบ้างไหมไซวันเอางารูปก็สาวน้อยจีนี่เลยกว่าตัวลงเนี่ยเราดีที่ชัวอุ้มรีบเอาเนี่ยมั่วฟูฮึทับพี่ไต่ตียาระเอ้าเราจะเปลี่ยนลมยาเดียวกูหาไต่กี่สานเนี่ยมันเป็นแต่เบาลงงานกี่สานเลยบ้างแต่ชัวลงงานเนี่ยอุ้มรีเนี่ยมันยิ่งเยอะฟูแต่สุดไต่ลงงานนี่บ่ไอ้รู
Ba pipi bo gua, ngaro, taibaga, macans and pimie. A kulu, Simon and Yakaga, Mayumata, Tinny, Esro, Bobio, Ramadan, the Ashidare.
ตีจาวาเรกว่าแต่ตีส่งยาระตุยอยู่ได้ไม่เท่าไหร่มาวอ่ะหลังดอกชาไม่เอาไม่ชอบเพื่อสิไรจาระนี่มาวะจะเกยเยสเดลูเรกว่าตัวก็ไม่แค่ไม่ยันไหนเพียงในมือกูไม่ใช่ไหนแม่เนี่ยฉันนายยาระตุยแข็งใจกูตัวเบาเบาแห่เนี่ยปะโคเพื่อไปเอาอาเป้เพียงยาลาบาร์เอ้เดี๋ยวเอาเนื้อสาวมาเรกว่ามาเก้ามือสุราเสกุยามาชิบเอาเฉยเดนอเล่พี่เมาตีลายมาวะงาขอเรื่องเฉยมาดามไม่ไล่ไหนบุบยันทาวะ ตัวก็ยังนายยังน่าเอาซีซีจีเนี่ยเขาเนี่ยเปล่าเลยเด้ไอ้หน้าตัวเนี่ยยังน่าเอาเลยเพราะว่าเจนเจนสู้กันไม่เปียกใครมาเรื่องเดียวทำไม่ใจเมื่อจวดจะยังทับเพียบเพื่อสีฮาวาเมตัยเนี่ยงาก็ได้ใส่สวมมาไม่เปียกนี่เลยงาสู้จะกังว่ากี่คนเนี่ยอมยี่เนี่ยเป็นพ่อแม่ระกาโก้ลาเปียกใช้แค่ตัวเรียกเขาใส่วันนั้นยังเงินเนี่ยมาคู่เอาหนี้เนี่ยแค่ก็ใส่คะแนนตรงตัวเลยใส่วันนั้นก็รอเนี่ยมาเด็ดเช็ดจุดตัวเปียกเจนิโอสาว
ยี่สิบเจ้าเดินลุลุงูนี้เดินลุลุก้าตัวไล่เจริญเพียบเพียวยิ่งเสียงใหญ่น่าเชื่อเนี่ยจ้าเก็บเพียบไปไหมไซมอนาก้าโดดตาจีเจ้าเข้าไปอ๋อกระเดมว่าในวงในไทยอะไรเด้ถ้าผมอยากแค่ก้าเล่นจะจานเล่นสวยไปอ๋อเป็ดตัวมันเลยวะน่ะแค่เจ้าเด้ยี่เรื่องไม่อะไรป้ามาเจ้าเสียมชิวที่ลุงยายเราเข้าไปเนี่ยงาตีไม่แค่ไหนเนาะที่เก่ามากกว่าเอ้าเจ้าแค่เปล่าบ่ตัวแค่ตัวกูตัวเราไปอ๋อไม่อยากเอามาลุ ตัวมาชั่วโลกคู่โลกเพี้ยนี่อ่ะปากคู่ตัวมาเป็นลูกเสียมลูที่ไปดามาเตะเมาเนี่ยไม่อยากปากคิวใส่เนี่ยเลยจ่าเลยว่าที่เก่าเมางาคู่แรงเต็มไปเพื่อนไซมอนาก้าอยากแค่กูโดนเพื่อไปอ๋อแค่ไหนยังมาเชื่อสวยทารีไม่ไล่เจตนาโกชูไปอ๋อแค่จะก้าววงเงินเพื่อนไล่ไปเห็นเอาไอเนี่ยวิววิวไปอ๋อจีไล่เจ้าเข้ามางูแต่สาวชิมอ๋อแต่ก้าโจวเวลลาบารีตัวลองเปล่าในตัวลูกเชื่อใจจีแต่เจ้าตัวโดดตาทัดตัวไปอ๋อเฮ้ที่มาเยอ
ไซวานาเย่โฮดีดีเว่เว่จิชูเนียกันนี่ลีกาเทกันนี่เอากูเซนตัวเรย์ยันนาไตกูมีลายอะไรเข้ามารอตุยมีลงตะคุลงพิอาวีตัวยารีตุมีลงมีมาราลายันนาไตการอยันนาไตเอสเปปพิบารีนอกจากเป็กกูมีลายอะไรพิบีเม่ตุมามาตุมาสระตีจานีบารีตีสองสิงห์เอาเวซ่าไต้เวสเซนทารากูตุยารีเข้ามารอจะสีมาเจ้าเจเจตุดามาจอริมาจะเช็คเซนเจตัวรีเนี่ยแค่แค่พิอาร์แมนีบีเม่ตุดอไซวานากาไซกูเต็มพิอาร์ลีกาเทกันนี่เอากูตัววงวงเนี่ยพิเซนลากีเรย์เอาเทมาบดูม
ยูดีเอ็งไงมีตัวร้ายเจ้าไซวานาก็เชื่อว่าเธอเลี้ยงตัวรีย้อนเล่มทารีพี่เอ็มโอตัวเอ็งไงมีตัวร้ายก็ดอดาจีเจทัดตัวยาบีโอเชื่อหน้าตายก็พี่เป็นเนเป็นเจนเซมีวารีไม่ตายให้กามาคู่ทักเฮซังเอาเดลโลยาวเนี่ยพากามาโมลุเลยเอาเบรวันที่ชมอยู่ชโลยาบุลุเลยอามาวเนี่ยนี่ชีดันจะทัดทบอลุลารี ชีดังอ่ะตัวน้องมาโมเลจิไลไปไหมป้ามาชิมนี่บ่าวเช่นอีเดียนี้อาคามาไซวานาเย็นนับผู้มาช่วยดังมาเซนลาวารีไอเจโน่ไม่ยาวไปไหมคุยยาวไปบ่ไซวานาเนโน่ดูยงมาเมาเนนนายอดีนี้สติไม่เนวเอริสการีจังไซวานาเข็ดใจง่ายมีตัวไปไหมเช่นเช่นไม่เอาเหตุประโยชน์ชิมอบจะไรเดียยามาเนี่ยมาไซวานาเหตุดังจีก็เช่าช้าสวัสดิ์ทบอลุลาวารี ฮ่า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 เตลาร์ก็มาว่าละงารู้สติมันละเนี่ยไม่สติมันละสิว่าจีจ่าดีอาวะไซวานาก็เปียวๆสู้ๆตอนนั้นก็พอมีอาบีอ่ะพอเปียวไล่เด็กเข้ามาโรเจ้าเนี่ยตอนนั้นจีก็มีฮิโร่ตัวเลยไอ้ที่มาเป็นยาแค่ก็เจ้าเล่นจานเนี่ยไอ้พอจะกันเนี่ยพิสนาบีอ่ะมาเนี่ยมาเล่นสงก็ยาแค่ให้สเวนิโกอันเนี่ยสังสวยเปียวไล่ไปยาแค่ก็น่าจะเอาเจ้าเล่นเอาปังบีอ่ะที่เล่นจานเต็มจีเปียมันจะเอาเห็บยี่มีเลย ไอ้หนาวเจ้าเสียงเนี่ยอ้างกงชงยากันนี่จะพักกันเลยลูกปีไล่เด็กเข้ามารอไอ้เนี่ยคู่ชอตัวปีอ่ะยาแค่ก็เลิกกันทักกันนี่จะเล่นกับวิปจ้าลูกตัววารีนี่อยู่ในยากันนี่แต่ยังต้องต่อเรื่องเข้ามารอไซวานาก็พิลวาปีอ่ะยาแค่ก็เลี้ยงตัวเจ้าเส้นจีเลยตัวเจ้าอ่ะคงในเซเว่นเชื่อปารีไซวานาก็ตัดที่ไม่มีอะไรยามยาแค่ก็ลูกกันลูกกันเข้าวารียาแค่ก็เข้าลูกไม่ยาวว่า ไซวานาก็ยังแค่ก็ตัดชาวิโอแต่เอ็งลงกับวิเวจีบีแต่เนจีเนี่ยเอาให้ไล่ได้ไซวานาเอ็ดก็ลงอ่ะช่วยดิบยาลาบิโอลูวาเลนเนี่ยพูดถึงเรื่องเสสต์ตรงนี้ว่าเลยให้กลับมาไม่ได้คุ้มทั้งแค่ไหนไม่หงาตั้มไหมทับยอดตับยามไหมจริงๆเนี่ยเต็มเนี่ยไซวานา
ยันนาตายเอเตงอ่ะเป็นอะไรทั่วลามันมันตีทั่วลาไปอ๋อไซวันอ่ะกูจีเจไปเช่าชาในสิเลยลีกามีลงจะลงตาเล่นนี่เองเหรอเลี้ยงขับไปเอามาอ๋อไซวันอ่ะก็ยันนาตายกูเล่นชาเองเนี่ยโดนตาสิเนี่ยจะพบอยู่เช่าชาลายดียังเอาด้วยจันละไซวันอ่ะไม่ไปมาเลยไม่ไปมาเลยยังเอาด้วยจันตาลาสุราไปพี่วะด้วยจันเนี่ยมาด้วยจันไม่ตีตัวไปมาเลยยันนาตายไม่ตีหัวละ มันมาเพี้ยนไหนมาอู้ไม่เอ็งก้าเจ้าเที่ยวจะไปอ๋อไม่ลองไปตีตัวหาไปเลยไม่ตีตัวไปเวียนนาตายงามมาเตี้ยวไซวันะได้สิเดียนยามะยันนาตายเอ็งก็เรียกแตงอ่ะเช้าแกอีสีสว่างทับปอลุลาวารีไซวันะก็เอริแตงเจ้าสักคะแนนพี่ตัวไปอ๋อจะหาหาเนออีวารีมาตีเนาะเต้จีบยาไปอ๋อชุดตัวไปลาเทียนละอ๋ออุไลเตลัยกูชิมอนี่อาพี่ไปเฮ้มาเตี้ยวส่วนทักเคลียร์ยันนาตายที่จะข้างงานแล้วเนี่ยนิโอเตียงตับยามะ ทักเองสิอะคู่ทักเองไซวันาก็ตัวอยู่ตัวเนี่ยตั้งแต่จิ๋วกันไปอ๋อชีดมีอาเปียสีดีกว่าใช้คนนี้เข้ามาอ๋อเลี้ยงทักก็เอาให้แต่งตัวพ่อทัวร์ลาวารีเยสสิไซวันาก็ตั้งลายลีกาทักก็มองจีไรเดียเข้ามาอ๋อไม่ยอมไม่เอามาเช่นนี้เช่นนาทักก็วันนี้ลืมมาจะจุ่มยันลายารีไม่ยอมก็จะไปทาราจ้าเนี่ยเอาเช่นเช่นเล่นเล่นแบบนี้ไปไหมเอเจ้ามังกูลงกูเดนเอเวซ่าอาซาเช่นนาทักมาเช่นนาทักเช่นเช่นเล่นแบบเจ๊ ไม่จะเก็ตมาตีเกี่ยวละเฮ้อะคู่เราเนี่ยตีอาเมะเลยบ่ตัวจะหาเนี่ยเอาให้จีโม่ไปอ๋อฮ่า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 ฮ
ชาเรียนลงนี่เนี่ยไซจีนี่ดากะเนี่ยลงอ่ะมีท่าไปเยอะตามมาเจอไปไซวันากะเก้าเจ็ดสิบเลยสวาปโยนี่เนี่ยตั้งแต่มาอุ่นเต็มไรเดย์ปีนั้นเอาเยอะนาตาเย็นลงตาเจเจกูเชิญเวลัยเสมาไปแต่เองลงอ่ะมีด้วยอารมณ์กับเช็คเนี่ยเล่นเทมเปียร์ป่วนตัวเลยแต่เสร็จเทมาไปคู่แข่งบุกมาโจ้จานเนี่ยไซวันาแล้วเชียร์ตั้งแต่กูเอาชาเลยปะทีจีแข่งยังเรื่องแต่เนี่ยตัวไม่เป็นนี่เดือดรู้จักกับพิสูจน์แล้วเนี่ยเชิญเวทาวารี ดูเดี๋ยวมาเกิดดีเว้ยน่าจะลุ้นยาวกันเลยเอชูชูทั้งหมดลาไปอ๋ออารมณ์ว่าตัววายวิตาเชลโลนี่เลยเมนูอะไรดูเลยเลยปากีสถานเองไงเนี่ยยังนี่จ้าเลยเจ้าก็ดูเยอะเช่นไหนมาขมยาวอุ้มยาไตโก้กาเปรย์พักลูกจมูกเจรนาไตโก้กาเจ้าเทจังลูกจมูกเรียบเจียมวยเปลี่ยนสีเหลืองวยมูรีในบ้านพ่อมาเลยคู่แก่บุ๋มเส้นสาวันเนี่ยเราไซวันะแล้วเนี่ยชอบอ่ะเอพี่มาเลยเจ้าดูอุ้ยเดียววันทับวิวาวิขมยาวจะไปดูเลยพ่อมีวิวาวิ ไซวานาก็ป้ามาเปลี่ยนมาเปลี่ยนในโนเบเน่เขาไงใส่จ้าลูตัวเองยันนั่งก็ไซวานาเห็นเอาชาวตัวเบียร์และเทคอะไรเดย์ไอ้หน้าไม่เลี้ยงนี่เดียมยาแค่แก่กูแต่เอาไปเบียร์สุภาพบุรุษเต็มไปทั้งเลยเดย์เช้าหน้าอู่ก็ไซวานาก็เลยเปลี่ยนชุดตัวเบียร์แต่เส้นสายนี่ก็เนี่ยข้อสังตัวจ้าเลยทารีก็จะนิยานิสังจีนี่จะทำให้อังก์ยันเราเอาไว้ด้านในจังเบียร์งี้เลยสิเดย์แต่ก็ไม่ได้เกี่ยวเลยก็เทคนิคแค่พี่เส้นลูกหลายแต่ป้าล่ะ จะได้ไงไว้ไต่ไรยังไงไต่ก็ไม่ตีอยู่บ่เมื่อไรเจ้าตีนี่อยู่บ่เช่นนี้ตู้บกคนจะเช่นจะเป่าไปอ๋อเช่นนี้ไม่เอาจูบอ๋อมาพี่นายนะจ้าวันยามอ่ะคนเราไปว่ากว่าแต่ก็ไม่ตีเกี่ยวเราได้รู้เรื่องและสารนามาเจ้าสงสัยเกี่ยวกับไม่เอ็มจันจีโน่เนี่ยพงแก่เจ้าแต่ก็ตีไปยังในเบื่อเรื่องยังลากเกล้าว่าเมื่อตีจะเนี่ยอยู่ตัวเวชเชียร์ไปว่าเลยไหมตัวฉันนั่นยังสกาวแต่ตอนนั้นทำไปยังเอาแล้วเอาชาวเราในบีบเช็ดเ ตัวฉันนั่นยังสกาวแต่ตอนนั้นทำไปยังเอาแล้วเอาชาวเราในบีบเช็ดเด็กไต่กูทุ่งสวนงี้จีนไม่ได้ลงเงินจะเนี่ยแค่กันที่ชวนเกย์ไต่ยังปงจะได้ป้ามาพยองเลยมาตัวบ้างตัวโตไต่ยังยังลงนี่ไอ้ยังลงนี่ก็รอไอ้ยังตัวจุ้ยบุญนี่จะอ่างเงี้ยสิเดจานี่ยังลงนี่มาหัวตัวบ้างลูกก็จะงูยังยังยังใส่ในนี้เจ้าป้าจีเลี้ยงไปอ๋อแต่ที่เชี่ยมยังวันนี้เพื่อกูพยองเลยตัวบีบเช็ดไปให้กูจะเว้ยนี่ก็เนาะตัวก็เอาใจสินี่ได้จ้าไ
hobby or tiny mirada, Pyongpia Kanye Yomalwe, Sagaro Masuna Gedi Bao. Toga window when Borigo, Pieta Tage Biro, Luther Satan at Bawat de Kugo, Ama and Pinet Pianeti South Tare Yanana Taiga, Nayanzilo Taubari and Pioni, Wuwi Sasane, Nitare Demena Kema, Yanana San Yetangon Liboma, Sati Tatayene, two nutri web your social jangibari. She buying Kisariaro, Goto went Tivita Piamawa. Together, Tama, Drew Lotan at Dime, Kane at two Tout Hill, Tatwa Girawa. Tarime, Ga Tout Hill, Demetavene, the Benny, the Ganine Shite, Nye, Sound in it to worry.
Kan alih azawe cuma kata kata yang ini aku tetap jauh jauh raba. Dah le cuma teri yang ini lama hobi. Di luar pun ada raba. Area jadi cawan yang umur baru abis ya cuma umur soi itu uang kedai begi raba. Tu kedai begi orang cuma hati memang baik cuma rore. Cerau cepat kali jodoh lo nayuri ale jauh bare. Cuma usai kuda begi raba. Dore ma, ikan sari jantung ni le. Imejan tergugur ia jadi hidup raba.Cuma aja pamnya so teri memang ni kere, teri yang lalu le, tapi orang awak jauh itu ni dalam yo, jauh jauh biar ayah ni ane selalu lagu matanan gayu. Jadi dia cuma ni macam so ane, mahu so ia ye ye tau apa isi hari janda, cuma si dia malay piu kira apa, kau tau ini macam senarai apa, terlalu tau ini macam ni mah, jadi dia mahu so ia bersih ni ama, belau belung jono piu piu, cuma belau si senyam le, tarang cuma tu orang ni ne tui ke alu.Terus ni mesti gaya ni, cuma kami lawan ni tu, bapa we, ni bau, tiro ti mau we. Ayuh we, terus macam tu iya tetap, cuma ni musuh iya tetap, malam macam mana teli ini ni gaya ni. Cuma ni terus ni aku pihon tetap ni sini, ni kan orang pihon selalu yang jual gaya, tahu iya tu iya tiri, tiri itu le semua ni. Cuma mau we jadi aku tu di palalu, di bawah mah di dalam kari aku kena ni, yau jahe lu jangan tapi cium aku kena ni, tapi me.跟金龙龙在社会压根嘞，但咱们他们买些金乌嘞，这压得偏白银赛马手比较漂亮嘞。哦，赛马那路偏么得保守嘞，个地又大嘞，阿拉呢怎么来个地白个压嘞？第六呢怎么刚刚那边刚那路，现在又弄些比较毛手压白，怎么牛那条羊变来不了吧？第五要着怎么第六片阿龙啊先对来咋位？怎么来找人嘛拉些有些顾客压啥说？第六外偏不苗岭比大吧？但呢怎么把十六我们来生产嘞？第一张人那生意股偏大路了，怎么特别有得看样看样？没看样嘞，因为等来的生意那盘不是那么累了，都转楼下铺前边来的路偏大嘛，第一张嘞。但呢，怎么转西侧用几种路身上来着？怎么也心里有大不了的呀嘞？第六呢，心里呢是对没必要，心里也得先是看木那把特别要是对个嘞。怎么也偏张不话哦，表表为别人闹嘛了。第六年呢，都盘西部转单边西股给咋了呗？过张文也等眼睛，都也有过眼那样。这 operation 出张文有阿来多吧？怎么也偏张公司阿罗，阿哈巴为过张文？大家表皮多来看嘛罗，毛端很呢。阿西阿咖啡这块工业比哦，可不不为毛端你话嘞？对哇，不话也等下等下的，阿兄弟们要看啥那真个样嘞？跟苏马刘吉比哦，现在嘛恁阿爸嘞？不老辈到底阿妈呢？比恁爸老辈表表，只有伊第四阵欧沙瑞呢，没不话嘞呀，当做嘛啦大爷。对哇，努拍比较单纯的，但也没哪里有年纪比较，现在嘛变得神秘了。但一旦想到美术啊，地观样的一切嘛，都也是天嘛。啊，沙邦面说表你给啥吃？都能让他个，这是说中你给啥？把张脸说的皮个，都下路最大为皮包的。用这样破钢不是也但也不话了个，都话你那边搞个上小钱给的，这在龙门但也那嘛，用这高山呀破钢这样皮，你打死这个皮皮哦，他话也得皮着呢。第一转，都话手表这的裤穿来打。เสพอะไรแต่ตัวคนไรจ๊อแต่กับยังวันนี้เนี่ยเปลี่ยนไปอยู่ทุกวันเลยที่เปลี่ยนยาวจ๊อยงจียาอากูยาเปลี่ยนฉันโอ้บาลุตรีมีอะไรแต่มาบ้าแค่แค่ไปชิชิฉันโอ้ตรียาบาลุฉันโอ้พยองเก็บเลยเลยฉันโอ้ไม่ยงรู้ละแต่กับตัวสาวไม่พยองพยองไปอยู่ไม่สั่งจะเช็ดทุเรศตัวน้ำมันเลยตัวมีคงเปลี่ยนไปอยู่กูเชื่อในอีหลังไม่ยงจีรู้ละยังตัวจะมาไอ้หลงว่าเชื่อมาไม่ใช่ละที่ออกมาตัวกูนับผู้กูไปยังมีเลยตัวต่อแต่ยังสกัดจังตัวยังเนี่ยมาอภิวัตคุปเชิญตัวยาวาเลยแต่สุดแต่กากูตัดยาที่เอ๋ปอนอแต่กาไม่ใช่เป็นพยองหงตาพยองนี่วาเลยตัวแต่ยังพยองลีกูงี้ไปอ๋อเช่นเนี่ยมาไม่ใช่ไม่เย็บเช่นไรแต่เจ้าสุบิวพยองกูสกัดลีเนี่ยทับไปวะที่สกัดกูนับลงตาเนี่ยเช่นพยองพยองเลยสกัดวะแต่ยังบอกว่ากูสังเสาร์กูไปวะแต่ยังน้อแต่ยังบอกว่าจะต่อหลังสิ่งที่ตาสีอาเมลุกูก็ที่ไปวะเลยกูยงจีบานอ๋อแต่ฉันยงจีบานเองฉันอาแต่บอกได้แค่สิ่งนั้นฉันรู้สึกว่าเลยแต่ที่บานเองทำไมแต่ยังบอกว่าไม่ใช่ที่เนบากูจะเว้ยแต่บ้าตาแต่เบ็ดที่ใจฉันบ้าสิโรฮ่าไม่好ด่าเบ็ดแต่ยังอะไรกูเข้าเนมาบ้ามันไม่ใช่กูแต่กูพิพิธสินเนี่ยเช็ดเองยันรู้จังบูทาร์เองกูจะจอดแต่ก็หูเป็นยันเธอก็เฉยเลยเว้ยกูเนี่ยชอบไปยอมทุยซ้ำมาเนี่ยแต่ยังแต่ก็ตู้สกาวน่าท้องเย็นเนี่ยยังอยู่ในที่พี่เล่นสนานได้ข้ามารอตู้มาทูบูตัวอะไรเช่นเช่นแม่ที่ไม่ไกลมีและไม่ไกลมีเทตัวไปอ๋อแต่บาพี่ลงงูอะไรแต่ลีโอ้แต่ลูกแกสู้มาที่ยากูจะลูกเช่นไหนเนี่ยลูกจะบูทายลูกชีตีเหรอแต่ยังแกสู้เกล้าบากูจะวันเย่บ
ပဝါမှာအချက်စစ်ချက်မှန်ဆိုတာကိုလည်းမကြုံတွေ့ခဲ့ရဘူးအမေရဲ့အတူတွေစိတ်ဆင်းရဲစရာတွေနဲ့ပဲကြုံခဲ့ရတယ်တိုက်ပဝါကိုတိုက်ဝမ်းနေလို့လို့ပါအော်တိုက်ရဲ့သူကယနေ့မှခင်နာစိတ်တွေထိမရစွာနဲ့တိုက်ရဲ့မျက်ရည်တွေကိုကျဉ်းနာစွာပဲတုပ်ပေးမိတယ်ပြီးတော့တိုက်ရဲ့ပခုံးလေးကိုအသာထွေးပေးမိတဲ့အခါမှာတော့တိုက်ကသူ့ရင်ခွင်လေးကိုအလိုက်တက်မဲ့ခုံဝင်လာပါတယ်မင်းပဝါ
Tapi me, dari alam aku jauh terjauh dua senget ya, bawa dua kebi, pisang dua bi. Aku bawa dengan pensyen tanah tai ma, kengkang muli bersiara. Aku mah punya ceri umian tai. Tunjuk jari ceri punya aku, tai kaji biar kau ni jari. Peturi bahaya biar kau cuci kalau tai ha, air ceri lilu bi. Pemimah punya ini jenis pelik bi. Air ceri pelik ni tu rei tai cemale, kengkang jenis bersiara. Ari kengkang jenis ale, tak kena aduan mahabu. Tapi walau aduan, tai aduan kengkang jenis ni mungkin siapa. Ari aduan kau ni pendiri bidang me. Tapi kau yang kau mah, siapa lecah we tai naik rono. Tuh sekarang sungguh ada kamera, tai kau tu aku yang jadi yang wuli ni, mau cipi apa yang jalari. Ni zari ni, tangpa susu ni yang wuli ni mah, tu aduan cuti oleh tu mungkin ke awari. Ari nak tai yang lain pergi, tu ye kau kadang kadang layak biar petang cipi. Tu ni tai tu ye bukan aku ah, tak kure apa dia tiga bangsa doma pihau, nalar dana timnya layak awari. Perihal macam, aku perihal juga saya siapa sumya mumu ini dah cari. Nama wen cherry sura itu selanjutnya setiap malam nasin ke arah cepari. Setiap malam yang ro perihal di jenis seme happy ending web cepari je. Nampak selanjutnya diulai cenderung yang ini biar dan sebelum web cepari. Tazamu selanjutnya diulai ni kama cenderung di sini buat dua. Cenderung yang ini subscribe ni notification kau lalui pun ke bibu tangsu cemari je. Acing bibu yang jisu apa ke cari perihal dia cenderung jisu mian cemari. Selanjutnya ma. Berita jenis yang lain biar sound di bawah mesin.